မင်္ဂလာရှိသောနေ့ရက်လေးဖြစ်ပါစေပရိသတ်ကြီးရေတိုင်းဆောင်လေးများဖတ်ကြမယ့် channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရရှင်။ဒီကနေ့မှာအနာဆင်ဖို့အတွက်ရွေးချယ်တင်ဆက်ပေးမယ့်တိုင်းဝတ္ထုဇာလံတစ်ပုဒ်ကတော့နယမင်းရုပ်တုဤလိုဝတ်ချက်ဆိုတဲ့တိုင်းဝတ္ထုဇာလံလေးပါရှင်။ဒီဇာလံလေးကတော့ဇာရေးဆရာတက္ကသိုလ်နေလင်းအောင်ကရေးသားထားတာပဲဖြစ်ပါရရှင်။အဲ့တော့ဘလို့စိတ်ဝင်စားဖို့ရဇာလံလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုအခုပဲနားဆင်ပေးပါအောင်နော်။နယမင်းဒေဝီကောင်းတရာကြီးမှာတော့မိန်းကလေးတဦး၏အမိဖြစ်တော်လေမိန်းကလေးတယောက်၏အမိတော့မဟုတ်ပါသို့တော်လေမိန်းကလေးတယောက်၏ပုံတံတန်းအားကြောက်စင်းဖြင့်လက်ရာမြောက်စွာထုလုပ်ထားသောရုပ်တုလေးတကူ၏အမိပင်ထိုနယမင်းတေဝီရုပ်တုလေးသည်တောင်လမ်းမခန့်ရှိကြောက်စင်းဖြင့်ပြုလုပ်ထားသောအခောင်းလေးတွင်ငြိမ်သက်စွာလဲလျောင်းလိုနေ၏တိုင်းလောကသားတို့သည်နယမင်းဒေဝီရုပ်တုလေးကိုလူချင်းတတ်မှတ်စွာဖြင့်ရယူရန်နီးမျိုးစုံဖြင့်ကြိုးစားကြတယ်။သူတို့ယူဆထားသည်ကတော့ယင်းနယမင်းဒေဝီရုပ်သည်လိုဝတ်တိုင်းချမ်းတစ်ခုခုနှင့်ပတ်သက်နေလိမ့်မည်ဟုယူဆတယ်။တစုံတစ်ယောက်ဟာဆိုရင်နယမင်းဒေဝီရုပ်တုအားပိုင်ဆိုင်ခွင့်ရရှိခဲ့ပါလျင်ထိုတစုံတစ်ယောက်သည်လူလောကမှကြောခိုင်းထွက်ခွာသွားကြရမည်။မည်သို့ဆိုစေတိုင်းလောကသားတို့သည်ယင်းနယမင်းဒေဝီအားရယူပိုင်ဆိုင်နိုင်ဖို့အစွမ်းကုန်ကြိုးစားကြပြန်လေတယ်ဤသို့ဖြင့်နယမင်းဒေဝီရုပ်တုလေးသည်ပိုင်ရှင်အစဉ်စဉ်ပြောင်းလဲသွားနိုင်တော်လဲမပြောင်းလဲပဲရှိနေ၏သို့ရာတွင်နယမင်းဒေဝီရုပ်တုလေးသည်လွန်ခဲ့သော18နှစ်မှစ၍တိုင်းလောကမှရုပ်တရက်ကွဲပြောက်သွား၏အချိန်များကြာလာသည်နှင့်အမျှတိုင်းလောကသားတို့သည်ပျောက်ဆုံးသွားသောနယမင်းဒေဝီရုပ်တုလေးအားမိစပြူလာပြီ။သို့တော်လည်းယခုတော့နယမင်းရုပ်တုလေးသည်တိုင်းလောကတွင်ရုပ်တရက်ပြောင်းလဲထွက်ပေါ်လာပြန်၏။အကာလညအချိန်လောင်ဝန်းသည်တိမ်တိုင်များကြားတွင်ပန်းကွယ်နေတဲ့ကျဲကလေးများလည်းမရှိတော့ပါအမောင်တို့သည်ဝင်းကျင်တစ်ခုလံကိုဝါမျိုးလျက်ရှိတယ်။ရေနံတကောင်ရံအချိန်ဖြစ်တဲ့အတွက်ကြောင့်ဝစိန်ကြီးရွာရှိအင်္ဂလီများအလုံးတို့သည်မီးများပိတ်၍နှစ်ချိုက်စွာအိမ်မောကြာနေကြ၏။ထူမီးရောင်ဖျားထွက်နေသောအင်္ဂလီ၏ဇက်ကူဖြူနှင့်ပြုလုပ်ထားသောပတင်းပေါတွင်လူရဲတရိတ်ထင်ဟပ်နေတယ်။ထိုလူရဲသည်လက်နက်ဖက်ကိုနောက်ပြေးလျက်အိမ်အတွင်းလှည့်ပတ်ရှောင်နေ၏။အကန်းသည်ကျဲဝန်းလာခြင်းတော့မရှိပါအမျိုးသမီးတစ်ယောက်သည်အကန်းတွင်၌လှဲ့ပတ်ရှောင်နေ၏အသက်40ကျော်ခန့်ရှိပြီးရုပ်ရည်တန်ပြန်သောအမျိုးသမီးတစ်ယောက်သူ၏မျက်နှာပေါ်မှာစိတ်လုံရှားသောဟန်မူရာတွေပေါ်လွင်နေတယ်သူမှဆိုရင်အကန်းနဲ့ခောက်တုတ်ခောက်ပြန်ရှောင်လန်းပြီးတစ်စုံတစ်ယောက်အားစောင့်မျှော်နေဟန်နဲ့တူတယ်နှစ်ပေါင်း20တောင်ကြာခဲ့ပါပေါ့လားဒေတိုရေယူလိုက်တယ်ရဲချိန်မှာတကားခောက်တန်ထွက်ပေါ်လာတော့အမျိုးသမီးမျက်နှာတစ်ချက်ဝင်းလက်သွားပြီးတော့ဝင်ခဲ့ပါတစ်ဆက်ထဲမှာပင်အခန်းထဲသို့လူငယ်တယောက်လှမ်းဝင်လာတယ်ထိုလူငယ်သည်အခန်းထဲသို့ရောက်ရှိသည်နှင့်မမီးတခင်လေးသူမ၏တန်သည်ညင်သာပြီးပျော်ပြောင်းကရိုသေလေးစားသောဟန်မူရများပေါ်လွင်နေ၏သို့တော်လေထိုလူငယ်၏ခန္ဓာကိုယ်သည်ကြာဖို့ဖြင့်ရိုက်နှက်သည့်အလားတုန်ခါသွား၏မိခင်ကတားတယောက်ဤသို့ပြုမှုဆက်ဆံသည်ဆိုလျှင်တားဖြစ်သူအဖို့အဘယ်ကဲ့သို့ရက်တည်နိုင်ပါအံ့မြင်နေသူသည်အမျိုးသမီး၏ပခုံးအားကမန်းကတန်းဖေးမှဆွဲထူလိုက်၏သူအလွန်တော်လောက်ချောက်ချသွားပြီးမမီးထပါဒီလိုမလုပ်ပါနဲ့အမျိုးသမီးသည်ဖြင်းချင်းစွာခေါင်းကိုခါရန်လိုက်၏ပြီးနောက်ကလေးထိုင်ကိုညှော်ပြကထက်မှန်ဥညွတ်လိုက်လေ၏ကျေးဇူးပြုပြီးထိုင်ပါသခင်လေးမိမိကျွန်တော်ဒီလိုမလုပ်ပါနဲ့ကျေးဇူးပြုပြီးကလေးထိုင်ပေါ်မှာထိုင်ပါသခင်လေးစားသိခဲ့တဲ့အတိတ်ကပုံမြင်တစ်ခုကိုကျွန်မပြောပြပါမယ်တဝေမျက်လုံးအစုံလိုက်ထိတ်လန့်သောဟန်မူရများပေါ်လွင်လာတယ်အတိတ်ကပုံမြင်ဟုတ်လားဘာရီပြောနေရလဲမိမိကကျွန်တော်မိမိပဲနားထောင်ပါသခင်လေးရေဘသူ့ရဲ့အတိတ်ကပုံမြင်လဲမိမိသခင်လေးရဲ့အတိတ်ကပုံမြင်ပါကျွန်တော်အဖေချူးထံမင်းမိမိလူဝါတို့ရဲ့သားချူးစစ်ဟိုပါကျွန်တော်အဖေကကျွန်တော်ကိုမွေးပေးချိန်မှာတည်ဆောင်းသွားခဲ့တယ်ဒါကြောင့်ကျွန်တော်အမေလူဝါကဒီချိန်ထိရအောင်ပြုစုဆောင်ရှောက်ခဲ့တယ်တိုင်းပညာတွေလည်းသင်ပေးခဲ့တယ်ဒါကျွန်တော်ရဲ့အတိတ်ပုံမြင်မဟုတ်လားမိမိ
ลุยว่าสุดตัวอเมียวแต่ไม่จีก้างกูพี่เนี่ยสวาคาลาอีตัวอีเมียวสาวมาไม่อีเมียเลยพี่ชาลาไปรอมาเอาบ่าวจ้าเทเดนลุยว่าจะตะกูจ้าเอเดียพี่เอ็มกูพงกุยทากี้ยาเลยตะเคียนเลี้ยบัวบ่าอเมนอจะมาลุยว่าตะเคียนเลี้ยบมีกี่ยังเอาบ่าวแบบพี่ไหนมือเล่ามาพี่ไหนมือไม่มีบ่าวพี่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็ไม่มีแบบที่เราจะเอาเลี้ยบอะไรยาละเลยจะเอาลุยแม่ตีได้สายอยู่กันเลยก็
ဘောဟုတ်ပါတယ်တခင်လေးကချူးမျိုးနယ်မဟုတ်ပါဘူးစီးအမျိုးနယ်ပါတခင်လေးရဲ့နာမည်ကတော့စီးဝေရှမ်းမှာအမှန်တကယ်တော့စီးဝေရှမ်းမှာတခင်လေးမိမိပြောတာမှန်မလားကျေးဇူးပြုပြီအခုချိန်အားစလို့မိမိလို့မခေါ်ပါနဲ့ဒီစကားကကျမနဲ့မတန်လို့ပါဒါဆိုရင်ကျွန်တော်မိဘတွေအခုပဲမှာလဲလူဝိုင်းရဲ့မျက်နှာပေါ်မှာပေါ်မပြနိုင်သောခံစားမှုများကိုတွေ့မြင်လာရသည်။သူမသည်အင်ဂျီအိတ်ထဲမှဂရီပါတတ်တာရှိတလုံးကိုထောက်ယူလိုက်။ထို့နောက်အခန်းမျက်နှာချက်ထောက်တန်းပေါ်သို့ခုံသွားကလက်ဖြင့်မျက်နှာချက်အုပ်ချုပ်ပြားကိုတစ်ချက်ပုတ်လိုက်။လက်ဖြင့်ပုတ်လိုက်တဲ့အတွက်ကျိုးပဲ့သွားသောအပေါက်ထဲသို့လက်လက်ဖြင့်နှိုက်လိုက်ရာတဝေခန္ဓာကိုယ်သည်ဇီးဝေရှမ်းရှိသို့ပြန်လည်ရောက်ရှိလိုက်။သူမ၏လက်ထဲတွင်ကြောက်စင်းဖြင့်ပြုလုပ်ထားသောတဲ့အိမ်နဲ့ဒါပါရှိလာ၏ဒီစာနဲ့ဒီဂရီပါဘူးထဲမှာရှိတဲ့ခေါင်းတလာကလေးဟာတခင်လေးရဲ့ကံကြမ္မာကိုအကောင်းဆုံးဖြစ်အောင်ပြုပြင်ပေးပါလိမ့်မယ်ဒါပေမဲ့ဒီပစ္စည်းတွေကြောင့်တခင်လေးဟာအခုချိန်ဟာစပြီးတော့အနေရနဲ့လဲကြုံတွေ့ရပါတော့မယ်တတိတာထားပါတော့စီဝေရှန်ကအလွန်အံ့ဩသွားပြီးသူသည်ဇပွဲပေါ်မှာဂရီပါဘူးကလေးကိုဖွင့်ကြည့်လိုက်၏ကြောက်စိမ့်အောင်ခေါင်းတလာလေးတစ်လုံးကိုတွေ့လိုက်ရတော့၏ကောင်းတလာလေးတွင်အလွန်လှပချောင်းမွေသောမိန်းကလေးတယောက်လဲလျောင်းနေ၏မိန်းကလေးအားကြွေတဲ့ဖြင့်ပြုလုပ်ထားပြီးအလွန်လက်ရမြောင်းလာတဲ့အတွက်တက်ရှိတင်စားမိန်းကလေးတယောက်တိတ်ဆုံးနေတကယ်တို့ရှိ၏ဒီကောင်းတလာလေးရမိန်းကလေးကချောလိုက်တာသူကဘသူလဲနယမင်းတီဝီအတန်သည်အေးစိမ်၍အနေမြင်မရှိပါရှင်းတန်သည်လွေဝါး၏အတန်မဟုတ်ပါလူတယောက်၏အတန်သာလွေဝါးမျက်နှာခွက်ကနေပြက်သွားတယ်။သူမကစီးဝေရှမ်းရီခန္ဓာကိုယ်ပေါ်မှာသွေးကြောများကိုလက်ညှိုးဖြင့်ပိတ်လိုက်၏။ထို့နောက်အိမ်အပြင်သို့ခေါင်းထွက်သွားတယ်။စီးဝေရှမ်းသည်သွေးကြောပိတ်ထားတဲ့အတွက်ပလောင်မရှက်ရလျက်အပြင်မှထွက်ပေါ်လာသည့်အတန်များကိုနားဆွဲနေရတော့၏။လွေဝါးသည်အိမ်အပြင်သို့ရောက်ရှိသွားပြီးဘာတူလဲထွက်ခဲ့ပါ။သူမ၏တန်ဆောင်းသည်နှင့်ရီမောတန်တစ်ခုထွက်ပေါ်လာတယ်။ထို့အခါဝါပင်များကြားမှလူတယောက်ထွက်ပေါ်လာတယ်။လူဝါသည်ထိုလူကိုတွေ့မြင်လာရတဲ့အတွက်ထိတ်လန့်သွားတယ်။ထိုလူ၏မျက်နှာပေါ်မှာအလွန်ကြောက်စရာကောင်းသောကြေးဝါမျက်နှာဖုံးကိုတက်ဆင်ထား၏။မျက်နှာဖုံးအောက်မှမျက်ဝန်းအဆောင်သည်ဆူရှတောက်ပါလာ၏။ခေါင်းမှာလည်းတရေအိတ်တလုံးကိုချိတ်ဆွဲထားပြီးလက်ထဲမှာတော့ခဏပေးခန့်ရှိသောဓာတ်တလက်ကိုကင်ဆောင်ထားတယ်။အော်ရှင်တောင်ရောက်လာမှကိုစကားမရှိနဲ့တချိန်ကပေးထားတဲ့ဂတိတိုင်းလောက်ပါစိတ်ချပါဒါပေမဲ့ကျမမေးစရာလေးတွေရှိနေပါသေးတယ်မေးကြားနဲ့ကိုင်းကကိုရံတော်လေးယောက်ရဲ့တိုင်းပညာတတော်ကြောင်းမဖွေရကောင်းတယ်လို့ကြားမှုတယ်ဒါကြောင့်ပေးထားတဲ့ဂတိရောဖျက်ချင်ပြီလားမဟုတ်ပါဘူးကျမရှင်တို့ရဲ့တိုင်းပညာကိုနည်းနည်းပါးပါးလေ့လာခြင်းနဲ့သဘောပါကြုံနားလေတယ်ခင်ဗျားရဲ့စံနာအားလုံးပြေဝစေရမယ်ပြောပြီးဓာတ်ကိုဝေရန်လိုက်ရာအီတို့ဖြင့်သူတို့နှစ်ဦးသည်ပြင်းပြင်းထန်ထန်တိုက်ခိုက်နေတော့၏စီးဝေရှံမလုံမရှက်ရတန်နေ၏တို့တို့လည်းသူ၏မျက်လုံးအဆောင်ကမူလှောက်ရှားလိုနေ၏ထိုမျက်လုံးဆောင်ကမူအံ့ဩခြင်းစိုးရိမ်ထိတ်လန့်ခြင်းများပေါ်လွင်နေ၏လွေဝါပြောတဲ့ကဲ့သို့ပင်အန္တရာယ်နှင့်စတင်ကြုံတွေ့နေရပြီဤသို့ဆိုရင်ကောင်းမြတ်သောကံကြမ္မာကိုကြုံတွေ့ရအောင်မည်လောမိတို့သောကောင်းမြတ်သည့်ကံကြမ္မာဖြစ်မည်နီမိတို့ဆိုစေသူမိခင်ကိုယူဆထား၏လူဝါအားတွားရကူညီလူစိတ်များဖြစ်ပေါ်လာတယ်အိမ်အပြင်ဘက်မှာတိုက်ခိုက်တံတွေကလည်းပို့၍ကျေလောင်လာ၏ရုတ်တရက်
ပတင်းတကားပေါက်ကျိုးပဲ့သွားပြီးတစ်ဆက်ထဲမှာလူတယောက်ဤခန္ဓာကိုယ်တည်းလဲပတင်းပေါက်မှာတစ်သားစာများနဲ့တူအိမ်ထဲသို့လွှင့်ဆန်လာ၏စည်းဝေရှံလမ်းကြည့်လိုက်တဲ့အခါမေမေသူအိမ်ထဲသို့လွှင့်ဆန်လာသည်မှာလွေဝါဖြစ်ကြောင်းသိလိုက်ရ၏လွေဝါဤရှင်ဝါမှာဓာတ်တန်ရာတစ်ချက်ကန့်လန့်ဖြတ်ရှိနေပြီးထိုတန်ရာမှနေရဲသောသူများစီဆင်းလုံနေ၏ထိုချိန်ကြေးဝါမျက်နှာပေါင်းတက်ဆိုင်ထားသောလူတစ်ယောက်ကအိမ်ထဲကိုဝင်လာတယ်စည်းဝေရှံထိတ်လန့်တောင်းလို့သွားတယ်သူသည်သွေးကြောပိတ်ခံထားရ၍မိတို့များခုခံတိုက်ခိုက်မည်မပြုပါငါတည်ရတော့မယ်သူရဲ့မိခင်လူဝါပင်ယခုကဲ့သို့အဖြစ်မျိုးကြောင့်ရလေသူအဖို့ဤမြထပ်ပင်ဆိုးပေလဲမည်ဒါကြောင့်သူသည်မျက်လုံးကိုဇောင်းမိတ်ထားလိုက်တော်၏သို့တော်လည်းအတန်ကြာသည်သည်တပတ်လူဤတိုက်ခိုက်လာခြင်းမရှိတဲ့အတွက်ဖြင်းချင်းစွာမျက်လုံးဖွင့်ကြည့်လိုက်တယ်ဂျီဝါယာမျက်နှာဖုံးရှင်ကစည်းဝေရှံ၏မျက်နှာကိုမကြည့်ပါစည်းဝေရှံ၏လက်ထဲမှကြောက်စင်းခေါင်းတလားလေးကိုသာစိုက်ကြည့်လို့နေ၏တဝိမျက်လုံးအစုံမှအံ့ဩခြင်းမမောတွေ့တာခြင်းများပေါ်လွင်လို့နေ၏ကြောက်စင်းခေါင်းတလားလေးကိုလမ်းယူဖို့လက်ဆန့်လိုက်စင်မှာပတင်းပေါက်အပြင်ဘက်မှာအလဲရောင်တစ်ချက်ဝင်လှည့်သွားပြီးရင်းအလဲရောင်ဝင်လှည့်သွားသည်နှင့်တပြိုင်နက်ဂျေးဝါရောင်မျက်နှာဖုံးရှင်ခန္ဓာကိုယ်တစ်ချက်တုံသွားတယ်သူသည်ပတင်းပေါက်ဘက်ကိုမျက်နှာမူ၍ဒူးထောက်ကသခင်လေးကိုကျူဆူပါတယ်ဂျူးတန်ဒီကြောက်စင်းခေါင်းတလားလေးကိုလိုချင်နေသလားထိုစကားကြောင့်ကျူးထန်ဆိုသောသူ၏ခန္ဓာကိုယ်သည်ကြာဖို့ဖြင့်ရိုက်ခံရသည်လားတုန်ခါသွား၏မဟုတ်ပါဘူးခင်ဗျာဒါဖြင့်မရပါဖြင့်လို့ယူဖို့လက်လန်းရတာလဲကျွန်တော်ကစူးစမ်းခြင်းနဲ့ဆန္ဒဖြစ်ပေါ်လာလို့ကြည့်မိတာပါခွင့်လွှတ်ပါခင်ဗျာကောင်းပြီခွင့်လွှတ်စေခြင်းမင်းရဲ့ပါအောင်ဘယ်ညာသုံးချက်စီရိုက်လိုက်ပါကျူးရန်ကမျက်နှာပေါင်းကိုဆွဲခွာကမိမိ၏ပါကို6ချက်တိတိရိုက်ချလိုက်တော့၏ထို့နောက်လက်နှစ်ဖက်ကိုဆောက်ကာကရဝပြုလိုက်ပြီးကျေးဇူးတင်ပါတယ်တခင်လေးအဲလိုပြောပြီးအခန်းထဲမှပြေးထွက်သွားတော့၏ယခုအခန်းထဲတွင်စီးဝေရှံနှင့်ပြင်းထန်စွာဒဏ်ရာရရှိသောလူဝါတို့နှစ်ယောက်သာကြံခဲ့၏ပတင်းပြင်ပန်းမှာသခင်လေးဆိုသူ၏အတန်ကထွက်ပေါ်လာ၏နားထောင်မှစီးဝေရှံငါဟာကတိပေးထားတဲ့အတိုင်းမင်းရဲ့အသက်ကိုဒီတစ်ချိန်ချမ်းသာပေးအောင်မယ်ဒါပေမဲ့မင်းတည်ဖို့ရဲ့အတွက်ကျောင်းရက်ချင်းပေးခဲ့မယ်ခင်ဗျဘာသူလဲဘာကြောင့်ကျောင်းရဲ့တည်ရမယ့်ရက်ချင်းကိုတတ်မှတ်ပေးနိုင်တာလဲဘာလဲခင်ဗျဗရာနာမင်းမို့လို့လားဒါရီမင်းသိဖို့အပူပါပဲမင်းသိထားဖို့ကနောက်နေ့ဒီလားဒီရက်ဒီလိုအချိန်မျိုးမှာမင်းဟာတည်ရမယ်ငါ့ရဲ့အမိန်ပဲကျောက်ကိုဘယ်သူကတတ်မှာလဲကျောက်ကျောက်ရှိမှာလူရိတ်တောင်မပြတဲ့လူကကျောက်ကိုတတ်မယ်လို့လားတတ်ဝင်ရင်လားဒါဆိုရင်အနည်းဆုံးခဏလောက်တော့လာရက်ပြပါသူဒေါသကြီးစွာအော်တော်လေပတင်းပေါက်မှာတောက်ပြန်တိုင်းကိုမကြားရပါဝင်းကျယ်တစ်ခုလုံးသည်ကြောက်မက်ဖွယ်ရာကောင်းလောက်အောင်တိတ်ဆိတ်သွားပါတော့၏စည်းဝေရှံပတင်းပေါက်အပြင်ဘက်မှလူထွက်ခွာသွားပြီးကိုသိလိုက်၏အချိန်များသည်တိတိပြေကုံဆောင်သွားပြီးစည်းဝေရှံ၏လက်ကလေးများသည်စတင်လှုပ်ရှားလာနိုင်ပြီထို့နောက်ခြေတော်နှစ်ချောင်းကလည်းစတင်လှုပ်ရှားလာနိုင်ပြီလှုပ်ရှားလာနိုင်သည်နှင့်တပြိုင်တည်းဒဏ်ရာပင်းပြင်းထန်ထန်ရရှိသွားသောလူဝါထံသို့ပြေးလွှားသွားတော့၏မိမိဘာမှဖြစ်ရဘူးတခင်လေးဘာမှမဖြစ်ပါဘူးကျွန်တော်ဘာမှမဖြစ်ပါဘူးမမေရယ်ဝမ်းသာလိုက်တာကျမအကူအညီတစ်ခုတောင်းလို့ရမလားကျွန်တော်ဟာမမေရယ်ကြွေးမွေးပြုစုမှုကြောင့်လူသားမြောက်ခဲ့ရတာပါအကူအညီတောင်းတယ်လို့သဘောမထားပါနဲ့ခိုင်းစာရှိတာခိုင်းပါကြီးကျေးဇူးတင်ပါတခင်လေးကျမရဲ့သားချူတော့အတော်ကလေးကိုပျက်စီးနေပါတယ်တခင်လေးကသူ့ကိုတွေးခဲ့ခွင့်လပါစည်းဝေရှံနားမလည်နိုင်အောင်ဖြစ်သွား၏သို့တော်လေဟုတ်ကဲ့ပါမေဆွဆွမ်းလူတွေကဘယ်သူတွေလဲကျွန်တော်တရားမရက်ကိုတတိကျကျဘာလို့ပြောနိုင်ရတာလဲတမလဘဝသားမှာဒါကိုဆောက်ရှောက်ပါမယ်ဒါရဲ့သူတို့ဟာသူမ၏စကားတန်းသည်တူရီတူရီသွားကနောက်ဆုံးတွင်အတန်ပြောက်သွား၏တဝေမျက်လုံးဆုံးမျက်ရည်များစေကြလာ၏မိခင်ဤတမ်းမဲ့ခန္ဓာကိုယ်ကိုဖြင်းချင်းစွာမာ၍ကတင်ပေါ်သို့ချလိုက်၏။မမေဟဲ့ကျွန်တော်လူမန်းတည်တဲ့စကလေးကဒီနေ့ဒီချိန်ထိတက်ရှင်နေခဲ့တယ်။ဒါပေမဲ့မမေရဲ့တရေရှည်ရဲ့အချိန်မှာမကူညီနိုင်ခဲ့တာခွင့်လွှတ်ပါ။ချူအောင်ကိုမတွေ့တွေ့အောင်ရှာမယ်။မမေကိုတက်သွားတဲ့လူကိုကလေးစားချိန်မယ်လို့ကျွန်တော်ကတိပေးပါရစေ။ထို့နောက်သူသည်ဖြင်းချင်းစွာထလိုက်၏။ဇ
Chào xin thả ấy nè, thả gồ khá mà chạy lại. Chà phán, chào xin phì, phí lâu thả đó, không đá la lì à, chú huy chạy lại. Chị lên huy, trú sư mẹ à đó, chào xin không đá la lì đề mà, lễ lý áo nì tổ, nè em mến trì huy lì ý mẹ nà bò mà, biểu nhận tân lì ạ xì nì ý. Thu biểu thì, quán tà chén, quán nè chén, xí lâu xa chén mẹ, bò luyện lộ nì ý. Tu, ăn ô tòa ý, ý lò gà chế đề tuyến, ý mẹ lấy à mẹ đó. Bà bú xì ái lây à, xì nè chè mà, mày yêu chì nài lâu xì à, phía lì nọ ý. Thế hợp gì? Này em ấy yêu tụi yêu tụi thì, ở lòng cứ cho mò lại ý. Mì mì bò à, mì mì gần chà mà thì, ý này em ấy đề vị lì nè, mì tụ tất xài nì à bà tân ý. Bà trẻ bà ở bên đó, yêu xì là tỏ tất khen lý sử tụ thì, mì mì nè, mì tì xà nhu mẹ, xì nì à bà tân ý. Tụ thì, tụi yên ưu cao mẹ, bù lòng vị là rõ ý. Thà cho, ở trên mẹ cổ gia trang bị sân giá và sân phía lại cho ý. Hồi dễ nè, hồi dễ nè tí. Chỉ trẻ tỏ nè được khu mà hợp bá. Thu tổ lệ, đập dị lâu xì, bà bù xì ám nhà tí. Ý nì à kà tỏ ám nhà sân trọ bỏ kì. Xí vị xe tí, mưu rế tuyển tông gia trái áo nì thành kì. Thu tông gia tuyển, tù tí, lãn chủ lãn cho bà mẹ mà chán. Bà bù xì ám nhà cổ lấy lãn xa phùy đề. Thu tổ lệ, tù. Xa phùy mà trì xì kì bá. Xe phía tỏ bì. Hồi yên này mà thoát khóa bì, chắc án này tụ tòa yàn xong phía lại đổi. Tư bố à mạng cửa mà tìa mà chê, tư tì, y tụ kì thuần đi yà ổng mì. Ở đây nghe sau là đấy khá mà, miu biến tụ yào là đấy. Thu có, ở lần thu xa đấy dòng yà đất khu cửa truy kê yà đấy. Xin dòng yà xu yên, tụ y bố à đất khu lần cửa, ở chí chê bèng lê xì kê. Miu biến xì, đồng gông lì bố này, nà gông đất khu xì. Tư tì, kê tà nà cửa bụ xong phía lại đấy. Léo mình lại đấy khá mà. Chính là cơ đoán, em yêu tâm ý, nắm ý mẹ tập bài dấu trụ cơ, thư lợi cơ quê thả tì cơ, trụ giá ý. Từ tí, thư nắm ý mẹ mẹ nà cơ tất đi thả bì, tí cha chi lại tỏ ạ khá, tấu ý mẹ lợi sơ, luôn xoa ăn ô tòa ghê giá ý. Thư nắm ý mẹ dấu trụ ý dấu tùy nè, biểu nề tì bông tà đàn đù mà, chào xin không đà la lì ạ trùy mà, nắm tâm ý tì vì ý dấu tùy nè tất đi giá lê phía nề tì cơ, trụ giá tỏ chàng bình. Sí vui xa tí. Yên nà mì mẹ yào trù gù, thù lò tì bà bù xì à gù sông sàn lại liền. Chào xì, khóng tà la thù lò tì bà bù xì à gù lè, trù yà mì mà hào bà la. Ấy lù trù mì bì rò, anh đi tù wài mà nì thai nè, xoá tù xoá tà mẹ à, sông sàn yà xây cư bò bọc là rò ý. Xí vệ xà, chì là yà, mẹ ngà lì tà u, tà đá ý là yà trù mì vệ xà nè tì gù trù yà ý. Nhà mà, xì á bà tù lè? Xí vệ xà mà, nhà mà hồi khu nì tì khu đáng chân lù bà. Chúng ta bà cử nhì bì àm lè, bèo bà. Chúng ta cử nhì nài nà cử nhì bà mè, mà cử nhì nài nè kè xà gù lọ bà mà bèo xì àm lù vù. Hù trọng mò à, nà gò nè mà xì đè, nà mì mè yào trù gù bà tù hà thù lò thà rè xù lò tì chàng lù bà. Thù xà là gì là, lòng kè nè tông nà lò trọng gà lù tì yào gà lè, xì lù bè là bì yào sông sàn tòa rè. Hù là, hù tè, xì tì cháu ở tì chè nò, tà chà nì yào tòa bì yào sông sàn tì chàng lù lò vù. Pháp xì lù lè, tì cháu đều chà mà tì chàng mù bà. Tạp xin bảo giả mạng nhà mày, đi lưu bè mạng nhà lê. Nà gấu này à bà bú xì à, chả mạng hẹp hì bè xin. Hò, kìm nhà bì à bà bú xì à, hò là. Hò tè lì, tù à bà bú xì à đi à bò, nào bì, đi nè đô vay mà xùi, tù à nè mẹ chì sâu mê, lấy à mẹ sâu mê. Sì huy xin thì, thù yà gà lì tù huynh vi sân sàn nhà rồi ý. Tù tà thá bò nại truy kê tì mẹ ngà lì gù, bà thà mạ ưu sân sân sàn ý. Thù kà, mẹ ngà lì ý em y mà. Sư yế yông phía nế tì gù tì xì là yà ý. Tư mà yì phá kia mà, tài thơ mà tì yọc phía tì yì bình, bà bù thù yà truyền lè ảnh lôn cho cha tò bà bù bình nhà xuyên tì yọc phía ý. Tư yì em yì mà, chú chê yông bình phía ý. Sư yế yông yì mì kè nè, phá kèn phía tù chú chê yông đô tì, lòng kè tò nà là kèn gà mì tì chàng chàng mà tì bè quê quà tòa chà ý. Chú chê yông tì, mấy xà à mì xì tò gù chì tì gù rè tù bèo xuyên nì thang kè bì, tư mà tì, mì kè nè phá kè quê quà tòa tòa kà ảnh lòng wà nè nè mì ý. Nào xong, mì kè nè phá kè tòa kù ở trên trên, cháu mà trù sư tòa lè, trập hà nè trập hà ảnh lòng trên mà rè trò chồng lè xò lè yà ý. Sì huy xèn thì, sư yé nhau yì phì yà kù chá tì yà rè kà xe mà gàm phì tòa mì bì. Kè mẹ bì bà rì quê tòa rò, kè mẹ bà tù nè nì đà lè. Em mì nè nì kè bà rè, kè mẹ phì nè yò thà mà trùy rò vù là. Trùy bà rè, thà bì mẹ phì bì yà, nè nào ở nguyên nè nè ảo thà bì rò, sà gà lè tây mà bì rò vù. Khi mẹ bị ạ, thì nè con ngủ bài yếu chả nè sao thả ra lê. Xí áo bạp dì lù thì lâu đoàn tí chả nhà ra lê.
ဟုတ်ပါဘူးဗျာဒီနကုန်းနဲ့ကနမိမယ်ရောက်တူလေးကလက်ရတိုင်များလုံးလို့ပါဒီနကုန်းစောက်တာရဲ့ဒီနမိမယ်ရောက်တူထားတာရဲ့လူတယောက်အတွက်အမှတ်တရထုလုပ်ထားတာလို့ဖေဖေကပြောခဲ့ပူတယ်ရှင်ခင်ဗျာဗျာဒီနကုန်းကိုစောက်တာလားရွေးချက်တစ်ခုခုတော့ရှိလိမ့်မယ်အဲ့ဒီရွေးချက်ကလေးများမတရားဘူးလားဟုတ်ပါတယ်ယောက်ျားတယောက်ကမိမတကူအတွက်ဒီနကုန်းကိုစောက်ထားတယ်လို့သိရတယ် ထားပါတော့ဗျာဒါနဲ့ခင်ဗျားရဲ့ဖေကတယောက်တူအပြင်တခြားပါတွေကိုထုလုပ်တယ်လို့ဆိုတာကိုခင်ဗျားသိသလားရှင်းဟိုကျွန်မခင်လို့ပြောပြတာရှင်သာဟိုသဘောပေါက်ဖို့ကောင်းပါတယ်ခုနကခင်ဗျားပြောခဲ့တယ်နော်လုံခဲ့တဲ့3 လောက်ကဒီเจ้าတွေကိုလူတယောက်ကမေးခဲ့ဖို့တွေဆိုတာကိုလေဟုတ်တယ်လေဘာဖြစ်လို့လဲသူလာမေးတော့ကခင်ဗျားရဲ့အမေနဲ့ဖေကွဲသွားကြပြီလားအဲ့ဒီတော့ကဘာမှမဖြစ်သေးဘူးအဲ့ဒ
ไม่ใช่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 ไม
ไอ้ลูกเนี่ยไม่อยากไปดูเลยจ้าเนี่ยไม่ได้เลยเด้อก็กูยิ่งจะคุยลาไปมาเราจ้าแม่จะมาเลยไปเลยกูยิ่งมีเลยเขมียาไปเนี่ยตอนนี้ด้วยกันไปมาละฮะที่เกี่ยวกับเรื่องพี่ผู้นายดูเลยพับเชื่อเลยพี่เบียร์ลงเกล็ดตอนนั้นเราก็สาบีว่าไปด้วยกูมาด้วยมาขานาบุเอร่าแม่เมย์พี่เบียร์พับเชื่อมาเราตีรอบุพาไปพี่เจ้าเนี่ยจะไปมากกว่า ทุกคนรู้สิเลยที่เกี่ยวกับเจ้าเนี่ยไม่ได้เลยสิมาจะมาเอากุญแจทุกดวงสิไหมตัวเราทุกคนอยากได้เลยพาไปพี่เจ้าเลยเจ้าก็เขมียาไปเนี่ยทุกคนอยากไปด่าบ้าไปก็ไม่เลยตัวเชี่ยวบ้าจังด้วยเจ้าเนี่ยเลยรู้ไหมเนาะตัวเปล่าเลยบ่เจ้าก็ในเมื่อเจ้าบูทาลุตัวเจ้าอยู่ในซาลุแล้วทุกคนเจ้าเนี่ยรู้เปล่าบ้าทำเป็นห่วงเจ้ามาเยี่ยจีเด็กกิจสัตว์คือตัวเนี่ยได้ไม่เสียชีวิตเลยรู้เปล่าเลยจ้าบ้าเลยเท่านั้นด้วย
ยังไม่ได้วิกันจวัดจีมาดอไม่งั้นเลยเธออีอเมียชวยยังเล่นเล่นตะเกียบตัวเทมายาเลยเธอเชื่อดิสิวิฉันดีจะทักเลยเชียร์ตัวชาวตัวบีสิวยังกูสั่งในไลน์ขณะจามาดอสิวยังชาวเล่นลาดีกูจุนายาเลยเนี่ยมาฮู้กี้สาวเมียเนี่ยมาฮู้ละเชื่อกูยิ่งจังเลยจะมาคุยลูกเปล่าลายาละหนูโมโซเองเนาะฉันดูกูร้องว่าจะกลับไปรับฮู้ปุ๊บมาเปล่าจะไหนกี้สาวเปล่าละติดสุราเว่ตัวมาเปล่าเลย ตัวกูยิบามีลูกเจ้าเลยทับไปไหมเชี่ยวเชี่ยวสองด้วยเจเน่เดไม่สากูมาตัวสองนี่แม่ลูกเจ้าเลยเจ้าดูคือตัวยามาละอ๋อสองนี่มาเลยสัวตัวยามาปอตัวดีตัวไม่หนามาไล่ป่าตัวรอยมาจามีตัวดีไม่สากูตัวยาวสีตัวจารอยไม่สากูเชี่ยวเลยอ๋อขันยาตัวลูกเดียวเชี่ยวเลยทัวร์ลูกดีแต่ต้องเสวยเจงกันสิบีตัวยี่เนี่ยนามา แค่เธอชอบมอบีอาศัยอย่างเอจิโกเวสเซนทารากูตุยาเร่ยามะอากูด้วยเจน่าที่ลืมเฮาล่ะเฮาไปเช่ตัวมาดีตัวนี้เอาอ่ะที่เอาเนี่ยที่เอาไม่เสียไปเลยตัวเราจานในดังอ่ะตะเคียนเลยบ้าตัวเราจานในดังอ่ะตะเคียนเลยบ้าตัวเราวันตาวันเลยตัวสิวิเชมาพี่พี่เนี่ยตีด้วยเจเน่สโลคอลาราบ้าจานในเมตาลีอ่ะกูยิ้มเลยลูกเจ้าทารีเมาล่ะเชี่ยวอากูบ้าเลยท่านเอ๋ขมยาปากเกษาเจ้าเชี่ยงกูด้วยเจเน่ละเลย เจ้าตัวเองเป็นผู้ปีนากุเลลิซาร์เลยนับปีเจ้าตีเจเน่เลยเรื่องรู้ว่าเด็กกี่สัตว์คือกุเลซื้อเนื้อเสียชิลูบ้าแค่ถามไปเปล่าตัวจะช้าตัวเรียนไม่ด้วยจังเลยฮอลลี่ไม่สากุเรียนมาลานี่ละเขมยามาแต่เอเยจีเด็กกี่สัตว์เจ้ากูเปล่าเปล่าเลยเจ้าก็ด้วยเต็มด้วยเต็งกูเส้นสายไปว่าแม่ที่รู้ว่าที่กี่สัตว์ตัวเนี้ยเป็นเด็กเส้นสายเปล่ามาเพี้ยมาหมู่บ้าตัวด้วยมาแข่งเหรอที่เจ้าเลยปลาลายไปสิโก้ยังตัวยามาปอจ้าเนี่ย
chú tôi bị bà lừa mà thà đấy. Bà biết gì nhá bà này? Biết ông cha này nào có tích khả mà cả nhà? Khi má biết suy nghĩ về tôi đấy, trả lời lưu và trả bây giờ gì? Cảm ơn bị bà, khi má đi thì bên mang cả bị đó, lấy làm mà đó, từ nay tuổi bị bố cháu chú ra bị bà mẹ. Chỉ suy trở mà này cả nhà, cái trả phi cháu nào cũng lấy kia bà. Ấy lộ cho bị thế này, cứ chỉ ý tập hạ tự, sao tòa rồi ý. Thưa nào, cứ ở hoa sĩ, trên này là cứ, lên này là nhà, cứ bao hoa cứ bày thả tỏ, cháu được gà gì cả, ở lưu ở lìa, bị tụ suy tòa rồi ý. Xíu ý xe này, sư yê yếu nụ tí, mẹ nà lì ý nào mà thật chè mà cả, lấy bà tòa rồi ý.
Lưu rẽ này, ở lâu xe lìa đó, dễ dàng là được khử cửa tùy ai đấy. Thôi là ở đây, sau đó là, chỉ mà đó, ai cả được khử cửa tùy lại ai. Thôi khá tụi giàu đó cả, cha nè mẹ ta lì cả, sẽ lại bị. Kế, mẹ suy, khi nào thì mà mẹ sang đi bà, cháu tôi bị đọc cho lại bà mẹ. Từ đó nè ư, xe thôi sẽ gặp bà này xe mà, khó lòng tài mẹ cửa cháu lại ai đấy, từ mà cả, hò, khó lòng tài cháu lại bị, ở phía xe ủ là tùy đó mẹ. Từ mà ấy sẽ gặp sang tòa tì này. ตัวเราอยู่กลางบ่มาอ่ะเปล่ามาเช่นเดียวกันที่เอาตัวที่พี่พี่ในเส้นตัวอีทุกเช่นเดียวกันแต่จูมยาพี่สวยอยู่เอาตัวที่พี่พี่จ้าละเจ็บเช่นเดียวกันด้วยอันนี้อย่าวิเศษท่าดีอ่ะเพื่อเดือดท้ายในที่เกิดจะมีอะไรอย่างนี้ตัวต่อเลยจ้าเนี่ยเมื่อไหร่เปลี่ยนเลยยาวสีลายที่เกิดมือมาด้วยยาบ้างอ่ะเพื่ออีเมื่อไหร่สาวว่าอันนี้อย่าจะคือพี่พังเออท้ายตัวที่เช่นเดียวกันมาแล้วเท่าไรที่ค่ะพี่พี่ ตัวมาเช่นเธอก็ไล่ไปพี่ชายตัวเองสิ่งที่ฉันก็เธอเพื่อมาตัวด้วยเจเนติไปพูดเป็นยาเช่นจู่เช่นอย่างพี่ตีก็ตีลายยาอีอือตัวยาละวันต่อวันเลยเขมียจ้าเนี่ยไม่ได้เลยพี่เลยไม่มาเลยว่าเด็กไอ้สัตว์คือสิ่งเหล่านั้นด้วยเจเนลุสเฮาล่ะเฮาป่าเลยเขมียอ่ะคือที่น้ามาเจ้าต้องมีอะไรเลยไปดึงมาไม่ใช่บ่าวพี่เสียสิ่งที่พี่ว่าสิ่งที่ฉันได้ไปทำมาด้วยตัวมาป่าสิ่งที่เจ้าเส้นเข้าตลาดเลยอ่ะเท่าอยู่พี่ตาไปสังเส
เจ้าเซิงอยู่กะลีก็ทุ่มมาเปียบุส่งเปียไล่ต่ออีทีลูกว่าไม่สวยเดียวก็กูยี่จังปีรอพิเศษคือปีไล่ไปเอ็นดีพิเศษอ่ะลงเกลี่ยเนี่ยป่ะเสร็จเนี่ยต้องก็เจ้าอยากจะคุยเนี่ยประเด็นเลยอู้หูกูยี่จังบัวไปเก๋เปียซ้ำอ่ะไม่เอ็นพิเศษไปมาเลยพิเศษอ่ะเราปั๊มนาดีบ่าวจะน้องไม่เสียชีวิตที่ทำไม่ปีมาตัวอยู่ปีเปียบ่าวไหมไม่เอาบ่าวไม่จะน่าเลย ชอบเป็นอ่ะต้องกังเลยใช่ก็นักกว่าอุตส่าห์ทำเรื่องสุดละแม่มาตลาดกันยังเข้าไปเลยเอ้ยนักกว่าสาวเกล้าไปเล่าจ้าไปเลยเสื้อเชนเนี่ยสกุลเนี่ยเว้นจะน่าตัวชีบาบีนักกว่าเนี่ยก็นั่นไม่แม่ยอดดูกูทุเลาทาร่าก็ไม่งั้นเลยเดียวจะต้องสูญใจอ่ะทุบไปแค่ละเสียใจเอ๋อาตาเสนาอย่าที่ยอดกูทุทาร่าละกันยังแต่เกลือเสียใจเอ๋อาตาเสนาอย่ามาเฮ้ยไม่งั้นเลยเดียวก็ต้องสูญเกลือที่ยอดกูทุบไปแค่ละพอ พี่แต่ทำมาแล้ววะอ่ะพ่อก็ไม่ใช่ไปทำยังเราสองคนก็อู้ว่าที่เราไม่ได้ไปซื้อก็ที่เราเคยบูบาตลาเก๋ทำไม่เนาะไม่เนี่ยเนี่ยเจ้าสองตีเจเนสวยไม่สวยไปเลยแต่ไปซื้ออยู่บีน่าจะกังยังใช่ไหมที่เขาเล่าแล้ววะแต่เกลือไม่เนี่ยเนี่ยเจ้าพี่เลยใช่น่าจะไม่สวยเนาะเจ้าก็สร้างในไหนมาพ่อบูเจ้าเลยจูบีอ่ะแต่ไปไม่ใช่อ่ะพ่อที่ไอ้ลูกพี่เนี่ยสวยยังไปกูเลยล่ะบีที่เนี่ยไม่มีสิบยังตัวปูเลยจ้อ สิ่งเวชันที่ทำมาไม่รอไปอุ้งเหงื่อการว่าผิวก็แค่เดี๋ยวมาทุกข์ความลากเกลียดอีสิ่งเวชันที่ไม่สามารถเรียนมาทลายได้เนี่ยเจ้าเดียร์นักกงกุฎีย่าลาเลยตัวที่ทุนนักกงเนี่ยตัวใหญ่หน้าชูบีกิสาเดียร์ลองดูคืออ่ะก่อนอีทายุเส้นสายใส่กูไม่อีถ้าจังเลยตัวที่นักกงชี้ยาตัวเสียตัวรออีนักกงเนี่ยก็เจ้าหน้าที่รำเข้าป่ะตัวต่อเลยตัวผู้ก้าวสู่อนาคตไหน สิ่งเวชันเส้นสายเป็นไอพี่ตัวรออีไอยามาโนลาเนก้าเนี่ยสิสาเชนตุยาวนี้บีตัวที่นั่นไม่แม่ยาวดูอาทิตย์ชาสวาจีนี่เลยทุนเอาไอเทมาเจ้าเซงข้างกันเลยก็เลยนายอยู่ไหนบีนักกงเนก้านั่นไม่แม่ยาวดูในเชียงเวียจีไรตัวยาวดูนักกูมาไม่งั้นเลยเดียวปองดูก็จีเวทุเลาท้าที่สุดที่กูปุ่ยจังจีตัวไม่อีตัวเวชันเนี่ยมาเลยปุ่ยเส้นเหล่าชาลามีเดมีตัวสูสีตีเนี่ยนะตะกาวยันด้วย จู่ๆอย่างนี้ถ้าดูยาดีก็ตีชาสว่าไม่มีสังเสริมอยู่ส่งเสียไล่ต่ออีเลยดีพี่นี่สอนได้แค่ไหนบีแล้วตีกางเกงแทนเจมี่ชัยยุทธ์ทอนเลยเจ้าป่าเลยไหนสิ่งเวชันดีนักกันเดี๋ยวมาเล่นทรายบีเชื่อเดียวชาวตัวไหนเธอจะมาจะในยาตัวยาวเด็กข้ามาลูลิงอาอยากแข่งกับเชนัยดัซซิลี่เชนีดีกูจุไลยาอี สิ่งเวชันเชื่อตัวสมบัติวารวิเราตัวเปลี่ยนเลยไหลอแมนดอทัวร์ลุ่มยาอ่ะตัวเจ้าอยู่ยีรอมาเข้าป่ะจู่ๆอย่างนี้มาดูยาเดมีแต่ฉันเป็นตานามยาเกิดทำไมยังไม่ใส่ลุยพี่ต่ออีสิ่งเวชันนักกงเนี่ยตัวเปลี่ยนเลยวันละแค่ไหนเธอจะมาตัวเองนำมาจะส่งเดียวกันเช็คเงินวันละที่กูตีชิลายาอีเลี้ยงอัตโตโตเลยมาเล่นในดัวป่ะ ข้าไหนท่องเจนตัวรออีทุนเอาตัวตัดที่มีมีตัวรออีมีมีจ้าตัวที่ไม่ตีป่ะ
ซีเวชัยทัดดีจูยัยจะทำกูเข้ามีตัวรอยจูยังก็สูชาอ๋อเฮลับีน่าตัวเข้ามีสุดตัวเลยทั่วตัววิญญาณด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 ีน่าตัว
တိုက်ခိုက်လာသူကိုတိချစွာကြည့်လိုက်တော့ခါမင်းကိုဟုတ်တယ်မင်းငါ့မိကိုသက်သွားတာတတိယသေးရဲ့လားဟေးမင်းသိပြီကြီးကျယ်မနေနဲ့မင်းရဲ့ထဲမှာကြောက်စိမ်းခေါင်းတလားလေးရှိနေတယ်များကာလာပတ်လုံးဒုက္ခလာလာကြီးတွေ့မယ်မှန်ပါသူ့ဤစကားဆုံးသွားတဲ့နဲ့နောက်သူလှဲကပြေးထွက်သွားတော့၏သူ့ဤဖော်များသည်လည်းသူ့နောက်မှပြေးပါလိုက်သွားတယ်တိုက်ပွဲကမပြီးသေးပါနောက်ထပ်လူများထပ်မံရောက်ရှိလာတယ်လူ၃ယောက်အပြင်းထန်ဝင်ရောက်တိုက်ခိုက်လိုက်တယ်စည်းဝေရှံကမန်ကဒန်ရှောင်းတဲနိုင်ခဲ့သည်ဖြစ်တော့လေရန်သူ၃ယောက်အနက်တယောက်ကလျက်တစ်ပြက်ဝင်ရောက်လာပြီးသူ့ဤရှင်ဝါကိုလက်ဝါးဖြင့်ရိုက်ချလိုက်သည်ကွမူရှောင်းတဲနိုင်စွမ်းမရှိတော့ပါသူ့ဤနာရဲတွင်ဇူရဲရောင်ဤထိတ်လန့်စွာအော်ဟစ်တန်ကိုကြားလိုက်ရပြီးတဲ့နောက်တတိမေသွားတော့၏နေဦးနေသည်အနောက်ဘက်သို့နှိမ်စင်းဝင်ရောက်စပြူလာလေပြီ။ဝါရွှေသောအရာများသည်ဝင်းချင်တစ်ခုလုံးကိုခြေတထားသည့်အလားလှပစေ၏။စည်းဝေရှံတရေရလာတဲ့အခါသူ့ဤရှင်မှကျူးချင်းရောင်ရက်လျက်ရှိနေသည်ကိုတွေ့ရ၏။မျက်နာပေါ်မှာအနက်ရဝင်များကိုလည်းစီးနောင်ထားတယ်။ဘလို့နေသေးလဲ။မင်းကိုရန်သူတွေရိုက်သွားတာတတိမိသွားတယ်။ကျောင်းစေးတိုက်ကျွေးခဲ့လိုက်လို့မင်းအခုလိုပြန်ပြီးတော့တတ်တာသွားတာပဲ။ကျေးဇူးတင်ပါတယ်ခင်ဗျာ။ကျောက်ကပုံမွန်လေးလေးမှကြိုက်တယ်။မင်းမှဘာပစ္စည်းပါလာတယ်။ဘာတွေကိုမေးချင်တယ်ဆိုတာပြောပြပါ။ဟုတ်ကဲ့။ကျွန်တော်စီမှာကြောက်စင်းခေါင်းတလားလေးတစ်လုံးပါလာပါတယ်။ဒီခေါင်းတလားလေးကကျွန်တော်ရဲ့ဘဝကိုသိနိုင်မယ်ဆိုလို့အခုလိုလာပြီးစုံစမ်းတာပါ။မင်းသိကြရင်တော့ကျောက်ဒီတလောက်ရှင်းပြပါမယ်။ဒီကြောက်စင်းခေါင်းတလားလေးဟာလူတယောက်ကိုကူစားပြုတယ်။ကြောက်စင်းခေါင်းတလားလေးကိုအမိပြုပြီးတော့နောက်ထပ်လူတယောက်တွေ့နိုင်သေးတယ်။ဒါဖြစ်ရင်ဒီကြောက်စင်းနဲ့ထုထားတဲ့ခေါင်းတလားကလူနှစ်ယောက်နဲ့ပတ်သက်နေတာပေါ့။ဟုတ်တယ်။ဘယ်သူနဲ့ပတ်သက်နေတာလဲ။ဒါတော့ကြုံလည်းမသိဘူးစည်းဝေရှံကအခါကိုညှို့လိုက်ပြီးအယူသေးပေးလိုက်၏မလိုပါဘူးအေးတခုတော့ရှိတယ်မင်းကိုတတိပေးထားရအောင်မဲဟုတ်ကဲ့အမေရှိပါပထမချက်ကတော့အခုချိန်အစားပြီးတော့မင်းနေနဲ့စူရဲရံကိုထပ်ပြီးတော့မဆက်သွင်းနဲ့တော့နောက်ပြီးအခုချိန်အစားပြီးကြောက်ရှိတဲ့နေရာကိုလည်းမလာပါနဲ့တော့မင်းရဲ့ကြောက်စင်ခေါင်းတလားလေးကိုပင်မထားတလဲဆိုတာအရေးမကြီးဘူးမင်းလက်ထဲမှာကြောက်စိမ်းခေါင်းတလားရှိတယ်ဆိုတဲ့တဲ့င်းဟာပြန့်နှံ့သွားရင်တော့မင်းဟာအန်ဒီရဲ့ကိုဖိတ်ခေါ်တာနဲ့အတူတူပဲစည်းဝေရှံကကြောင်အန်အန်ဖြစ်ဖြစ်နေစဉ်ကျူးချင်းရောင်တိခြာကနဲ့လဲကထူနေရမှထွက်ခွာသွားတော့၏အတန်ကြာသည့်တိုင်အောင်မလုံမရက်ငေးငါရတန်းနေမိ၏သူသည်အမတ်မတင်အိတ်ထဲမှာခေါင်းတားကလေးကိုနှိုက်ယူ၍တေချာစွာကြည့်လိုက်ရာဒုက္ခမှသူတတိမထားမိသောစာတောင်းလုံးကိုတွေ့လိုက်ရလေသည်ရင်းစာတောင်းလုံးသည်ကြောက်စင်းခေါင်းတလား၏အောက်ဖက်တွင်ထွင်း၍ရေးသားခြင်းဖြစ်ပေတော့၏ထို့ကြောက်စင်း၏အောက်တွင်ဖုနုတောင်ဟုရေးသားထားခြင်းပင်သူသည်မျက်မှောက်ကောက်၍ခေါင်းများပူလာသည့်ထိစဉ်းစားနေ၏သူ့ဘဝ၏အကြောင်းအရာသူ၏အတိတ်ကပုံမြင်များသူ့ရဲ့မိဘများသည်ဖုနုတောင်နှင့်ပတ်သက်နေပါသလားထို့သောစဉ်းစားပြီးအိတ်ထဲသို့ထည့်ဖို့တင်လိုက်စမှာအိတ်ထဲ၌တစ်စုံတစ်ခုကိုစမ်းမိတဲ့အတွက်ဆွဲထုတ်လိုက်ရာစက်ကူလေးတစ်လိမ့်သာတည်းစည်းဝေရှံအံဟောသွား၏ဘသူစာပါလဲအဲလိုတွေ့ရင်စာကိုဖတ်ကြည့်လိုက်ရာအကိုဖီဖီနဲ့မိမိကပြန်ပေါင်းမယ်လို့ကတိပေးတယ်သူကကျမကိုကြားနဲ့မင်းသားလေးနဲ့လက်ထပ်ဖို့လဲတောင်းဆိုတယ်ဖီဖီနဲ့မိမိပြန်ပေါင်းစေချင်လို့ကျမကတိပေးလိုက်မိတယ်ဒါပေမဲ့ကိုရဲ့ကျမဟာကြားနဲ့မင်းသားလေးကိုဘလောက်မုန်းတယ်လဲဆိုတာကိုအသေးဆုံးပါဒါကြောင့်ဒီစာကိုတွေ့ရတဲ့ကျမစီအမြန်ဆုံးလာပါကျမလည်းငိုနေရုံကတွေ့လို့ဘာမှမလုပ်တတ်ဘူးစူရဲရုံစီဝေရှန်သည်ထိုစာကိုဖတ်ပေးတဲ့နေသူ့ရင်ထဲ၌ဖော်ပြခြင်းကမတန်နိုင်သောဝမ်းနည်းမှုများခံစားလာရ၏စီဝေရှန်သည်စူရဲရုံပေးလိုက်သောစာကိုကန်၍ငိုင်းတွေးတွေးရက်နေမိ၏မျက်ဝန်းအစိမ်မှမျက်ရည်များကလည်းတလဲလဲစီးဆင်းလိုနေ၏ရုတ်တရက်ရီမောတိုင်ကိုကြားလိုက်ရတော့မှသူတတိဝင်လာတော့တဲ့ဟေးယောက်ျားသေးကြီးမှတယောက်ဖြစ်ပြီးစာဖတ်ပြီးတော့ဘာကြောင့်ငိုနေရတာလဲနောက်သူလှည့်ကြည့်လိုက်ရအသက်
สังอาณาเขตสุดาลุยเอลิตยาเยนิติโกจุลายาเร่ไม่อยากไปดูเลยกว่าเจ้าหน้าไม่เปลี่ยนล้วนเลยหรือเขาว่าเร่เอ๊ะที่อะไรวันต่อมาเร่งานไหนไม่ก็สิวิเชมาเขมรไหนไม่สิวิเชนสุดาเจ้าก็เอาซอจีกันติดชาราวาเราไปเขมรก็ไปพูดเป็นยาเชนจู่เชียงเอตมีกูจะตัดสินในเรื่องสุดาเลยเจ้าตีเร่ไม่รู้ตีอะไรเจ้าหน้าจะพูดกูเขมรจะพูดมาบอกจะพูดอะไรแบบเชื่อเลย เจ้าก็ตัวใหญ่จะไปเข้าใจไม่ซาตาสุดเลยเข้าใจเชื่อเชื่อว่าไม่สวยเจ้าก็เชื่อเมียน้องเมียได้เป็นยาชีพยาไม่อยากจ้าเมียอะไรสุดว่าหรอตัวไม่เปลี่ยนไม่เป็นไรวะเนี่ยเขมรมาแค่จังเปลี่ยนไม่ใช่ชิ้นไหนในกิจการเชนเจ้าก็ไม่ว่าไม่ว่าไม่กว่างานที่จะน่ากันเนี่ยเขมรเอพี่เปียอารมณ์สร้างอะไรสังทีเปลี่ยนผู้กำลังเลยไหมตัวดีเจ้าต้องจังบอกกูทันใจเลยไปตัวอีบัวจะจ้าเมียกูอธิษฐานเปลี่ยนไปอะไรจ้อย กูจะพิจารณาเกี่ยวกับในประเทศพี่เจ้าเนี่ยเนี่ยอาจจะต้องจะกับเพื่อนพี่เราไปพันในเนี่ยปัจจุบันเจ้าเส้นข้างด้านล่างฮะพากูกูทราบอยู่ทางนั้นเลยตัวไปเรื่อยๆว่าจะมีอาชีพอะไรต่อเลยทุกที่อาจจะก้าวหน้าก็มาชีเร่ในมีเมียอยู่ด้วยป้าเจ้าเจ้าเส้นข้างด้านล่างเลยมาชีเร่อยู่ด้วยเนี่ยอยู่เช่นเซนียร์อะไรนับไปทุกที่อาจจะก้าวไปเรื่อยๆเลยทุกที่อาจจะก้าวไปผู้เสียหายแต่ไม่สู้ยังยังเป็นตัวหน้าเว จ้าเนี่ยไม่น่าเลยอ่ะเอาแล้วแต่ธรรมดาที่เอาไปเฉยๆสุดาลุยได้ดีเลยจู่เชียงยองก็รอแต่แล้วแต่ธรรมดาที่เอาไปตัวตัวมีอยู่ลุยกับมองนี่เลยจ้าเนี่ยต่างกันไม่น่าเลยเนี่ยปีสามเอ็ดสุดเลยเช้าก็รอตัวลี่อยู่เส้นสายเฉยๆนี่เลยพี่แต่พ่อว่าเลยไม่จ้าวอ่ะก็จีว่าไม่ใช่สิ่งนี้เลยจงมีเราพี่ว่าพับเชื่อไม่อยากเลยสุดาพี่ไม่มีวันเลยจีว่าเช่นกางเงินเปล่าเลยตัวก็ก็จีเนี่ยจู่เชียงยองเนี่ยเป็นนักการตรีบุตรเล
ตรงนี้ก็รอที่ใช่เนี่ยจะข้ามมาไม่ถึงบุ๊กอ่ะก็จริงอ่ะจู่ๆอย่างกูจะไล่เด็กอ่ะจ้าเนี่ยไม่น่าเลยก็ไม่ถึงยาวหรอกว่ะเอาละที่รู้ละเข้าไปเดี๋ยวรอเลยดิการจะใช้กูยังไงก็ทายามาทายไปเก๋ตัวจ้าไหมเป็นกูตัวไม่รู้เลยไม่สั่งกูซีเวชมาเปลี่ยนรอเลยตัวยาวหน้าตัวก็เก่าเปล่าไล่ป่าตัวเลยเราเอง ในอุณหภูมิเสียแบบมาทรัพย์ปล่อยลาบีกว่าไม่ถูกแล้วด้วยอะไรอย่างนี้พี่เปลี่ยนอะไรอย่างเชี่ยวในอีเปลี่ยนรอเลยดีอากาศจะเกิดเป็นปองเกลือสองเจนในอีตัวเล็กปองใหญ่ตัวดีเปลี่ยนรอเลยก็เป็นจังทุกเกตุลายยาวสองในที่ก็ไม่ติดตัวเลยเปลี่ยนรอเลยมาแต่ชาจังเชี่ยวมีหูเชี่ยวจีทาร์เรตัวตัวมันไม่เชี่ยวเป็นมาจ้าว่าเชี่ยวจ้าเนี่ยไม่ได้เลยเนี่ยสุดยอดอย่างดูดีไม่สั่งกูเรียมาทั้งหลายที่ก็จุลายยาอี ตัวดีจะพาตัวเล่นลายบีเชื่อแล้วมีแม่ชอบตัวยาแต่พี่วิววิววิววิตัวลีดอีเธอเจ๊เปลี่ยนวันเลยก็เจ้าดูไม่สั่งกูเลยก็เว้นใจยาพี่บอกมาละตัวจ้าจู่เชื่ออย่างเดียวก็อภิเษกในบ้านเมย์ตัวดูเปลี่ยนอะไรด้วยตัวมันกามือโอ้บ้าไม่พี่บอกยาที่รู้มาเมื่อไหร่เจ้าดูบ้ามาส่งสารุยามาเมื่อบุที่เขาได้เลี้ยงเราเลยก็ได้ค่ะอาสมชอบกันแต่แค่ยาเลยยาซีเวชมีตัวมีมาแต่ตาเราบ้าเปลี่ยนวันเลยน่าตัวไล่ป่าตัวอี ตัวนู้ดีไปเชื่อมติอาไม่สากูเลยตัวเขวี้ยใจจู่เชื่ออย่างกับเป็นมันนี่เลยเจ้ากูเป็นยาจะมาเปลี่ยนวันเลยดีแค่นั้นก็จะใช้กูเล่าเช้าไล่ตีเนี่ยเข้ามือบอกตัวยาวสีตัวอีตัวเล่มันในนายดอเวน่ามาไล่ป่าตัวเลยทูบ้ามาทลายตีเนี่ยเส้นสันนั่นคือกูจุลายาเลยลีกาจะมีอะไรแต่ตัวยาอาการจะคือมาแต่การจะใช้หาในที่กูจุลายาเลย เปลี่ยนล้อเลยดีจะการนั่งกับเบน่าส่วนไหนอ่ะแต่ละวันมาจ่ายอะไรด้วยตัวดีจะการกับจงพงกับเลี้ยงเวลาอีทุกเช้าเจ้าตัวอาการคือกูจุลายาเลยทุกครั้งที่น้าไปด้วยจีมาต่อไปกันแล้วก็จะคือการท้าที่กูจุลายาอีทุกครั้งก็เพื่อใช้ระยะกันแล้วก็น้ากูดีเจ้าพี่ทุเลาท้าต่อยอดูนั่นดูกูจุลายาเราอีทุกเช้า เชื่อแต่เมียจ้าลายยาวีเปลี่ยนวันเลยเนี่ยสิเวชันดูดีกันแล้วก็จ้ามาเปลี่ยนตัวเช้าจีลายยาอาการด้วยตัวยาวสีลาตัวมาจ้าเนี่ยจ้ามาเมตตาเลยเป็นตัวดีข้าตัวเองจีช่วยไปพี่อยู่ที่ก้าก็เสียพลายเดย์ปีน้าพี่อยู่เรียมาในอย่างเอ็นชีจะได้ก็ท้อยู่ไปเวสันไลก้าเมื่อเสียงเวทีก็เดชันไลอีทัวร์น่ะอันนี้อย่างเวสันก็อยู่ยี่มีน่าพังพังเอาทลายเดย์ทัวร์ลูกอาจีก้าสิเวชันมีลองเสียงจู่เจ้าตัวยาวีแต่เสียเทมาบีตัวด้วยยาตัวกับ
จู่ๆอย่างเดียวมีดีเนี่ยตัวยาวเสียตัววาดนี่จานเนี่ยไม่ได้เลยก็ตัวอ่ะเต็มเสียหลายปีละมีตัวสูงสิจานเนี่ยดังมากไม่ได้เลยดิปุ๊บเปลี่ยนยาเสียจู่ๆอย่างเช่นมาเลี้ยงปีนยาก็เต็มใจเลยเปลี่ยนสูงยังกูเลยไปเจอสิยังพี่ตีสูงจริงกูมือเต็มใจหลายปีสิ่งเหวี่ยงเดียวอีตัวจะไล่ไม่ได้เลยก็เลยการเรียนมาเฉยจานเนี่ยไม่ได้เลยอ่ะได้ใครเลยยังใส่กูเปล่าเลยตัวเลยไม่มีตั้งเป็นยาเยี่ยมมามีดีนี่เนี่ยจานเนี่ยไม่
bian trai toa yi. Siwe shen ne bian loa li lo dile, an e ngay sang saan bima sa yu trai la yi. Thiru di, apa wa shi ya du, yao shi la ne ka ao du ngang zi la ya. Jaa ne me na li ka suye yong ne zika bion ni de. Jaa ne me na hi itama a gwen ni toa ta. Tami, jaa ne me na la ta gwen nang ta le kisa, tami la ka me mhau la. Hoke, tami la ka ma me. Tapi me, pimpin ne me mi bian pao ma, tami ya la ta bu song pia pa me. Ka pa li kwa. Tami mi ka, da yu tan ta ma kwa, ngā o miya, tu la ma ka yin tau ka. Di kai sa ne pa ta bi ro, tami ta wain shu wa le, ama no, mi mi ka le, pimpin bian la mao sao miyo ni da wa shi. Kao mi le, pimpin me ne bian tu si u ta me, hao bi la. Wanda lai ta pimpin ye, ke pimpin le, mi mi si u bian ta ro ma me o sa, me na ma si ta le, uwe ji go pio jilai pa ro no. Ni wao tami ye, mi mi ne tri pi ma, mi na pao gu chulai pa me. Ta ne pimpin, si wi shen su re lu yo. Tu doa bi tami, tu a, ta ma ta o pio di la pimpin. ပြောပါလေသူပါပြောတယ်လေဖေဖေပြောတော့ပြောတယ်ဒါပေမဲ့သူကသမီးကိုအပြောမရတရားနေနဲ့ယူခြင်းနဲ့ဆိုတဲ့ကြောင့်ငါ့ကိုလာပြီးတော့ခွင့်တောင်းနေကွာတိလားဒါဆိုသူ့မှာမိမရှိတယ်ပေါ့ရှိတာပေါ့တယောက်တောင်ကားစင်မှာကားမယ်ထင်တယ်ငါသမီးကိုသူ့ရဲ့မယံငယ်ဖြစ်ငါသဘောမတူနိုင်ဘူးဟုတ်နိုင်မယ်မထင်ပါဘူးဖေဖေတမီးကယုံကြည်နေတယ်ပေါ့ဟုတ်လားဟုတ်တယ်ဖေဖေဘာဖြစ်လို့သူကဒီလိုလူစားမျို
ที่มาแต่มีรู้สึกว่าเปลี่ยนแปลงกูจะยอมเนี่ยมาลองลาพูดสุดละมาถามว่าทำไมพี่ไม่หวานเลยนะพี่เบ้พี่เบ้ลาเมจ้าไม่มีสิวตัวพี่อะไรเปล่าเอาไหมสุเย่ยองดีทูตูพี่เบ้ทูนี่ยามาทักขวาตัวเราอีจู้เชี่ยยองหันสองท่าต่อจ้าหน้าเมนาดีสุเย่ยองเวดูยาวตัวดีที่แล้วจีในปีมากูเรียดูเปลี่ยนเลยเวนตัวดีเราอีสิวิชันเนပြန်လာလိတို့သည်ပန်းခွင်နေရာမှထွက်လာကြ၏သူတို့သည်အချိန်နှင့်အားလုံးကိုတုံ့တက်ဆွေးနွေးနေကြ၏စီဝေရှာမှစိတ်လုံရှားနေတဲ့အတွက်မိသူလောက်ရမိကိုမသိပဲဖြစ်လို့နေ၏ကဲဒီကိစ္စကိုဘယ်လိုလုပ်ရင်ကောင်းလဲဒီကိစ္စအတော့ကိုထင်ရှားနေတယ်ဘယ်လိုထင်ရှားတာလဲကြားနဲ့မင်းသားလေးဟာကျူချင်းရောင်ကိုတက်ပြစ်လိုက်သလားဒါမှမဟုတ်တနေရာရမှာချောင်းတော်ထားသလားအဲ့ဒီနှစ်ခုနဲ့တစ်ခုခုကတော့တိတ်ချနေပြီဒီကိစ္စမှာတစ်ခုခုမယူမသားဖြစ်နေပြီလို့ကျွန်တော်ထင်ခဲ့တယ်အခုထင်တဲ့အတိုင်းမဖြစ်နေပြီဟုတ်တယ်မင်းပြောတာမှန်တယ်ကျားနိုင်မင်းသားလေးဟာကျူချင်းရောင်ကိုတက်ပြစ်လိုက်တာဖြစ်ခြင်းဖြစ်မယ်ဒါမှမဟုတ်တနေရာရမှာချုပ်ထားပြီးတော့ကျူချင်းရောင်ဟန်ဆောင်ထားတာဖြစ်ခြင်းဖြစ်မှာပေါ့ဒါကြောင့်လေအကြောင်းတစ်ခုခုပြပြီးတော့စူရဲရောင်ရဲ့အမိနဲ့တကွဲတပြားနေထိုင်ကြတာပေါ့နောက်ပြီးသူကဘသူနဲ့မှမတွေ့ကြဘူးဆိုပြီးမျက်နှာကိုအဝင်းနဲ့အောင်အတန်ကိုလည်းခက်အက်လှုပ်ထားတယ်။ဟုတ်တယ်ငါလည်းဒီလိုပဲယူဆတယ်ကျားနိုင်မင်းသားလေးဟာစူရဲရောင်ဖေးလိုဟန်ဆောင်ပြီးစူရဲရောင်ကိုမင်းသားလေးနဲ့လက်ထပ်ယူဖို့တိုက်တွန်းတယ်။ကျားနိုင်မင်းသားလေးအနေနဲ့စူရဲရောင်ကိုဆွဲဆောင်ပြန်တယ်။ဒီတော့အချိန်ကြာလာတဲ့အခါစူရဲရောင်ကသူ့နောက်ကိုပေါက်သွားဖို့တေချာနေပြီ။ဒီလိုဟာအတော်အကြံကြီးတဲ့သူပဲ။ညံပြားတဲ့နေရာကတော့ပြောမလို့နဲ့အခုသူကစူရဲရောင်ရဲ့အမေကိုတွားတွေ့တော့မယ်။သူဘာလုပ်မလဲဆိုတာခင်ဗျားထင်တယ်လေ။ဒါတော့စိတ်ရှုံနေပြီ။ဘာကိုမှစဉ်းစားလို့မရတော့ဘူး။သူတစ်ချက်ကောက်နှစ်ချက်ပြဲလောက်တဲ့သဘောနဲ့စူရဲရောင်ရဲ့အမေကိုတက်ပြီးတော့ခင်ဗျကောင်းမပုံချလိုက်မယ်။ဖြစ်နိုင်တယ်ငါတို့ဘယ်လိုလုပ်ကြမလဲ။လောလောဆယ်စူရဲရောင်ရဲ့အမေကိုကယ်တင်ဖို့အရေးကြီးတယ်။ဟုတ်တယ်ငါတို့သူ့ကိုသွားကယ်မှာဖြစ်မယ်။သူဘယ်မှာနေလဲဆိုတာခင်ဗျသိသလား။စူရဲရောင်ပြပြထားလို့သိပါတယ်။ဒါဖြစ်အမြန်ဆုံးသွားကြရအောင်။သူတို့နှုတ်ဦးတီထိုးသူပြောပြီးတဲ့ထိုင်ရာမှထားလိုက်ကြတော့ဤ။ပြီးစူရဲရောင်မိခင်ရှိသည့်နေရာကိုအပြေးလွှားထွက်ခွာသွားကြတော့ဤ။ပြန်လွားနေစီဝေရှန်တို့သည်စူရဲရောင်၏မိခင်နေထိုင်သည့်နေရာသို့ရောက်ရှိသွားသောအခါလူသုံးယောက်ကိုတိုက်ခိုက်နေသည်ကိုတွေ့မြင်လိုက်ရ၏ဒုက္ခပါပဲတို့လာနောက်ကျသွားပြီသူသည်ပြန်လွားလိုက်ကိုထိုးထိုးပြောပြီးစူရဲရောင်ထံသို့ပြေးလွှားသွား၏အနည်းကိုရောက်တော့ခါတိမ်လုံးမှမိလောင်ကျွမ်းနေပြီသူတို့သည်အရင်နည်းသို့ပြေးသွားရာလူတစုကလက်နံပုံးဖြင့်သူတို့အားပြစ်ခတ်လိုက်၏စီဝေရှန်တို့ဝိချာရှောင်းတင်းလိုက်သူတို့သည်မြေပေါ်တွင်ဝင့်နေရမှထားလိုက်ရာထိုလူစုများသည်လက်နံပုံးများဖြင့်ဆက်၍ပြစ်ခတ်နေတယ်ထိုစင်မှပင်ကျဲလောင်စွာအောင်းရလိုက်ပြီးအတန်နှင့်တူတူတယောက်သည်ကြံတားတစ်လက်ဖြင့်ပြေးဝင်လာပြီ
สุเยี่ยงอาใจใครในจ้าตัวลุงย่ากูใจทอบีทอลูกาจ้าเนี่ยเมนตาลีบีสุเยี่ยงดีจ้าเนี่ยเมนตาลียาวสีลาดีกูจุ่มมีลายยาในจ้าอาแต่ตัวบีตัวอาจะมาไม่กูตั้งใจเองกูเลยไม่ชอบตัวเลยตัวพันบีว่าเฮ้ยไม่รู้ว่าพี่โดนดูแลยาอะไรตัวอาตัวเนี่ยยังยังไม่ชอบว่ากูดูแลยาละก็จังไม่ชอบจะสู้ว่ารอไม่รู้ยังไม่ชอบอะไรตัวเลยเบี้ยวสามาเอาสีเวชมาตัวอีสก้าจ้าลายยาตัวก็สุเยี่ยงอย่างนี้ไม่น่าจะกูลองชูแบบชูยอบเชิ
ซูเย่ยอดีกูกูกูเป็นไม่ยอมจีนันแล้วเอาจะมีตัวอีตัวว่าพี่เราดูโลกข้างยาละเลยเขมียาละละกูตัวเขมียาเอาลูกจันทร์เอาพี่เดนนี่เนี่ยจงยาละเว้จะมาเอาลูกจันทร์เนี่ยจะมาไม่เอาตั้งยาตลาดเชนเขมียาไม่เอาตั้งยาเดนไปกับบ้ามเลยตัวไม่พี่กูมาตัวไปอ่ะแต่นี่มันละมาตีเว้เชนจะเนี่ยไม่ได้เลยก็แองกูพี่ใจนายไปเฮ้จะชี้นี่เดี๋ยวมีการลาไปแล้วไม่เอาลูกจันทร์เลยลูกไม่อยากเราอุศระมาถาวร ตัวดีจะก้าวสู่ตัวดีเนี่ยเราว่าจะพัฒน์ทัวร์เราอีกเชียงว่าเลยจะพัฒน์ย้ายชาลัยจ้าอีทัวร์เราดีเป็นยอดเลยแม่ได้ใครเชิงกูข้างในอยากไปข้างหน้ากูดีน่าดูเรื่องเสียงตัวไปไม่เพียงพอตัวจ้าตัวเราอีตัวดีมีบ่มาลื้อเรื่องชาลัยไปไม่ยอมจีนในสวาเพจจ้าไหนไม่ได้กูจีนได้ไหมจะก้าวเป็นส่งอังมือจีนในตัวบ้างอพยพจากการเมืองสนุนในตัว สิ่งเหวี่ยงดีจะเตะเตะไปมาเริ่มเช็ดจีนเองเธอจะมาจ้าไหนไม่ได้ก็สิ่งเหวี่ยงอย่างอีกประการกูอัตยาป้องกันอะไรไปทุนียามาทั้งขวาตัวที่กูจุยารมาตัวตัดที่ยานาไปวันยาวใจใครบุให้เปลี่ยนลายเสมาเปลี่ยนรอยกาตัวสวยทลายเดเขมียาพาลมรู้เลยฮู้มาสุเยี่ยงป่าตัวมันจุยบุลาตัวตัวเชื่อมไปไงเอาแต่ตลอดเที่ยวนี่รอมาเอ้าลายเชื่อมไปไหมเขมียาอากูตัวไปอยู่เชื่อมไปรอยตัวเชื่อมมาละ อ่ะคือเจ้าหน้าไม่น่ากะเจ้าตัวมาด้วยไงเจ้าตัวกะจะนี่ยาเก้าอ่างตัวใหญ่เลยเผื่อตัวมาเลยจู้เชียงสิกูบอกตัวมาตีตีบุลาเขมียาเลยบ่ะคนน่ะตัวรูปย้อนสิการีก็มาจ้าบุลาตัวรูปย้อนสิการีอ่ะจู้เชียงก็ใส่ไปอยู่แต่พูดเจ้าสิเนี่ยซาเลยเฮ้ยเด้ทับไปไหมจู้เชียงไปมาชีเรศุลันทูบุลาเลิกตีมาเลยเจ้าเด้เนาะจู้เชียงก็ไม่สั่งกูมาชีเรศุลันทูบุลาเลิกตีมาเลยเจ้าเด้เนาะจู้เชียงก็ไม่สั่งกูมาชีเรศุลันทูบุลา
ไม่สากุศลยาตัวท้องดูปีตัวอะไรตัวอีตัวเดียวลุยออกมาอีจังสิ่งก็พอทุกอย่างจูซานในจารอีสิ่งเวชนี้เป็นลวดลีตัวดีไม่สากุเรตัวยาวสีตัวตัวก็อัตมาเลี้ยงสุนยาสวาทบอลนี่ดีตัวเดียวแต่ทบอลลายสิ่งตัวมาใส่มาตัวเวปีลวดตัวยาอาการอีเลวินไปทางดีจะกล่าวบอกจะบอกเพื่อนนี่ดีทุกแต่ยาดีจะกล่าวบอกว่ามาทบอลอะไรเป็นสิ่งเวชนี้เส้นสายจะมีผิวเวอาการนี่ตัวเปลี่ยนตัวอีเป็นลวดกันเลยทัดจะมาก่อนไล่ไปตัวอี อาการนี่ตัวยาวดีเนี่ยอันนี้ยาวเส้นทาตัวลุงอายาวดีแต่จูมีเพียงเท่านั้นทาตัวเพื่อจะว่าวันยันได้ใครในชาติเกิดจะมีอะไรอีทั่วผู้อุมาบุปผินยาชิ้นจูเชยอยากพิจิตรเกิดสิ่งเวชยาเฮซามีทาร์นาวตุรุตีทองดูหุ่นยาวลาบีอันนี้ยาวเส้นทาตัวลุงอายาวก็ได้ใครในใจอีอันนี้ยาวลุงยาดีสิ่งเวชเนี่ยเป็นลวดลีโดยได้ใครมุจังทายาเกิดสิ่งยากาทุนียามาพิจารณาตัวเราอี อ่ะพ่อเดี๋ยวคุณมาเสด็จตายอย่างนี้ตัวเลยตัวดีเสกุช่วยอะไรเดี๋ยวเนี่ยมาให้หน่อยด้วยมีพ่อตุเลจ่าตัวเราอีงั้นเราจะตัววิธีไหนตัวมันตีที่บ่าวทับเชี่ยไปรู้เรื่องมาเลยที่มาจะจานในเรื่องมาเชี่ยบุตรจ้าจานในเมืองตาลิวไล่หลาจานในเมืองถ้าจานที่นี้เนี่ยมีเงินสดตัวเองก็ไม่ตัวดีอ่ะพ่อเอ๋ก็จะเอาตัวเลสีทางอ่ะพี่ตัวใจ เปลี่ยนล้อเลยดิแต่ไงตัวเลยพ่อว่าไม่เข้าหมดทันวิตามันลุจิเอาแต่สาบานยาสว่าเรียนเรียนเมียนเปียนไหนอีตัวพี่เจ้าหน้าแต่งตัวอุติปีล้อตัวจ้าลอยเจ้าหน้าจังดันเจ้าหน้าจังดันดิเส้นลายสูบีบีอโลเจนุตายาพวยกันตัวในยาตะคือเป็นสิ่งเวชนี้เปลี่ยนล้อเลยดิเสียบีบีลายมาจามีแรงกุยอวาตุยาวสีตัวอีเปลี่ยนล้อเลยก็คิดมาดีมากน่าเศร้าเนียวเจ้าเสียจิตตัวบีก็คุยดังไรเอาไหม มาจามีเปลี่ยนล้อเลยเปลี่ยนในยาวชิไลไม่เสียมชิลูละชิบาร์เลยทับชี้เสียอาเปียวเลยอากูจีที่มามันในเต็มบุ้ยเลยอากูจีจ้าหน้าต่างกูไปมาตัวบุกมาเลยเดชิจินก็สามากว่าไม่เสียงเอามาด้วยเสียงมุมเผาละตัวเก่าในเปียไลตัวดีจะรีเมย์ในตัวจู้เชยอย่างกูจะแชทจีไลตัวอาจารย์มาเผาปะตัวรู้แล้วมาคันเลยเลยมันในยงตาชี้ตัวพลุลมเลยตัวทายาลุยเนตัวเสียงกูเป็นแม่ลูกเปียวมาเลย ถ้าสวยงาเสกชายมาบีงาด้วยดอกอาจารย์มาเข้าป่าวเก๋เจ้ากูต้องกินผิวบ่าวทั่วหน้านอกสลายไปเลยนะตัวที่ชาแนลเลยก็จ้องเอาตัวพี่เซนตัวเราอีตัวพวกว่าใส่กู
Tishi Ludu, Siwi Shantiao, Tubwa Satiya Gobe, Shamiyawe Pshini Yi. Tudo le, Tudi Amashwadiwa, Salewi Shafwe Ni Omi. Siwi Shanti, Tisate, Bilwa Dwaya, Shinenai Kanzani Yato, Kanzamu Miyati, Tipipi Gwebiao Dwabi, Shotwini Dwa Kangali, Nenge Zilena Yi. Adanza, Bidwa Biyena, Tudi, Tipi Tien Tikuma, Taisa Laite, Shiku, Zhao Seng Kong Li Yi Aldrin, Yi Chuen Tha Do, Nupu Dangdu Dwa Yan Dan Zano Yi, Tu Dwa Tien Di Niya Mandamya Dwa Ke Yi, Nupu Dangda Zano Yi, Tui Mimi Mati Seng Mi Ga, Biyo Ke Dwa Zika Miya Gu Le, Tati Ya La Yi, Tui Pua Gu, Zhao Seng Kong Tla Li Ma, Ti Nai Mi Hu, Biyo Ke Yi, Tha Zao, Nupu Dangdu Dwa Yan, Seng Pia Lai Dwa Yi. Siwi Shanti, Nupu Dangdu, Mi Du Dwa Yan Mi Gu Mu Mati Ba. Lanky di shalom ma, mi miyan seng zan ji ya le, mi du ga ma, nupu dang dang yi zang gu, mi miya ge ba. Du di, nao so, seng zan miya le dwe, le sho la ya yi. Nupu dang du ma twa di li, du di, su ye yong a, dati ya la mi yi. Zane mi na ga, su ye yong a, zane dang du ka twa le miu man la yi. Da zao, zane dang du, twa bu dwe, seng pia lai dwa yi. Zanai dang ni du yao si dwa di ni, du di si ma gang po ya tati miya gu zha lai ya li. Tu tati ma, su ye yong di, mi mi a, du ma yi mi gen ni pa gen gu, da do yan du ti ma yu sa dwa bi pi zao, di si lai ya zin bin. Si yi shang gu, da piya bi nai du gu, du ma yi mi ta su. Su ta di, ji a lang gu bi mi, inao si mao ke wa ga, la ta yu mi u jin ya ta ke yi. ถ้าจ้าแต่ถ้ามามีอะไรซีวิชันอ่ะเลยแหละชอบพูดว่าแต่เพียงจูซ่าจารอีซีวิชันดีจานเนี่ยต้องดูยาวสีตัวเดียวกันทุกท่านก็ดูจานเนี่ยไม่ได้เลยดีอันนี้เนี่ยยังมายาวสีแล้วตัวแต่ถ้ามามีก็เอ็กซ์จูโซเนียจานเนี่ยไม่ได้ดีซีวิชันยาวแล้วดีก็จ้าดีเดนเนี่ยอ้าวว่าตัวอีไม่อ่ะแล้วเสียชั่วลูก แต่ไม่สิ่งก็มาจะไม่มาเยาว์หลานยาเลยลูกว่างาไม่เอาแต่เช่นนี้เนี่ยจะไปกว่าเขมรู้อย่าเล่นจังจานเลยสิวิเชียนสุดตัวเว่ยจานเนี่ยไม่ได้เลยสักจังเอเบรย์แต่ยังก็ยอยเตะเตะพี่ตัวอีใช่ไหมตัวแต่ถ้ามาช่วยก็ท่านยามาทารายบีใกล้ใกล้ผู้เป็นเส้นใจจานเนี่ยไม่ได้เลยก็อารมณ์เนี่ยนี่จะว่าเขมรคือสิวิเชียนเจ้าสิวลาลาพี่เด้ถ้าจังคือเอเชียนเนี่ยตัวเนี่ยเชื่อมต่อวันสิบวันเลย เขาเดี๋ยวเขาดีอยู่ยาวหลายกาเลยจานเนี่ยไม่ได้เลยเนี่ยเชื่อเสียงสิลูกว่าเก๋สุเยี่ยงกูขอเลยสิมาประตูว่าตู้ไม่กูแต่เดี๋ยวสุดาตู้เพื่อจู้เชียงกูประตูว่าแต่พี่ผู้เจ้าสินี่เดี๋ยวสุดากูอเมียสิมาเจ้าก็เชื่อเสียงเลยพาเลยไม่อ่ะเดี๋ยวแค่พอพูดหนึ่งเจ็ดตีลูกละเขาบอกเลยเจ้ามาเป็นมือชิวเจ้าคือเจ้าเชื่อเสียงมาลูกว่าที่เกิดมาสุเยี่ยงกูแรงก็จริงๆจะเท่าไหร่ก็ยังเกิดเชื่อกูแรงก็เจ้าเลยสิ่งก
เจ้าเช่นอย่างพี่หาสังเกตได้สุดาเจ้าตีบีบีเท่าเราด้วยตัวดีแต่ถ้ามาไม่เอาไปตัวเล่นเลยบีเจ้าอย่างหลังจากนี้ไม่สวยมากกันยังเจ้าไหนไม่ได้ฮะเจ้าเช่นอย่างก็ไม่สาวกูเลยมาพันสีทากีมาเลยตัวกูแรงอ่ะเจ้าเช่นอย่างก็ยุ่งเพียบีเจ้าเช่นอย่างก็เล่นยากันเลยตัวจะพอตัวมาสู้ลูกเจ้าเช่นอย่างยังไม่เก่งกูว่าตักเลยปีรอตัวเอริพี่ตัวอาลังก็เจ้าอย่างก็มาปองชาเลยจ้าเวอีด้วยลูกเดียวก็ไม่พูดอะไรกันเอาตัวไปลูกยอง
ngay để chú chèn nhang cô cho đủ à mấy sáng cô đi à kết thúc lại bị bia khi mẹ bảo biểu chèn đi lên thu sĩ cá cửa cha nhà đó cả cha này mẹ đại mẹ nát cửa lắm chú bé chú nhỏ phía tòa ý tôi ý mẹ lo nhà tôi sẽ sẽ chăn cháu thì ấy nhà mẹ bỏ lại cho đi à tôi ý là thì tôi ý thấy tôi lấy cái này nhau chỉ tòa bị ấy nhà với thứ cửa này yoga lấy cái này biết bảo lại ý sĩ vị sẽ mẹ ta ta rồi bảo thu nhà với thứ cửa phải như là nhà sĩ vị sẽ đi cho lưu xa phá dự thả tổ ở dạo à là chỉ là giá xây mẹ mẹ ở dạo chỉ tổ lãnh đạo bọn tình yêu trên này đi cho lưu xa ngọt chỉ là bị khi mẹ tự nó bị mà lưu là cho lưu xa ấy chỉ ngọt cháu cháu này mẹ đó tự gửi đó ta chỉ xóa chỉ bị bà lì khi mẹ chơi gửi giam mù lưu là máu bảo bà thì cái sao xương lên xóa mập chèm bị tự gửi mà tê xe chân thấy lưu bà khi mẹ hồi khi mẹ lưu xuyên công nhé mẹ đi là cháu này mẹ đó thì gá thưa tự cho bị tiền này khá mà ra gửi yêu địa xoay trở lại bị cho lưu xa ngủ tay khai tổ ý cho lưu xa ngọt lì khi mẹ thì lưu là xíu hình xe thì từ nơi ưu tay khai này thì có trang huyết trên này mẹ ý thưa xe mà xe lại lưu điêu thì ở khai này tự liệt bẻ giáo sĩ lại thưa lưu tí
Tại khai này đó, cha nè mình ta này, cho lưu xa nửa nà tù giáo sĩ tòa khá mà, cho lưu xa nửa tại khai yà mà kè mang gà ra dạ là ý. Quý áo là tòa tùy cứu tì cha xoá chì là yà, ở lòng khán nhà cho mò tòa lưu liền tìa học xin ý. Hố bà, không đồng đáy tà mà, chí vị vị cơ. Khi mẹ nhắc là cử mà chưa xưa này nghe đàn của rõ khuyên lợi bà bà. Khi mẹ nó cử trì yà là hoàn tà bà đi, châu cá kì xa khu xì lưu lấy là kì đà bà. Chí vị xa thì, chí vị vị Tụi tôi lấy, mì tì nì à nà, cha bù kê tì cửa mù mà mì rò bà. Thù khá, chí huy huy gà lê, tư cửa trạch huy chì lại đề. Tụi yì mì lò sàng tì, à lòng sù xà bì rò ý xà nì tì cửa trùy à đề. Thù xè mà, cha nè mì tà lì gà. Thà nè, khè mìa bà lù kê xà chà, chà rù xì gù yào lạ yà tà lì xù rà bìo bà ô. Châu gà, lù trìa gù khó tò mù lù bà. Bà tù mìa mà lê, chí huy huy gà, chí huy xàng gù nhò bìa lại bì, tư gù khó tò mù lù bà. Trong rồi khi mẹ tập bò, cháu đi này gà rồi bà mà biểu xe em xì bà vừa. Khi mẹ gà yếu, thì cái xa biểu yà mà ăn à bà đây bà. Bà xin lưu lê bà. Thì lưu à, xu yên yếu yên bì kênh của tạ tòa đi đi khả mà. Thảo đi của cháu mất tìm, cháu tì thả ra gà, tù à, cháu lưu xin nè lưu đi áp xin nè, thì đó tù của cháu khó tòa mê, chà bê. Ấy lưu biểu bì tìm nè, lìa đẹp bà, xí vệ xe là cao vệ của phán sâu lại bì ê khen nè mà xoay khó tòa rồi. Khi mẹ khó mà tòa nè, mẹ nó lì thay thay bà bà, hàn trả lại tòa ở tàn gửi trả lại dạy, tù đà truyền, chí vị vị gà, chí vị xe là cửa xoay gà, ở trò trang vị vị nè à tù bì, cháu sĩ tòa lì đó ý. Chí vị vị tì, chí vị xe là cửa xoay gà, chí lãn tàu tàu bì, bí tòa yà, ở trang vị vị dạo tòa mà, chí lãn cửa dạy trả lại trẻ. Thưa nào trẻ mứ, chí vị vị gà, tư cửa phán xoay thả tòa lại cửa rửa bì lại bì. Tù gà, lần đá bà cửa xoay gà, ở cửa lửa cửa nhì ra, chí sư trả mà đẹp bà. Mấy người chỉ sử dụng mọi người khăn chẳng lưu khó khăn làm hậu bà vừa. Thật sự, bà phía lưu kê lại ra lê. Hố nhìn nào ngạc bí thả lê kê thị trái sử dụng, mấy người tập vụ ở trên đến nơi lao trả mà tì đê. Thật bí mấy ở lại gắn xuống mà tì bê, châu rủ không đồn gái toa ngài ra cụ, trách khai khai đề trọa châu gá sân mà bụ mấy người khó là ghê đà bà. Giờ khu mà, tư ná lê lại tì, chí vui vui sử dụng lưu mà, mì mì ý em mì lùi quá cử, chú yàn thử phê trách khai sinh chánh gá, và trên bào yếp dành bà mà, sử gá bió nê tù phía tì cụ, tà tì ra lại mì ý. Thả giả khi mẹ tàn của cháu gá cháu bú bà này lưu thêm ghê ra. Kế, ngài biểu là ná lê bì màu là. Khi mẹ hả cháu của tàn mà lưu hậu là. Mấy ở khu xe xe mà tàn xin tì bù, thả giả lê, mấy ở khu lưu khó thốc là ghê ra bò, kê ghê ra bò. Thì lưu xuân chế sư tàn mà lê. Sẽ khám bà mẹ lê, mấy ai thế hả cháu xe không thật là hả, cháu nè bà lưu bắt tạ tàn lê sù ra mà tì à tì lưu gà rộ. Thả cháu, bì đó, cháu yà mùi xa mê lùi hóa gà lê, thì không thật là ổng chào xong hả, thêm nên thả bà lưu mạng kê lê, thả giả mà bí này nào quán nè bà lê. Chí vị vị đó ta trở lại, từ từ xí vị sáng của sư xa xa chí lại bì. Mấy ngọc ngào ạ khả nà là. Ả khả chân lúc đồng hậu bảo, tại vì mẹ thì kê xa nè bà tạ bì, cháu gửi bảo dài nó cháu gà chân chân bì, bì tên mà bì tên. Xin xa yà mà bò, nếu mùi nó cháu tạ hạ tì khả mẹn bì bù. Ngá lẹ mẹ đánh tạ sang nguyên nhà đà bà, mẹ nà bảo dài nó thì kê xa nè bà tạ bì, ngá lẹ bảo mâm tì hạ tì bù. Thà nè, khem nhà, cháu gửi mà hạ yàn thù đi lưu sát xa nhà tà lạp nhà. Mẹ mà bì mì xì bì mẹ, mẹ yè phê chá, cháu yè phá kê yà, bà tạ mà xoam xì kê yà xà rì. Hơ là, khi mẹ phía bà tù lê, mẹ bà xa bà thả lại xa. Khi mẹ cháu gửi gửi nhì gà lưu lý giá nì à bà, khi mẹ ở cháu lưu mà thêm ưu. Phá lê, mẹ ở ngọt đáy khai chân nè tà bò là. Từ tí, xì gà xong tòa tì nè, xe tù chít tà lan tù bì, xí vệ xa bà gù yai chà lại ý. Xí vệ xa tì, lân hòa tì mà khả nàng đò bà, đó gù xoay thờ bì đò, cho hôn đù đáy khai đò ý. Tăng quả tông quả địa địa đại khai khí, tuy tăng quả nhà đi, á mà bị sĩ địa hữu, cứ dòng gì thấy, từ đó lấy. Từ nế, á nè mà nè, tăng quả tông quả địa địa đại khai đó lấy, sĩ vị sĩ anh chị xa cổ bê, mà thi này mà, thi dòng lấy mà tài này mà, tự nhiên thay đoạ ý. Chí vị vị gà, tư gồ sai dị bê, kế, phá phía lúc mà tài bê dàn đi à lê. Châu yà ra gà, tích thật à nó, kê mẹ, chà chà phát ra này mà là. Mế nè nè, châu gù lật tập phép phép dàn kê, mế nhàn thức gù ý tòa mềm hậu là. Châu gà hiểu chá bia, lần này mà xì lưu gù. Chá nè, phê đó mà nài mà chè mù. Mẹ yên tay bia nha, lưu bà tì đê. Chá bì mẹ yên xì thà rò yu tà mù mẹ bà rè. Ý, đá chàng lê châu nì nè, mẹ bò mẹ yên sạch chè nà bò. Sì gà xông tòa tì nè, lì yà đẹp bia, xì vệ xà yi tùy chà gù bày lạ ý. Thù nà, xì vệ xà yi thè mà, châu xanh không tà la lì gù nà yu lạ ý. Mì tù mẹ mẹ tà nài nò bè, chì vệ vệ lạ thè tù, châu xanh không tà la lì bà tòa tì gù, châu yi chì nè mẹ ý. Chí vị vị thì tự hòa đàn cha sai chí lại. Mẹ nào bỏ mà lê, thư cha thì em mù yà mẹ bỏ luyện nê thì cứ truy hạ ý. Thì mà chí vị xì, mẹ ưu ngà mà mô mạ bự, tại vì mẹ nữ ngà rùi lưu chí xì mà, thì mẹ xí này nè dàn chú ý xì nì đẹp trọng.
Di lu melo eh, apa sih dia cini masih deh. Tahu mai yang cici cene. Tuh di, air lu piye ya ma, ada mian cewen lari. Siwe sih ma, mimi ipar deh, yang tu ane pih demiu, kaitan sih ane pih depo, sesan itu cewe wego, mido nala ya mimi mati web cene ini. Terus ma, cewe wedi jauh sen kau dah lari ko, siwe sih eh teh tu yang teh belai. Tuna, tu tu jago yang leh pun belai bi, tu ni ya ma leh mian sa, di luar gue piak tua lido ini. สิ่งเวชนี้อาจารย์จะชอบไม่ต่อกันพี่ร้านนี้ต่อเชิดอันตรายกูจะลายยาเลยจ้ะตัวดีอันนี้เชิดเป็นจะเป็นนาดูหัวยาปังกวนลายปีดอเชิดอันลายยาตัวชาวจีไรเดมาจ้าวะอ่ะพ่อจู่ตัวบังคับมาจู่ไม่งั้นเลยจะเอาท่านนาดีกูเลยจู่ยาเลยสิ่งเวชงาอ่ะพ่ออีบังคับมาจู่ท่านนาดอไม่งั้นเลยอาจีไรยาเชิดไม่งั้นเลยมาสุเยี่ยงพี่นาดีกูจู่ลายยาอีไม่มีอะไรต่อเมียงกวนจ้า สิ่งเวชอันอาตมีถ้าดูอันอันนี้สิอ่ะพ่ออีนับว่าวัดยังแค่กว่าด้วยลูกเดียวพี่ไล่ลาดีกูจุยัยเธอรู้มาจานนั้นจานนั้นมาด้วยสิ่งแก่ยาต่อเชื่อลูกเชียงเป็นพี่เช่นนี้ก็จะอาจจะยังพี่เชื่อลูกเชียงดีตัวเสียอีกคนนี้พี่จานนั้นไม่น่าจะมาสุเยี่ยงอ่ะลูกอยู่ลาดเป็นพี่มีกูต้องแต่ไม่ถ้าจะบางคนเนี่ยมาเชื่อที่อัตราบีเชื่อลูกเชียงก็จะพี่อุตส่าห์ได้ขนาดนี้ ฮะไม่เอาอะไรไปสุเยี่ยงด้วยไม่เอาไรฉันเลยนะคือเราไม่อยากมีเตจันเลยเว้นดูร้านสุดหรอกแกเตี๋ยวตาเปลี่ยนไปหรอสิเวชันดีอังกูเต็มใจสัวใจวิเตเต้แม่แม่พี่ชั่วลูกเชียงกูได้ใครละอีสิเวชันดีแตงกวาเสกวาจอมยาตัวจันได้ใครละตอนเลยชั่วลูกเชียงอ่ะอันนี้ไงที่ใครไม่เจอมาชีบ้าตัวดีมีตัวยามาแต่ตาดีสังด้วยและเธอมาจ้าพี่ชั่วลูกเชียงอีจังหวะตัวเปล่าอีชั่วลูกเชียงไม่มีอะไรแม่พี่ตัวเลยด้วยกำแมงกันช่างเดินไล่ตัวเลยจ้าด
ตัววันต่อไปดอเจมอนเบงโกทอยู่บีจีเวเวอปอเอ็นจีอาชลายา
จีวีวีจะด้วยงานเองจีมาเมื่อไรมีวิสัยทัศน์ที่เองจีพี่เนี่ยดีกว่าด้วยนายรู้เฮ้ยแม่นาจีนี่แม่ตัวเลยตัวดีเที่ยงตอนเราตัวเราเองใส่เท่มาเลยแต่เดียพี่ลาบีรอตัวอีกกำบอมากำจีกูพี่ลาบีจีลาไม่ได้ฮอบยาฮอบไปเลยจีวีวีมาอยากจ่ายให้สองท่าต่อเมื่อไรจะยาวไปตัวดีเห็นจะเท่ คงลาบีเชื่อไม่กันมีแล้วไม่กันมีพี่ตัวเองตัวเลยจีวีวีไม่น่าจะคุยแล้วมาตัวยามยาเปล่าเกลือตัวบีผิวแบบผิวยาพี่ลาดีกูจุ่มเนยยาดีเอเกยวิตาเอเชมีกูตาเจมิชิลีจีวีวีอัตตาอันเนียมาสวยงามพี่ลาในเดียวยิ่งสามีทูเจมองเพียงเพียตัวเองกูลองบอกตัวพี่ไปลายจอยเอสวันทัดดีเจมองเพียงลีบาบีอัตตาชูดามยามาเลยจะพี่พี่เปล่าเลยกำมาลายสิเวชังก์ วันต่อไปน้าจ๋าอาจารย์จาราตัวก้าจีวีวีตรียาลัยสิเวชังก้าวันต่ออาญาพี่พี่มาบุกหาเปลี่ยนลายเสมาตัวอีเลวาจะพอดีสิเวชัยปาเปียนมาตัวยาวสีตัวรอยเขมียาปาเปียนเลยเจ้าอย่าเบาอย่าอะไรจีวีวีดีสก้ามาเปียวเวอันนี้ชีเอ็นจีเอปอาเกาอยู่วุ้นเซนไลปีน้าสังเกตามีก็สูสีไลปีสนิทจะจับยังเลยสีไลเดย์เขมียาเมื่อไรพี่นี่แม่เจ้ามาตีด่าแม่ไหม นาบีอาจจะมีมะกุยเขมียาตีมาสั่งเลยอะคุณเลิกกูเลยยาละเจ้ากูเทนเลยเขมียามาตัวมาเปล่าจะมาหน้าเลยบ่เลยอะคุณเกี่ยวสามะเชื่อมาป้าพี่มามชิบุอะคุณเลิกใส่เลยมาบ่เริ่มมีอะไรก็ขึ้นเลยป้าเกี่ยวสามะชิบ่เอาเปล่าเจ้าขึ้นเลยในมาเลยอืมอะจะขับป้าละกูจะมาป้าเอาเสื้อลงยามาเลยอะแม่เจ้ายามไม่สวยเชื่อมีเมจิเขมีเนี่ยใส่ป้าละมีเลยเชื่ออยู่ตาพี่เอาแม่ได้ใส่เท้าดูยามยานอเลยเชื่อปูบีอยู่ลิซามีเลยทับไปไหม ตัวมาตีพี่อ้อยแม่นาจะกูลองจีกูวันนี้ที่เอเยี่ยมยาปล่อยเชื่อมีวันนี้จะมามีวารู้ว่าไม่ได้แค่จ้าวเชียนอยู่อจีเจชี้แก่จ้าเลยที่ด้วยจ้าวเลยจะมาเชี่ยวไปเล่าไปเข่งเก่งไปอะไรจ้าวเองกูรู้จะมาเนี้ยไปรู้ไม่อยากบูเช่เจ้าก็เตี้ยมาเจ้าจะตัวมาเข้าป่าวกูมีพาริไปรู้ยันอยู่ชี้แก่เลยกูว่าจู่หลอนด่าละกูว่าแข็งยาด่าละกูบอกกับไปรู้เลยทาริกูป้ามาไม่ตีอะไรไปไหมเจ้าก็ไม่ตีเจนที่ป้าวพี่จ้าจะมาเลยป้าม
ฮัลโหลท่านสุวินเจ้าผิวขมยาตีมาบ่เจ้าผิวไปดูแลสุราเจ้าพยาบาลละเชื่อผิวไปดูแลสุราจะมาเลยมาตีบุเอร่าขัดตาบ่อากูขมยาบาลเราเชิญเลยจะมาเอาไปอะไรเดี๋ยวจ้าวันที่ยาการอชิ่งอุตตะผู้ไปเชื่อจะมาไม่ได้จ้าวบ่จะมาเอ๋จ้าวันมาจีบบ่เราจะมาเอาแต่ไม่สุวินเลยจะมาแต่ตีแค่นอไปตัวมาตีไอ้เลือดเปลี่ยนแม่นาดคือเรามาตีจีลีนันดีดีเอเยี่ยมยาปอลายเชียงกูยังจริงต้องแก้ไม่สุวินไปร้องมาส่งนอมาไม่เข้าผู้ แกจะมาตัวเอาไหมมาตีตีเนาะจะนี่นี่ส่งจากที่รับบ่จีวีวีจีวีเชียดีอาจารย์จะลองสอบพี่แล้วก็ไล่ตัวเลยจีวีวีก็ยังเลยมาจีรอบ้างเอเป้จำไม่มาตีตัวเองจะได้ไหนพอพี่รู้ไม่ยากต่อคันซามูกุไล่ไล่ไล่คันซาลายยัยตัวดีเสียเปียสอบพี่มีบ่ตัวท่านซาลายไม่ถือเส้นอากูเอต้าแต่ถือท่าบ่ลาดีกูจะลายยัย แล้วก็ที่คือหลังกูยังยูสุเรียก็พิเศษนี่บ้างล่ะสิเวชจ้ะเจ้าที่ยังเห็นไทยตัวบีอาจารย์ลายาสิโตและจีมิลายาเอพชูยาวิสังกูวิสันทาตัวลุติยาและชาวลาติกูตัวใหญ่ก็มองหน้าเอพชูพูดตัวเสบียงเลยลีเดตัวมีบ้านนี่เลยทว่าลุยมีนากูมีเงินดูลายาตัวเลยเอพเอาเดียวพี่ตีกูมือสิเวชจ้ะตีลายาอี เอพ่อเอ๋ยกูพอเป็นยามะและพี่เขาลาอ่างกังอีสิเวชจ้ะตีลายาอี ตัวนี้ก็เลยชิดอ่ะสบายตะกูน่ะเอพ่อเจ้าเสตุยังโทนี่ตีกูดูยาเลยทั่วพ่อว่าตีชาวสวนจีไรเดียกมาตัวเอ็นามาตัวกูจะได้ปีรอดต่อเอพ่อพี่นี่ตีอยู่ตัวแม่มีไรเดอเอพ่อเนี่ยเสตุยังเชื่อใจโทนี่ตัวมาอาจารย์ลิซจะจ้องการเสตุยังตัวที่เสตุยังบอกกูว่าอายุสิบสามสิบเอ็ดช่วยเลี้ยงกษัตริย์ในใจเลยปีมาจีนี่ตัวเดียวก็สิเวชันสิเวชันในตีกูดูยาเลยจ้ะที่พูดอยู่ เสบียงยูเลิกข้าจ่าเลยตัวจะไปไหนตัวช่วยดังกะลีจะต้องสูบีเดียบยาถ้าจังตัวนายทุนีจ่าละถ้าพี่เมย์เสบียงเนี่ยลุยตาที่เอาไปเดียวเชียงตัวเลยตัวเราไปร้องมาไม่เชื่อมือตัวเนี่ยใจเนี่ยลุยก็ตัวเรามาไม่จอดไปกู
เฮ้าล่ะตัวที่รู้ว่ามีเรื่องยาวหลายแต่ละเจ้าอยากแค่ตาไปตัวลาเจนได้กาลาเลยแต่การลีจ้าเราเลยแต่ลาในลาเปียงนี่แทบจะไม่ยอมวาตนาไปเว้นทุกจีบาลาช่วยเราจะต้องรู้ยายมันได้บุญยาและก็ยังได้ชีวิตรู้จะนับบุญยาทำไปไม่ยามแม่ตีเราเลยเว้นทุกจ้าเราบุค่ะเพื่อสู้ดูเลยช่วยหน่อยยังบอกสิเวียงอ่ะทำไมซาตาไปตัวกันเพื่อเอาไอ้เสตุยังวันกูจะส่งที่ยามยามชีเราบ้างลาเอาเสียงเปียงจ้าตัวลืมยาดีช่วยน้องสาวตัวใจ เฮ้ยแต่ไงไม่อ่ะเสตุยังก็จะรักวัฒนธรรมป่าวละวัฒนธรรมป่าวอะไรเปล่าทับเสียงลาลีจะไว้เล่าลาทุบลาไม่ใช่ผู้ดูเลยจะนอนตัวเสียงลิชิตีเลยพามีจะเล่าตอนยี่จีนี่ยาลาเลยจะไว้จะลิสุรามีอาสาเลยเลยทุบพ่อกะเจนเจนใจโดนนี่เด็ดวะสิเวียนเดียมันยังตายไปเพื่อวิสัยเสตุชาวตัวอีเก๋ไม่อ่ะยังชีวะเสตุยังก็สาบีร้ายเนาะอันนี้ก็กันยาเล็กกว่าตู้ช่วยไล่ตัวกะเพื่อวิสัยมันก็ยังเจนี่ ป้าดีเลยช่วยมาตัวมาบ่ตู่ไหนเอาตะคุกช่วยไล่เดอพ่อเอ๋ก็ตื่นเกือบจะเวจีกาตะกั้วก็ช่วยไล่พ่อชิมอะไรเปย์ยังไม่เลิกว่าพ่อช่างตัวบีบีตะกั้วเทนี่ช่างตัวเจมพีก้าวไหนเจ้าเสตุยังทุกข์กันจะมีอะคือจะมาไปช่างหน่อยจะนอนตัวลุ่มห้าวเปล่าป้าตื่นเลยตัวลุ่มว่าป้าไม่พิจิช่างหน้าช่างหน้าบ้าไป อ่ะพ่อก็ตื่นเช้ามาชาตาต่อช่วยร้องเกลี้ยกูซีเวชัยเชิดตัวจังบุลายไปเย็นเอาซาตาวใส่เนี่ยมาทักขวาตัวเราอีป้าอ่ะพ่อมาใส่เปลี่ยนแบบตัวยาวเชิดตัวอีตัวช่วยร้องเกลี้ยกูไอเทตัวเทลายไปอ่ะพ่อน่าตัวกำลังกระจายปีไหลตัวลีเราอีอีตัวพี่ยูเปลี่ยนชีลูตัวกินวิตอนนี้ตัวยาวเชิดแล้วมาอ่ะพ่อก็ตัวอีเชิดแล้วยังกูยัดจานลายไปน่าตัวเลยไหล ไม่อ่ะช่วยดังกะลีเล่นายยาลายปีปั๊บเชื่อเจ้าหน้ากูแทบไปอยู่ไล่ลายยาลายเน่เนี่ยรู้เทนุลาเมาเบาปั๊บว่าอย่าช่วยดังกะลีกูเปลี่ยนไปมาลูกบาปยาปั๊บเชื่อเปลี่ยนไปยามาเลยจะนอนรู้เสตุยังกะจ้าจ้าราวะแล้วก็จ้าจ้ารามาเผาไปปั๊บว่าอย่าช่วยกูมาลูเจมูเท่ากับไว้ไม่อ่ะช่วยมาลูเจงานนี้เนี่ยจะคือไปยามาใส่จีเนียมากว่าแกเพียวซะไม่เบาลูเจนุเลยจะคือกูรอดไล่ขยามาเนาะก้ามาอีกยาปั๊บไปจะหนาวไปวะจะนอนไล่ขยาม
ตัวดีอาจารย์จะเส้นซาบีมาจะจำได้คือกูจะได้ยาตัวบีไม่อยู่งาแตงกวาจะกวาดเต็มไปไหมกว่าเป็นไงเลยในนอมันในบ่าวเนาะโอเคจีสุดจะมาเลยอะคือง่าไม่อยู่เต็มไปไหมแตงกวาก็เจ้าเลวว่าเลยก่อนเลยเมื่อติดชาติทาวาอะพ่อใจกว่ามาเลวว่าในพายกูอับยางเลยเร็วในตัวจังเลวว่าแตงกูอันมีปีชาติมาไล่ไปอะพ่อก็ในใจดีๆยาตาไล่ปีเดียวเนาะเมื่อตะโพบ่าวไปเนาะโอเคตะโพบ่าวไปเลยเมื่อที่แตงกวากูไปลุยยาเมื่อตะเลกว่า แม่ได้เจ้าใหญ่เนาะทุ่งชาวมูชีบุลูยูซาเลยแม่อยากด้วยเจ้าหนูดีนะกูที่แตงกวาทุ่งชาวใจกูเป็นเมียด้วยไหนบ้างเลยแม่อยากง่ายแตงกวากูอยู่แตงกวาเลยเท่เนี่ยตะเกียงกระซ้าจีบะกระซ้าได้ข่าวมาที่แตงกวาอยากรู้ว่าจะดีกูเมียตีลาเมย์แน่ๆเลยแตงกวาดีเบย์เป็นแล้วว่ากูอับปูน่าแล้วว่ากูเออับปูอีสก้าส่งตัวตีเนี่ยซีเวชันเลยอับปูอุปยาตาดอแตงกวากูลิจินจีไลเก๋ไม่ดีต่อยมหัลลา โอเคจนนั้นเลยบ่าวอ่ะบ่าวจะซื้อยาให้เจมาเลยพี่แกเอาไหมงาเหรอแตงกวาบีบีแตงกวาทำยาล้างสลายจูซาบัวไม่เห็นจะเอาไหมไอ้หลบจอบีเดนเนชากันเนี่ยเลยก็ทุนยามาทวีตัวลีดอีตัวดีทุนเซนต์ต่ออภูบยากเวตัวตีดีจีเนมีเบียนาเชิดตัวสลายชาวไลอีเช่นดีล้วนส่วนแต่โมชีซีเวชันดีนึกผู้ต่างตัวตัวยังส่งพี่ลายดอี นึกผู้ต่างไปมาชีดีกูเสียพูดสงสารเกตต่อเลยเต้าที่ยังกามาอภิมภีในบ้านเต้าที่เจ้าหน้าต่างหัวตัวยาวไปเปลี่ยนล้อเลยเทมาอากุญย์ตาวยันจุ้ยมีลายจ่อยเจ้าหน้าต่างนายเปลี่ยนล้อเลยสักแค่ตัวมีตัววิญญาณมันตีแบบเช่นนี้เธอจะมากูจีก็แต่งจ้าลายยาเปลี่ยนล้อเลยตีตัวสีตัวเปลี่ยนล้อเลยตีกูจุ้ยลายยาอีกูจีแต่เด็กก็ไม่อยากเอาไหมพี่ไม่รู้แต่เด็กก็เลยแต่เด็กก็อะไร เพราะว่าจู่เชียวแต่ยังรีบเจ้าตัวบีพี่ฮัลโหลที่ตัดสินใจอยากวันตาเสียไปกว่าอากูที่อ๋อสุเอะก็ด้วยเจนี่เลยพี่ฮะเข้าละอากูตัวไปมาเลยอากูเราตื่นมาชีรอว์เจนน้องว่าเราที่กูลาดีอากูเราเปลี่ยนตัวบีฮะเท่ากับว่าไปกว่าท่านเอ๋งานนี้เป็นแต่บีรอตัวพ่อเจ้าตัวตีเลยเจ้ากูรอพ่อมาไม่เจอบูพี่ทำไปไหมเจ้าแค่ไม่อยากตลาดรอสุเอะยังก็ตัวพี่เนี่ยเป็นแต่บีอากูจีบอกมาไม่แม่ยาตัวบังยาเลยเจ้าดูจำหมดได้ใจอ่ะง
เมย์จู้เจียงก็เปลี่ยนไปงาสุเยี่ยงนั่งกูไล่ตัวเลยลูกน้องทุกคนก็จีวีวีสุดเลยเมย์ก็เลยดูยังชาบีจ้าวะงาในเนี่ยเจ้าเจ้าตัวไม่ดูในมาบุลูโอเคกูใครในกิจสาวจะนอนอารมณ์ดาวิชูบาร์เลยจีสุว่าไปกว่างาตัวรอเมย์กูจีอาเปิดตัวมาเลยสุเยี่ยงสิโก้สิเวชันสิเวชาวตัวอีตัวที่มาจามีเช่นอันมีรอดูยังสิลาอี ประเวณเจนคือเรามาแม่มองในบีน่าจะกางเต็นท์ดูยาวสีลายทุดีจะน่ารักได้คนในยามีนี้กูยาวสีไหนบุตรแม่มีกบาดเช่าตัวเก๋แค่จีจ้ากบาดเช่าตัวมียามยาแดนสีเล่นเล่นในอีทุ่มียามยาดีมีกบาดด้วยใส่แก่ทาตัวลีมยาบ่มาทับบ่ลาตัวมียามยาบีทุดีลีบานเชนุทามาเขวดามีจะน่ารักไอเสียอาจารย์บ่ลายที่มาไม่สวยเจ้าเคยด้วยแล้วมาลาลูกว่าไอหลานจะน่ารักไอคนผิวหวานหรือจ้ามามาเลย ชาวบ้านเปล่าลีบอได้เขียนว่าจีสุจะมาเลยลีตมาดีลีตรวจตัวแลนด์วีเปล่าไรยังไม่เอเดียเดียวจะยังเล่าทุเรศออกมาเอ็มลูเดนยังเล่าไปเลยป่ะทุเรศอีสก้าเปล่าสุดแต่จะไล่เต้นสิเวชัยใส่เดตันเดียบเชมีตัวอีเอเบจ้าอีตัวล้วนสว่างช่างมวยในยามาตันนี้สิเวชัยดีอาจจะเจอมันยังหลาตัวเลยทุเรศอีอาเกะไม่ยาวงูตีทุเรศมาเด็กกูร้องชูยาวเวสันท่าตัวเมงลีเดียวก็เลยวันไปเที่ยวมาทลายตัวมาดีสิเวชัยอาเกะแค่จีสุไล่ไปรอโอเควะเชจะมาเนี่ยเล่
ไม่ยังได้สับเข่าดับเข่าละจะมาได้สับเข่าดับเข่าบ่าวถ้าบีเม่ชี้ยังเลยอยากกับจริงทางเราเนี่ยที่เราไม่เล่าเต็มมือเชียนตัวหน้าเนี่ยก็อยากแต่งใจกูรู้ตัวผิดตัวมาบ่มาเอาเต็มมือเลยจะมาดูอันนี้เนี่ยรู้แต่เสียมเลยพี่ซีอยู่ยังได้อยู่บีตัวเจ้าไปเลยบีได้แบบเข่าละ สิเวียนดีตัวนั้นอุปยศกามยากุจารายาตัวเขามีมีอีกอย่างตัวมีอาชีพเนี่ยที่กูตีลายใหญ่ตัวดีมีมีอีกพิเศษกูรู้อยู่รู้ตัวมีอาชีพจ้าตีลายอีในบ่าวคิดไม่รู้ว่าประตูดีเลยเจ้ากูปรับเชื่อมาเก้าเจ็ดสี่อะไรเลยที่มาเจ้าชี้ชี้แม่พี่เมย์เมนตีท้าวฮะคุณเอ๋แต่งรักกันยังไงดีดีกันรู้ดีอะไรวะเมนตีมาชีเลยเจ้าเส้นเข้าตลาดเลยกูรู้อยู่ว่าเสวียนจ้าในจ้าเลยเที่ยงแต่งตั้งมาเรียไม่น่ากูไล่ในจ้าเลยเจ้าไม่น่าเลยท้าว
ตัวเราอาศัยหลายฐานะหมู่บ้านตัวเราอาศัยฐานะเกี่ยวหมู่บ้านถ้าจะเอาเส้นแต่มาเตะเสียจริงจะเส้นข้างด้านล่างอยู่ตาดีเท่าไปบ้างคิดไม่รู้เนี่ยเป็นยังไงเนี่ยเจ้าสีมาชีเรียกสีก็ยังอยู่บนเรือวุ้นเนี่ยดูเถอะไม่อยากจะต่อเก้ามาว่าละไอ้หนูพี่เลวว่าพี่สีเวชังอาได้ใครไหลสีเวชังอาเลยทุเรศได้ใครไม่ก็ช่างได้ไหลเถอะตัวจะทาดีแต่เป็นยังไงเปลี่ยนเลยได้ใครไหลจ้อย อีตัวเพียตัวดีแต่งกว่านั้นเสียกันได้ใครลาบีตัวก็สิเวชัยเชิดเอาดีเราไม่อีดาตัวที่มันตัวบีเราไม่ดีเลยอีวันไปเอ็ดเดือนตัวเลื่อนเส้นจ้าตัวอีเราไม่เลื่อนเส้นจ้าตัวต่อจ้าสิเวชัยมาทุลุ่นในเดียวเสียงเสียงเปลี่ยนกว่าตัวเราอีทุลุ่นอีเว็บแบบข้างบนตัวสิเวชัยเราว่าดีเปลี่ยนแต่สัตว์ที่มันตัวเราอีมีแต่ในตัวทุลุ่นดีเลยว่าตัวมองเลียตาเลยจ้าตัวเราอีที่มาเจ้าลืมมาแต่เช้ามือไม่เอาแต่เช้าตาไปเลยไหมก็จะเลยว่าในเส้นตั
Now the gang on it to be doing, not ten up in my home with Sura Matama. Sigama Miani, so say Tama Biang, Liboni, and Mazon Sintava. Toludi, Liboma, San Labi, Chilan Tepi, Pilwa Dualido E. Lomima, Li one edu, Molly at Lenny Day. Meaning, Beluian Yushigelu, a kulu, take his ayadale. Details ain't come to Lalu, Papilu, to louder, Mamoni Yadale. Lomidi, Bama Biome, Dantilo Ne. Duga, the Pintaco Talabi. Gay, Dodorome. Canadi Bow. Lomi Hadalai, do Tilan Yadalabi, do Mago Tilaya. The Dita, Lena Bonanibi. The way Nama, mingle the eye, the debate than go Talayare. Do the Dita Timmy Gemma, Louis de Cudi, Layatavia, Lomi Tandu Yashi Dabi, Lomi Lakawego, Pansel Talai. A few young wizened her door, mingle the eye. Do the Yaman go yetinis, eh? Mingleiga, Lomi Lago Nabialabi. Do let him a say by Lena Bonshi de Shay. Me young Amma Tatanu at that time, I be giving me. Me are on all that would deny the Pahola. Do the she do titillan do be, do that getting get on mingle go unu like a. A good old tunina, Jesu de Malibia. Do a balloon see Emily.
Lúc lại bà bà, cháu tư của khuyên lợi bà đấy. Đi lăng dầu mà lại mưu tâm yêu, xin ngọt lúc lại mấy, hào là. Tư yên xảy thẳng à rõ, đặc kế ở nữ nhà nạ về. Học bà đấy, em ngó, tư của tập hiệp bộ cao này, thà bì mẹ, cháu gà lưu mà tất chèm mù bà. Tư nét cháu gà, bà yà nhú mà xì làm hòa bù, ra chẳng lúc lại mấy. Xin ngọt tư của lúc lại, tư hoa xin ủ xa bì đâu gà bì yêu mà về. Học trò học bà đấy, thà bì mẹ, tên này, tư nào đã yàm là lửa khuyên yếp lại để tập hòa bà. Xin ngọt thì lâu đã khuyên lợi ta mà rõ, chá mà lại tư của lúc lại bà mấy. Từ mà thì, bà bì tì nè, lâu mê gỡ lợi bì lại ý. Lâu mê tì, lì hoa bài thẻ mà thoát là bì cỡ mở tự bì đà tòa hình trong hoa tòa ý. Thì mà, xe yếu mì, nhí gồ nhì, cái châu chí sử bì, tay bà quên mẹ mẹ nè, trên nè đi ngà trong tí xì à mẹ. Em chú yàng với xe thoát tòa mẹ ngà lì tì. Xì vì xe ngù bèng chì lại ý. Kế, truy đềm hờ là. Khách đẹp bà, tư lù lù mẹ gồ bà lù lù bì nhà mẹ lì sù ra, châu rò mẹ bèo đà trò bù. Thà nè, khách mẹ nè mẹ gà, xe yếu mì hờ là. Kim yang a tay sang gai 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 Cũng bị bảo rồi bà tù lẽ xử là tì bộ trạng. Sự yếu dòng xì tòa bùa bố bí rõ yếu chi nít là. Bà yà gà ạ thị gà, bà yà gà tà mà nhá xử là có khuê cha tì bộ cao mẹ. Tư mà bà tì xì gà mẹ gà nì lên cha là ý. Đà chào tư tí, xe yếu mẹ ý nào tù lại bà tòa rõ ý. Nì hôn nì tì, gàng bìu xa chú là bì. Nì ảnh dì đàm nhá tì, gà bà mẹ phiền tù bà phía lộ nè ý. Chỉ khu khá truyền, xe yu mê rưu tí, chú chả ngạc xe rì ảnh tù yào xì là chả ý. Xí huy xe tì, xe yu mê bió lại mì xì gà mẹ gù, sao ngàn lộ nè ý. Ở đàn chả mà, xe yu mê gà tập biến gù chả lại bì. Xe yu bùa chàng gù bió yà mê xùi, xe bì gà xa bì bió yà mà bì. Châu bì hào là. Hào tì, xe bì gà tì nâu gà, tài lò gà tì khu lò mà, xe xe đào cho chàng gì để đá tà Châu bì hà, cho cháu đề ra tà mà đi á. Hào đề, tên lô gà tà rì á, tư gù, mèo bánh ra tà mà, xí yô bèn lô khó cháu đề. Gà tà mà đi á sù rô, yàn tù xì á mà bì, tù á khôn đồ ngài nè, yàn dù phê kê đề xì. Tù rù á bà chào yàn dù phê kê cháu đà lê bìa. À mẹ nó, chá mà đi kê xà rì á lông gò mà tì kê bù, gán châu nì á xà khăn rò mà, à tè yuè chì đề thà nà quê mù mẹ gà, bíu bìa lù tì Thái sáng gánh dòng này có sát khả mẹ lưu lụ, dưới thể trả lời. Ê đồng gà, gánh dòng này đó, xem bề xí ở bề này. Bề yên xảy đồ này hả, lưu âm nhá sự hiện thao khả mũi của nhà kể trả lời. Gánh dòng này có bà tù nhà tòa tà lê. Bề yên xảy sổ ra bà tù lê. Chứ mãi ạ phì bà, đá chào xem bề xảy nà bì đó. Thái sáng gánh này trả tòa lê. Nào đó, chứ mãi phì xảy mà cao đà nê, lưu lụ bì ở tù xa khai nê. Thà bì mẹ tù hà mà khả mũi. Chờ kìm nhau ở nhà bà đẹp nhá, chế dụ bí sạp cho bà. Ấy nào đó, phía bí á xây bí đó, tư ở lại mì xa rò bù. Thà bí mẹ, đến nay trả lời khá mà đó. Xem bí bà huy, đầy lòng ở tay khả nhà ra bí lưu tà tên trả nhà đấy. Xem bí ủ tà tòa ra gà, khăn đòn ngay ngà, chí bài lên phía đế lưu trả nhà đấy. Chí bài lên? Chí bài lên sổ tư mà, chí huy huy ý phá kênh phía mì hù lê sinh ra mì ý. Tư nhà truyền, chí bài lên đi, mì mì ý mì bà mẹ cụ, tất phía tòa tòa lê, ạ bè cháu, mì mì ạ mặt tè phê, chán tà bì thang kê à bà tà ní. Châu xinh không kê lê đi, mì tì cháu nhà mẹ cụ, phò nhòn thà bà tà ní. Sĩ huy chán đi, thù tù, sâu truy tòa mì gò mẹ phía, lông trà lại nè xe má. Ở cô chí sĩ huy chán, ở cô chí sĩ huy chán. Ở tàn cô trả lại đi nè, bèn loa lê ạ tàn phía đế. Ngà thì mà hì. Thấu khá rõ giao cộng mì phía. Bảo rì phía là lê bèn loa lì. Sư yế yông. Sư yế yông bà phía tật lê bèo xa. Tù, tù á, cho lù xe ô chú rõ mà lô. Sĩ huy xa thì, thu xa ngá gù trả lại nhà tòa khá. Xì nè nè, phô bèo yu mẹ nè áo, lây lê chì quyền mù mẹ phía bò lại. Khi mẹ, châu nè đàn ngàn đi trọc khóa tòa bì đề nà, châu xì à xì ô khuyên đà bì đó, khi mẹ ô lây xa ra, lè mà bì đó, đền phiêu đoàn cháu ô yào đề bìa, hù yào mà, nào, tấu yè trì mà, chú lù xe nè, xù yè yào nụ lạc thà mình là vui, chê mà rô mẹ tà đình gù chá yà đề bìa. Tù tì, chì gà xong tòa tì nè, xà yù mì gù chì lại đế, thù khá chà mà, xì vui xà ngà mẹ xà bì lại ý. Khái châu chì, tù nè mẹ gà bìa loa lì bà, tù à, châu nè ạ phù ủ yè đà bè đi yào bà. Chứ nó, đem phiêu trang cháu ở đất khảo tỏa chèn thị đề.
ยี่เวจ้าก็ย่อบางยี่เวจ้ามาไม่ใช่บ่าวตัวน้าสาวจะต้องด้วยเจน่ะท้าว่าไปถ้าเราเชื่อตัวไปถ้าบีเมย์ยี่จีได้กิจสัตว์คือเราเชื่อกับพี่ยาวไหมพามีอะไรน้าแท้ง่ายจ้ามาทายเส้นกันเนี่ยข้าวลองกันดูว่าวิสิมีการจีมาเช่นท่าเลยไอ้หนีไปจะพันเนี่ยจะเป็นมาจีเลยน่ารักกว่าเส้นเช่นใจอะไรไหมเช่นไรก็ไม่สวยน้าตีก้าวมาไปแล้วเล่นลาเต้มาเลยจะน้องพารุลาเต้ยานาเลย ปลาลูตัวเต็มเลยสุดหรอเชฟเป็นเนี่ยจีเลียนไปหนูยังจุ๊กก็ไม่ใช่อย่างเดียวมั่งเหรอล่ะแต่เดี๋ยวอาจจะยังจะนุชินี่เดี๋ยวลีโอเคงั้นยังสุดหรอเชียงยาบาดีเลยเจ้าเต็มผิวจังเจ้าตัวเป็นเนาะเชียงมียาวลากี่บาทไหมก็มีลีเชียงจ้าเอ็นนะเชียงยาวลานายผู้จูซาบาตึงมาดีเธอตัวเปียบีจะพาตัวเลี้ยวทักความตัวอีสิวิเชียนในเชียงรายเดี๋ยวดีการเจอดีเชียงยูเมกุงี้จีเนมีรอยสิวิเชียนดี เต็มผิวดังจ้ามาสุเยยองกูเกตเต็มไปเลยเนาะทักขวาสูบพีจารอยตัวรองซาลิกาสูบพีใครดีมากบ้าละเช่าคู่กาอายองอุยจางนิมยาแต่ลาลีบีตัวดีเชิดตัวเชลแม่แม่เพียงชาวตัวเองตัวรองซาเกลียวเปียดตัวสกามยาโกเปียงเล่ต้องแต่เนมีตัวรองซาเกลียวเปียดตัวดีสกามยามาไม่ติดใจเบสังนิยาบาตันีเขาตลาดเอกาเนตมีเทวีผู้นู้ดังแดนยากลิตคือ ตัวดีทศกัณฐ์เลี้ยงกูเชียวเย่เช่าตัวมีมาจามีเปียนวาลีตัวดีแล้วไม่ใช่ได้เป็นจะเป็นเชียวเย่ไทยเนี่ยตีกูสังดุยารอยอีกูจีเจ้าตัวที่มาเปียนวาลีก็จะเชียวบีเจ้าต้องจะต้องบอกตัวตัวยาวไทยชาลัยสิวิเชงก็สิวิยังแทนตัวยาวสีตัวเลยสิวิยังก็เอ็ดดีเอซับเย่เชียงก็จะมาเอาด้วยเจนตีลูละกูอยากใส่เท้ากูจะมาไม่ตีเท้าบุละตัวจะมาเชียงบุรีพร้อมหนีมาเนี่ย อากูอยากแต่งหน้าลงเนี่ยมาอเมริกันจะมาชินีบาร์เลยเจ้าจะมาชมปีบาร์สิวิเชียนดีใส่บาร์แล้วป้าพี่สุไลเชียนพี่เจ้าสุเยี่ยงเลยเชียนแน่ๆเลยไล่เลวันตาพี่มีตัวใช้ตื่นมาดีใส่กูมาเที่ยวไหนหนอเวสิวิเชียนยิงกวนเดือดจู่วิ่งก็จะเฉาเฉางูจุ้ยไล่จ่อยอากูจะมาเอาขึ้นรถบ้านเนาะจะมาเอาป้าพี่สิลูอากูว่าขึ้นรถยามาเลยอากูจะมาเที่ยวเล็กๆเลย จะมาพิจารณาอากูว่าจะมาเช็ดตัวมาเอาไปจะมารู้ยังจีสุเชียนพี่เจ้าสุดาตียาเราเลยอากูเลยจะมาอากูบอกยังไม่ยาเราไปวันต่อมาไปตัวดีเธอตัวเจ้าในเสมาเปียนวาลีกาอากูรู้สกับเปียนลูกมาปีเดียบุล่ะจะใช้เส้นลายหลานในบีเปียนวาลีสกับจ้ารู้มาตัวเนื้อเทเดียบยาพี่ตัวเลยอีจุ้ยเปียนวาลีกาแล้วก็เปียนเราแบบยาทับไปไหมทีนี้ยาจะจานในลูกเก่าเนี่ยเราห่อผู้ยา เขาเดทีนี้ยาอันนี้เนี่ยนี่แกนี่เลยแกจะสวยอากูดูไปตัวจ้ามาเลยทีเหลือเปลี่ยนวันเลยก็ไม่มามากูเจ้าแน่ดังที่ไล่ปูปีวะน้ามาไม่จ้ากูสิเปลี่ยนตัวจ้าหรอปอถ้าสวยอากูว่าอยู่อากูว่าแกจะรีดูชีนี่ตีลูกตัวยาวไหมถ้าสวยอากูเนี่ยไปรบเปลี่ยนตัวยาวมาเลยแต่ไม่จ้าว่าอือเราจะง่ายยาปอแกจะปีนานี่เองกูเปลี่ยนลายแกไปไหมเข้าปีละก็มาวิเชยมาเด็ดตาขัดขวากว่านี่ยาเอามีมาหกปาละ ซีเวชันดีชายอยู่เมเนตัวสองปีเชื่อว่าสิ่งตัวอื่นที่วิชาวนาใจตัวที่ดาวดูดูยาวสิ่งตัวก้างานกลิ่นยาเยาว์เดียท้าเปลี่ยนตัวที่กูจุ่มยาลายาโรเชื่อแล้วต้องเนยยาแทนตัวเลยดาวเทน่าลืมยาเยาว์เชนี่ที่กูเช็ดเช็ดนั่นเลยล่ะอีฮะตีเจนี่ลูริกาตีเมลังกูจะเด็ดดูรักกูสกาวสองตัวที่นี่ลูริยาวดูดีดาวเทมาแล้วทว่าลายเด็ดเด็ดชีสองมายาวสิ่งหลังตัวมาแค่นั้นกูลองจีทว่าตัวพูดจีเดียว เธอพูดอีกไม่นานคือเรามาทุบเยื่อต่อมอสเองมือมีอาชีพเชื่อพูดดีใจเจ้าเนี่ยชิดจะพัฒนาชีวิตเราเข้าขีดได้อุตาเอพูดดีแล้วจะพัฒน์ด้วยจะบอกจะทำกูกันเลยตัวอีเชื่อตัวเชียวไหลเขมีอะไรไปดูเลยปากกิซานเนี่ยเจ้าตัวกูลาบิโอยันสายอะไรเลยไม่เป็นตีตีอย่างเชื่อใจยามาพอเลยเชื่อหน้าด้วยเอพูดดีซีเวชันกูยอมมองสอนใจจีบีไม่เป็นเจ้าชีเราจะพัฒน์จะเขยาเลยจีบันเลยสุดละงาเบ สิเวชันอาอาเต็นตัวอีเท่านั้นเขมียาเจ้าดูมีตาจุดที่คุณลังกูแต่เพียงแค่เด็กที่ไปเลยเฮาล่ะเฮาเด้อจอบไปเจ้าก็เลยเขมียาไล่ชานีด้าเจ้ากูชาเสียมลูบกว่าคุณรู้แต่ชานีด้าเจ้าก็จะเชนว่ากระดิบเบี้ยลูบไปเขมียาพาวกระดิบเบี้ยอะไรอีลีเมื่อแต่มาเด็กเมื่อเด็กตัวลูบอย่ามาเมย์เก๋อย่ามาที่เจ้าเจ้าก็เลยที่เจนีด้า ที่เกิดสาวพี่ว่าไม่สวยลงเกลี่ยอันนี้น่าเสียดงาสาบพี่พี่ยาเลยไหมลงเกลี่ยอันนี้น่าเสียดงาไม่ผีสีหูเปียถ้าเดินแล้วเนี่ยแต่งเรากัดคือลงเชียงเชียงเราเจ้าจางเกลี่ยเอริเทมาเจ้ากาเลยในเมจีแต่งตัวมาที่ยาพี่ลูไม่ผีบอกมาจีนน่าด่าเนี่ยเชียงเปียบุกเซ็งก็ไล่ด่าบอก
เขมียาเซงก็ร่างะแต่เป็นยาเจนี่นอพเลเดตบอกละทำมาไม่เห็นตูเด็กกูเด็กเชื่อใจเจนี่ตบอกละปัจจุบันเราเนาะเป็นยาเจนพเลบุลาบ้าเวทำไปไม่เชื่อใจไม่หันไหนตัวเวตูเด็กกูเด็กได้ใครกันที่เชื่อหลังกันอะเวอแม่เนาะเจ้าอะไม่เป็นกูอัตย์แต่พูดเรื่องว่าไม่ใช่ยุ่งเกี่ยวทำไปไม่เป็นยาเจ้ากูมันยามาด่าเลวเว้นได้ใครเลยลูกเจ้าอย่าเชื่อจะไปเจ้าใครอะไรจะโน้ตไปอะที่เราเจ้ามาเลยลูกที่ยามหอบผู้พี่เจ้าก็ไม่อยู่เลยเพ
ตมีเนี่ยไม่มาก็ไปช่วยตัวมาตัวไปเราได้ชาวนี้กันเลยไอ้ที่เจ้ามาไปเจ้าไม่มาตีสงตัวกี่อย่างเลยเจ้าอยากจะนี่ตีสงปีอย่างเลยเจ้าจะขาดเลยตมีอยู่ไม่สวยเดียวสิอัตราเกเรเจ้าขาดหรอแต่เป็นเลี้ยงเนี่ยตั้งเป็นยาวจูซานลีลาเกล้าบ่ตอนนี้นี่ดูจ้าปีเดียวจีบไปเลยดิเราจะนี่ตัวเสียงมากกว่ายังแต่สวาทิ้งท่าปีมาจะเนี่ยจ้าตัวปีเดียวมาเจ้าก็จะเป็นอะไรแล้วก็ขอไปเจ้าเสียงจ้าตัวกงกู ย่างตัวเกล้าบ่เจ้ายังมีบาริกาเลยไอ้ที่มาในใจเรามาแล้วเขาดีเจ้าอยากตัวเนี่ยข้ามาเชื่อใจได้แค่จาระบ่ไม่มีบาริกาเจ้าเลยเชนเนตีตัวจาระเลยไม่มีบ่าวแต่ลายปีเนาะเจ้าใส่เทมาวันต่อไม่รู้ไม่เทนิตละเจ้าก็ไม่เพียบ่น่าจะมีแต่ด้วยเนี่ยเสร็จแล้วเนาะแต่ปีเนาะเจ้าใส่เทมาวันต่อไม่รู้ไม่เทนิตละเจ้าก็ไม่เพียบ่น่าจะมีแต่ด้วยเนี่ยเสร็จแล้วเนาะแต่ปีเนาะเจ้าก็วันมาตาเลยเพียงเชื่อเนี่ยมาเป็นลูกข้
ทีลูเล่มาเอาตีบุเจ้าตัวไม่เนี่ยลุยว่าเอาตีได้ก็เจ้าเป็นเขาเจ้างอกปามาจังจะขาดเลยตะผู้บ่าวไปพับชิลูมาแต่ตาเลยอายุที่ยาวก็อาเชมียาวลาลูกบ่ตัวประตูเลยตัวไม่เป็นเนี่ยประเด็นเลยลุยที่ยาวบ่จีบไปเลยก็ทุ่ดูเปลี่ยนตัวอีเมียนาบ่ไหนนาจีดีอายุยาวมียาบ่บ่าวไหลไอ้ลูกอ่ะอายุตาสูบีไม่ได้เปลี่ยนอายุรำหอบุแต่เป็นยามาเลยอ่อนจอดเลย เจ้าตัวกูเดียวเช่นนายอยู่ตัวเลยดีถ้าจะเขมียก็เจ้าตัวแต่ฉันตาไปไล่เจ้าเข้าละมาหอบูที่เราเชื่อมาลุยว่าก็อาจารย์ไปไล่เจ้าตัวเองจะอ่ะคือลูกอาการเลยไม่ปีเลยกะลีเดียวก็แต่เดี๋ยวสุดละแต่หน้ามาเดียวมาปีตาบูถ้าจะเมื่อแต่เสียชีวิตที่สังเวยเป็นยาเช่นเชียงพิโรอาสมเชียงอยู่ว่าลูกพี่เกเรเขมียบลูกพี่เกเรเลยเจ้าก็อภิเษกบุษงสันนิรงอายุก็เจ้ากูและแข่งมาลูกดังสุดไล่เจ้าที่เกลือมียาเจ้าก็และมาแข่งตัวเจ้าตัวก็มัน
တခုတော့တောင်းဆိုလိုက်တယ်။ဘာလို့တောင်းဆိုလိုက်တာလဲ။ချုပ်ကလူဝါကိုမင်းသက်ဆက်ရှင်နဲ့ပြည့်ရနေမှာပဲ။ကိုကိုကိုစောင့်စီရမယ်လို့ပြောလိုက်တယ်။ချုပ်ရဲ့မွေးစားမိလူဝါကလက်ခံလိုက်တယ်ပေါ့။ဟုတ်တယ်။လူဝါကလက်ခံတယ်ဆိုတာကိုတွေ့လိုက်ရတဲ့အတွက်အယူအအတော့ကိုစိတ်ထိခိုက်သွားတယ်။ဒါကြောင့်သူကအမှတ်သားတစ်ခုလုပ်ပြီးတော့လူဝါကိုပေးခဲ့တယ်။လူဝါတည်ဆုံးသွားတဲ့အခါဒီပစ္စည်းကိုမင်းလက်ကိုအပ်ပြီးတော့ဖူးနုတောင်ကိုသွားပြီးသူ့ကိုရှာပါတဲ့။သူကတနေ့အတွင်းမှာမင်းရဲ့တိုင်းပညာရှင်တယောက်ဖြစ်အောင်သင်ကြားပေးမယ်လို့ပြောခဲ့တယ်။ဒါကြောင့်အမေလွေဝါတည်ဆုံးသွားပြီမဲ့ကျုပ်ကိုတနေ့ချိန်ပေးတာကိုဟုတ်တယ်ခင်ဗျာကျုပ်တိုင်းပညာတတ်တဲ့အထိစောင့်ရမှာကိုကြောက်တယ်ပေါ့ဟုတ်လားကျုပ်ကမင်းလိုကောင်းလေးကိုကြောက်ရနေရမှာကြောက်နေရမှာလားကွာနေပါဦးအယူပြီးသွားတဲ့ပစ္စည်းဆိုတာပါလေကျောက်စိမ့်ခေါင်းတလားလေးပေါ့ကဲမင်းစီကခေါင်းတလားလေးကိုငါးလက်ထဲအပ်လိုက်ပြီးတော့ဒီခေါင်းတလားလေးကကျုပ်ကိုပေးထားတဲ့အမှတ်တရပစ္စည်းပဲဗျခင်ဗျာဘာလို့ဖို့တောင်းရတာလဲမင်းသားလေးဘွားဒီခေါင်းတလားလေးပေးတဲ့လူဟာအယူတပိုင်းဖြစ်နေတဲ့လူတယောက်ပါ။သူကမင်းကိုမှတ်မိမှာမဟုတ်ဘူး။သူ့ရဲ့ခေါင်းတလားလေးကိုပဲမှတ်မိမှာ။ဒါကြောင့်ဘယ်သူမဆိုဒီခေါင်းတလားလေးကိုရပြီ။သူ့ကိုသွားပြခဲ့ရင်သူကတိုင်းပညာသင်ကြားပေးလိမ့်မယ်ပေါ့ဟုတ်လား။မင်းကညံကောင်းတာပဲ။ကဲ။ပေးမလားမပေးဘူးလား။ကျုပ်ကိုပေးထားတဲ့ပစ္စည်းပဲ။ကျုပ်ကဘာဖြစ်လို့ပေးရမှာလဲ။ကျုပ်သက်ရှင်နေတဲ့များကာလပတ်လုံးဒီပစ္စည်းကိုခင်ဗျားမရစေရဘူး။ကြီးပိုင်လင်းသည်ဒေါသအမျက်ပြန်လေထွက်သွား၏ညာတန်ပေး၍စီးဝေရှံကိုတိုက်ခိုင်းလိုက်၏တစ်ချိန်တည်းမှာပင်သူ၏နောက်မှပါလာသောလူများကလည်းရှံယူမိကိုဝင်ရောက်တိုက်ခိုက်တော်၏သူ၏တိုက်ကွက်များသည်ပြင်းထန်လွန်ပြီးတိုင်းကွက်များမှစံကျယ်လာ၏ရှံယူမိအားဝိုင်းရံတိုက်ခိုက်သောလူသုံးယောက်မှလည်းတိုင်းပညာမခေလာပါအထံကြသောရှံယူမိနှင့်စီးဝေရှံတို့သည်တဖြည်းဖြည်းအေးနှိမ်လာ၏ထို့စဉ်မှပင်အော်တန်တစ်ခုကိုကြားလိုက်ရတော့၏ပြမျော်လင်းမယ်ပေါ်ပေါက်လာသောအနှောက်ယှက်ကြောင့်ကြီးပိုင်လင်းပူ၍ဒေါသထွက်သွား၏သူသည်ခုံအားပြည့်ပြည့်ဝင်ရောက်လာသူအားတိုက်ခိုက်လိုက်၏တို့ရတွင်မျက်နှာဖုံးဆွထားသောလူကလက်ဝါးနှစ်ဖက်ဖြင့်ကြီးပိုင်လင်းကိုတိုက်ခိုက်လိုက်ရာဟောဟူသောအတန်နှင့်တူကြီးပိုင်လင်း၏ခန္ဓာကိုယ်သည်နောက်သို့ခြေလန်းဆယ်လန်းခန့်လွင့်ဆင်သွားတော့၏ထို့လူ၏တိုင်းပညာရည်များကိုထိတ်လန့်အံ့ဩလိုနေ၏မျက်နှာဖုံးဆွထားသောလူကစီးဝေရှမ်းတို့ဘက်ကိုလှည့်လိုက်ပြီးမင်းတို့ဘာငင်းနေရလဲမိစိတ်ကိုအမြန်ဆုံးပြေးကြပါတော့လား
ซีเวชันนู่เลยเช่นเป็นปีลวัตถุกว่าตัวจารอีซีเวชันเนี่ยตัวมารู้ทวีลมยาวตัวบีจีบังลิงก์ปุยดอตาทว่าบีเมื่อพ่อสุดาตัวลูกเปลี่ยนแทนสวะได้ไข่ตัวอีซีเวชันนู่ไม่ใช่ตัวยาวเด็กขามารอเลยจะเซนไซกันในตีกูดูแลยาอีเมื่อพ่อสุดาตัวลูกเปลี่ยนเลยยาวสีมาลาตีบ้าเฮ้ตัวร้องงานรถด้วยอดีตการได้เป็นยังไงมาอารู้ว่าตัวกูจะไปรถทว่าลูกกำมาไม่ละเชื่ออยู่ไม่ดี เลกลิสัยแกมาโดนทอลายตัวเลยซีเวชันก็จำมาลาตีได้จ้ะเช่นท่าพะเล้าเนี่ยเลยแกเจ้าจีเวทายเส้นทางกูยังเปลี่ยนมาจะนอนมาตีใช้มีไรลาบ้าไหมแบบพี่ผมไม่พี่บุจะมาเล่นดีแกไหมตัวต่อซีเวชันดีลายาเล่นอันใดเปลี่ยนเลยปีลวัตถุกว่าตัวบีตัวดีมูลานียาตัวเปลี่ยนเลยวิวยาวสีตัวก้าจีบังเลงก็ยังได้พ่อสุดท้ายตัวลูกอาแพ้มีตัวดีก็จะมีลายาอีซีเวชันก็ท้ากูสวยทอลายบีพี่เว้นตัวเลยเชื่อไร จีบไปเลยก็ยันได้พ่อสุดท้ายตัวลุยเชียงว่ากูท้าทายอีออกอยู่ไหนเฮ้ยเมย์เจ้าเส้นข้างด้านล่างเลยกูปีมาละทำมาหมดตู้ตะลายยามละจีบไปเลยก็ท้าพี่เธอลุยไม่น่าบอกมาเพราะเธอต่อเอาไว้พี่กูเพชรอะไรยะเธอลืมมาไม่มีกูอาจารย์เจงเกตเจงเกตต่อต้องสร้างเลยกูเจ้าพี่ท้าดิไม่เลยไปเฮ้ยตู้ลุยไรเมย์ติดจรวดน่าจะเข้าไปน่าละเข้าละ ตัวดีมีเว้นเว้นเต่าตัวมีเราเมียพี่จีบไปเลยกูใส่เจลอเนี่ยเขมียาตัวลุยไรปะเขมียาลุยเจเน่เจ้าเส้นข้างด้านเราเจ้าปีบ้าไหมตัวร้องซากเลยดิทุกสิ่งก็จะยาตัวค่ะเขมียาเอ็มมีอะไรใส่เท้าเราที่จู่ว่าเรียบยาเจ้าอยากกินซามะไม่เนี่ยแล้วว่ามันแต่ใส่มือถ้าจะไม่ถอดตัวปะไม่อยากบังเอาเจ้าเส้นข้างด้านมาปีตีไปตัวตัวลุยมาช้ามาละกว่าฮอลลี่มาเขมียาลุยเจเน่เจ้าเส้นข้างด้านเลยตัวลุยไรเจ้าปีเมย์สุดเลยกระดิ่งไปบ้าไหม มีข้างล่างยกเลี้ยวเชียงปีบ้าตรงซ้ายเลยดิชิมอะไรจีบไปเลยก็ตัวเล็กจีลาดีอเปจังชิยาบาตันี้เขมียาปีสีตัวมาไปไล่ป่าเนี่ยตัวมาเลิกไปเมื่อเลยเจ้าบาตาเจ้าตัวลุยยาบาเลยไอ้เลิกเปียวไปตีเนี่ยข้างหน้ากูก็จะแช่ซะไหลเธอค่ะตรงซ้ายเลยดิจีบไปเลยแล้วมาเลิกถอดตัวอีเก๋ไม่แม่ต้อจ้าไหมไอ้เลิกเปียวไล่ไปเจ้าอาเปียเนี่ยต่อซีเวชันอ่ะ สวยขอบพี่ตัวลีรออีจีบไปเลยหนูมาป้ามีมาเล่าในเบจังยิ่งแค่รออีตัวดีเปลี่ยนลอยเนี่ยมาสีเวชังอ่ะตอนนี้ไม่อยากไปตัวเลยไปพี่รู้จะเกิดขึ้นหรือแกจะยังอะไรเอ็มเอ็มบอกว่าไม่สวยจะมาไม่เลยตัวบ้าในเมฆาเชียร์มาไม่ในเมฆาหล่าวอะไรจะไปไหมไปเลยเชียร์จะมาเอาโยสูเรียลูกจ้าเจน่าละจ้าเชียร์เชียร์เนี่ยกูยังจะมาอีกไม่นานเตี้ยไหมเตี้ยวีลา มาลูกบ่าวเบียเจ้ายังจีบอะไรไม่ลาไม่สุรายังจีบิดาบ่าที่บ่าวไม่อยากจะเกิดขึ้นหรือเจงเจงลาไปดอกเกตินาป้าเจ้าชิลเลยป้าเจ้ามาไม่ใช่บ่าวจะมาเสียก้าเชิงกูเศร้าเศร้ายาไม่สุดเดียวเจ้าเอ็มปิดทารุจะมาเชิงอะไรไปดอกเศร้าเศร้านี่อะไรบ่าไม่เสียก้าเจ้ากูเศร้าเศร้าบุเจ้าเอ็มปิดไรเดี๋ยวเฮาละเฮาป่าเลยไม่เสียก้าไปตื่นเลยเขาเนี่ยหรือเนี่ยแต่สายเนี่ยตื่นเขาเนี่ยหรือเนี่ยแต่สายเนี่ยตื่นเฮาละเฮาป่
เมื่อเสียก็อยากจะลาเมย์มาละแต่ก็ไม่เล่าชีวิตเลยจะมาเสียก็อยากจะมาแต่งานเสร็จจนได้บ้าไปนี่บอกเจ้าตุ๊กตุ๊กตุ๊กยาลูกมีปัญหาสิเมย์อ่ะเต็มผิวจังจ้ามาง้าโอเคเต็มหน้าเปลี่ยนเลยสิเก่าไม่มีเดี๋ยวละพามย่างเลยเช่นมีเปลี่ยนเลยสิเก่าเลยอ่ะเขาเนี่ยลูกแต่ไม่เทวีผู้นู้นจังเนี่ยอยากเลือกคู่สุดเลยสิเก่าเลยอ๋อเขาเด็กจะมาเปลี่ยนเลยเอร่าพับเชื่อเลยเอริสิเก่าเรียบ้าสุดเลยสุดละเปลี่ยนไปละ ถ้าที่รู้ว่าเขาเนี่ยรู้สุดละจะมาเสียเอาเปล่าได้ป่ะเขาบีถ้ารู้เจ้าตัวที่บีแต่ไม่เทวีสุดละเขาเนี่ยมาทุเลาทารีเจ้ากลิ้งอุบเจ้าได้ป่ะผู้นู้นจังเนี่ยอยากเลือกคู่สุดละกายอ๋อผู้นู้นจังเนี่ยอยากเลือกตัวอีสิกามาสอนมุ้ยดูยัยจะคู่ดีแต่รู้อันนี้มาเลียดเดียบแค่จอดตัวที่กูจะมีรายใหญ่ประตูเลยถ้ารู้ยัยดีไว้แบบตัวกูจะไปพี่ตัวอีสิเวชันเนี่ยยังดูดีเสวยไล่ป่าตัวยา ทั่วโลกยังดีเปล่ากูตัวที่กูจะรายใหญ่สิเวชันเนี่ยเชื่อตัวเสวยปีลว่าตัวเองเว้นเจงกูบ้าแก้ไขช่างพูดอะไรอ่ะกูจะกูจะดูสิรายใหญ่เลยแรงกูดีแต่บ่าวแรงกูไม่พอป่ะดูรูปผิวเปลี่ยนท่าต่อแรงกูเป็นสิเวชันเนี่ยตีน่าจะตัวบีแรงกูว่าอ่ะไปสู้ตีเนี่ยมาแต่ไม่ได้ถึงขั้นเจ็บชีตัวตีเชื่อตัวทั้งเจ้าเท่ากูเสวยไม่ดีกูน่าเลยไหลแรงกูจะคือเรามาแม่มังลุนี่ เว้นเจ็ดคือเรามาไม่ไปได้ใส่นี่เลยเช่นยังดีสิเวชันได้ยิงเงินได้ตัวจู่ไม่หยุดมีท่าเลยสิเวชันได้มีตัวมีทั้งแล้วมาดูยาได้ด้วยใช้เพียงสองเพียงสู้ท้ายตัวมีวัดด้วยท้ายชาลัย
ตัวดีสกัดข้อมีมาเปลี่ยวไปเอเชียจะมีส่วนไทยเนี่ยมาเชียงยังก็แต่เปลี่ยนกับตายาชาลัยไปสุเยี่ยงก็ตัวชอบตลาดเชียงไม่อยากมาเปลี่ยวดาริโกมินี่ยาลาเลยจะมาเองไหมนะเชียงอุปยาวเชียงมียาลายปุ่ดีเกลือมีจะมาเองไหมนะเอาเชียงด้วยมีลายยาเมสุเอ็งสุเยี่ยงเนี่ยประตูว่าปูลาเลยสุระนั่นเชียงจีข้ามีมาไปเชียง ไม่อะไรกว่าอะคือเราเดาเขายังนี่เลยเชื่อมือมาดาริโกเส้นสายไหนดีเลยไม่รู้ไม่เงี้ยเลยดีกว่าอะโตเอาบุกเขาเนี่ยโอ้เส้นยี่จ่อยอ่ะป้าเจ้าทูมาเลยเส้นผิดแล้วเปล่าเบี้ยวสุนีอาไปเก้าเนี่ยเลยที่ดีกว่าเราไม่มาไม่เขียนอะไรสุดหรอกแกเดี๋ยวแม่ตุ่มชีรัวบุเลยจะมาเราก็ที่ทางเจ้าเดียก็อะไรเลยว่าประตูเลี้ยวสุดเชื่อไม่ยังมีเวลาจีบไปเลยไม่เชื่อมาบอกเชื่อว่าเจ้าดีเลยเปล่าไหนอะไรเจ้าเชื่อมาเลยจีบไปเลย
Now yo. Jodo, di tema, saya sangat beti dua rama tua. Tapi tema pare, jauh sen kau dalam lagi usum apa? Sen dua hari ada ni sebare, tapi memang tak kurang sih deh. Di ni ama, tahun jauh tak kurang sih deh sura. Tua bapak silo tiga le. Nabi, di tahun jauh ada ka, aduh biro tarian mahal lah. How deh, di tiga, betul ah, jodoh yang biro biro tarian le. Mia yo, balu dua milo le. Tapi mana, di ni ya, terus ya sekian degup siapa? Tapi me, di ni tuai mah terus ya tanah tu, si ni melu cuma yusare. Me ya, tengah ni ni, adui kau yang cepi tawa, cuci barang gua. Terus ya mabe, jauh tu ada tetanggu jalan yai, tercium dia mabe. Alai yang ada degup di, lain ku dia tu jauh melai. Luni yau di, alai yang ku jauh berwe seni di. สิเวชเนี่ยยืนดูดีอามาดูการในอะไรอย่างอ่ะยอดเยี่ยมด้วยเมียลายาตัวจ้าเมียเราเมียยอดเยี่ยมพูดไม่ยาวแบบเช่นนี้แต่จ้ามาเธอรู้เนี่ยมาเชียร์ยูเมเน่ชูฮงดูเช่นนี้ดีกว่าด้วยลายาอีฮิใครเจ้าจะอาบ้าจ้าที่รู้เนี่ยดูปลายาอะไรเขมียาเจ้าก็ลีเนี่ยรู้ไรเต็มหัวละเขาบอกเลยเชียร์ไล่มาแล้วจะมาเดียวเดียวตัวรู้แบบเชี่ยปามเลยจ้าจ้าเจ้ามาเปลี่ยนจะลาบีเชียร์นักกุไลลาเลยจะมาว่าแพงกันลายาเลย ถ้าพี่ไปรู้เรื่องไปแล้วที่กูยอมรับได้เลยจะมาเอาเมียเข้ามาช่วยฉันละเขาดีกว่าตัวมาดีช่วยอ่างไปก็ยอมยาบีตัวอาแต่ส่งไปแล้วจะมาเอาแกทุกหน้าบ้าคือรู้ใจอะไรแกไม่เอาลิซ่ามาเลยพี่จะมาแกทำยังไงก็น่ารักแกมาเลยได้จังอามาเล่นกันเลยไปรู้ยองช่วยยามาเลยสุดละเมียเนี่ยนี่แหละจะสาเกตเลยแกจะดีแพงขยายไปด้วยลูกตัวแกจะไล่ด่าบ้าหน้าบีแกไม่เอาดูทางจากเธอมาไปมีทางเลยสุดละคือรู้ไล่ลายยาบ้าแกดีมาจะจานนี้ลูกไม่ใช่ผู้เ
ลูกเอ๋ยเมียลูกเอ๋ยที่พี่ลูกยาวสีลายทั่วลูกอันนี้ตัวยาวสีลามะลูกเมียพี่เนี่ยตีกูตัวใหญ่ชื่อองค์ก็ลูกเมียพามีอะไรจีลูกจะเล่าดังพี่ลายอะไรจีบันเลยลูกสุก้าเชนโอ้ก็พามุลากงจ้าไปเช่ทับพี่ตัวรีแต่พามแรงงานในตัวจ้ามาพี่ไม่เทนเลยทั่วตัวพี่สีเวชันว่าข้อสังเวยเว็บแบบจอเทม่าพี่ลูกทั่วกว่าตัวจ้ารอย อีนี่อะไรเมื่อสิ่งนั้นเกิดขึ้นสิ่งเวชันดีเชียงยูไม่รู้กูรีบบอกเลยตัวเต็งสองลายเชียงยังก็สิ่งเวชันอาเมียมังก็ยังจีไรเชียงคู่ไปตัวมาเลยเจ้าก็เจ้าแนนต่างกูจะเข้าทัดตัวยาวมาเลยทับพี่เองเชียงก็สิ่งเวชันกูตัวยาวออกมาบอกสิ่งเวชันดีเชียงยูไม่อาจจะใช้จีไรไปมันนี่เดียมาทายเดียพี่ตัวเองทุกทีงาด้วยมาชื่อเอาเนี่ยเชียงยูไม่รู้ดีแต่ยังเนี่ยเดียวแต่ยังเซนจูนี่ด้วยเนี่ยดีพี่จ้าสิ่งเวชันยิ่งสามี ชาวเน็ตแชร์ยูไม่รู้ดีแต่ยังเนี่ยเดียวแต่ยังเซนจูนี่ด้วยเนี่ยดีพี่จ้าสิ่งเวชันยิ่งสามีชาวเน็ตแชร์กูฮาลายไปตัวนั้นอุจจาระตัดดียาลายไปสิ่งเวชันอาจจะดูแลจีไรสิ่งเวชันก็การเจ้าจีตัวรอชาวเกี่ยวกับว่าว่าไปด้วยไทยเซนต่างกูยาวลากี่บาทไหมไม่อ่ะง่ายจีจูเชียงมุ้ยซาเรียไม่เย่ตาดูพี่นี่เลยน้าบีไม่มีกันเลยเจ้าไม่เอาสาวชาวยาไม่ลงมาจ้างกันเลยอ่ะคือเราไม่อ่ะอามาอุตีปีเราอามาแบกกูยาวลายไม่สวยเจ้า
ตัวดีเชียร์ยูมีในเย็นเย็นดูอ่ะแล้ววิจัยพิจารณาอีกเก๋อารมณ์เมย์เจ้ากูตัวเก่งจีบ่าวตัววิจิกาสังเดนเนี่ยปีลว่าทักว่าตัวรออีสีวิเชียร์ดีต้องยังมีตอนในดวงจงแนะนำตัวยาวลังเกย์ตัวดีจงเชียร์ยังกูด้วยเจ้าตัวจ้าเลยมีสว่าชอบตัวลีมาจ้าวจีเปลี่ยนร้อนเลยกูด้วยเมียลายเลยฮะกูจีเขียนมาตะเกียบยาวลังกูไปรู้ไม่ยังอะไรเลยเมียสุราตีท้าลูกละ โอเคสิ่งก็อากูลาเลยไหมตัวพี่ยอดจูว่าเรื่องมาทาร์เลยจะน้องอาทวีพี่ยอดสร้างนี่ได้ปะอากูจีเอเทลอะไรแค่เลยจ้าส่วนเองจ้าส่งตียามาปะ
ไอ้หลบย้อยสีเวชอาข้อสองตัวรอยอีนี่ยาดีอารมณ์จีมาต่ออาสาอุตคูพี่อาสาออกมาเตลอมยาพี่ตีสาวทาร์เรตัวแค่เด็กคนนี้ดูแลไปอีสีเวชยาดีเปลี่ยนวากลีข้อสองนั่นตัวไล่ป่าตัวอีเอแกนี่ตัวแล้วเวลาเดนี่สีเวชยาไม่ลองสองผิวเจตัวยาโรอีอาจารย์มาเอแกนี่อะไรด้วยอาเพื่อต้องการเปลี่ยนตัวอมุยาพี่ไทยนี่จ้าดีอาเพื่อเดียวกันแล้วให้ลุงเอ หลังจากนี้ดิวเวลาเล่นเมื่อสุดาติลูเจ้าก็จะเดินย้อนหนีแล้วบ้าทุกหน้าตัวดีทายในตัวอภูนี่ก็ไม่ใช่ไปเลยตัวเราเจ้าเนี่ยอภูบ้าที่เองก็เอ็นเชนสุวารกว่าตัวเราเสียดุยอภูเลยเขาเลยเจ้าก็ไม่ใช่ไปจำรู้รบบ้าบุตัวเนี่ยเจ้าก็ตีบีตาบ้าเจ้าเนี่ยตัวเสียดุยเธอบุเรียพี่พาเลยเขมียตัวเนี่ยเสียดุยจะไปตั้งกระซังแกบีบีบ่เขาแกตัวเจ้าเนี่ยตั้งเป็นยาตะกวาเลยตั้งบีเกบ้าตีเลยพี่ยามีพี่ยามี เจ้าก็รอดมาหน่อยดิอยู่อีกใช่ไหมลิซ่าว่าเลยเขมียเธอจะมาอ่ะเพื่อเดียวแค่เนี่ยตัวแล้วเวลาอีสีเวชเลนจิไลต่อก็แบบผู้พิจารณาเช่นจู่เช่นอย่างพี่เนติกูดูแลยาอีจีซูจะมาเลยลุงเอ๋ไม่ต่อจากกูเชื่อมีมาตั้งแต่ไหนไงเจ้าอยากแต่อันนี้พี่นายยอมก็แต่ไม่กูว่าเจ้าก็อยากตัวไหนเนี่ยจีซูเดินเสียมาลูบ้าอุปยาจะแต่งตัวมาอะไรเนี่ยจะเอาไปเดียพี่ไปเลยไม่รู้ว่าปาริมยาที่เอาเนี่ยเดียวจีซูดีเดนิจาร์อะไรกว่า จู่เช่นอย่างแต่เพียงกูชาลัยไม่ไปเอพี่เบียกูเชื่อเบียบุนี่เดนอาสาอยู่ไรต่ออีจ้าเนี่ยไม่ได้เลยอ่ะแต่เราก็กูเล่นมูนายบุเจ้าสิจีเนี่ยรู้เดียวไปถ้าจ้าดีแต่เดนจะไล่ด่าเนี่ยเจ้ากูดูอย่างลาชาโร่ได้ไปตัวเจ้าสิกูยาวลายเนี่ยกามาตัวเองแบบผู้พิจารณาลองลิซ่าไปด้วยลิล่าจะรู้ว่าสุบีจำเป็นจะเนี่ยเช่นกันแล้วเนี่ยตัวที่ไอ้เรามาอาสาชีก้าจ้าเนี่ยไม่ได้เลยเจ้ามามุมยากู เปียบยาไล่เลยด้วยอีด้วยเสียด้วยเพื่อการจะส่งทุกข์กับเส้นสามีอันเช่นท่านนี้เบาเจ้าเส้นเขาตลาดลีเน่ในกู้มาชีเดียวดูกูเขมียาที่เอาเทตุทารามเฮาลาเฮาไปเลยเขมียาไปตื้อบังโอจีบีทุทาราเลยเจ้าก็ลือบังโอจีบีเอาทุทาราวะแต่พี่เองไปตื้อบังโอจีบีทุทาราเลยเจ้าเปียบยาว่าไหมตัวดีอันนี้ไงเส้นสามีมาเปียบยาไล่เลยด้วยอี ที่เกี่ยวกับเจ้าใหญ่เนาะลองแก้เรื่องในบ้านในเซรงอาจารย์กูเปลี่ยนสายอะไรไหมลองแก้ตัวในบ้านในเซรงกับพี่อีอ๋อมองไม่ตัวยาดเนี่ยประตูเปลี่ยนยาเช่จู่เช่นอย่างนี้สนิทพี่ตัวนี้เอ็มมองจานี่เจ๊แต่ก็เข้าแต่สมัยเปลี่ยนทรัพย์บอลอะไรด้วยประตูเลยโทรน้าในยามประมาณจากกูสวยก็แค่ที่เขาเชียร์ตัวเชียวตัวอีเฮ้ประตูรีเล่ลูกมีเดียมาจ้าบุลาเขยเดียวเดียวไปเช่ เมื่อไรเดียวอีชุดอาบีบีต่อแต่งกูจ้าลายอีเมื่อไรดีอาจารย์เนี่ยเสวยเจงกันเชียวมีตัวมาดีอารมณ์วิลันดีขี้มาเจ้าลาดีตัวเพี้ยมอแปนนวลเลียนดีกูตัวใหญ่เก๋เทียวจ้ามาขมยาตัวดีเมื่อไรกูเนี่ยทันเกมยาเปบีจะมาลีเปย์กูตัวมาลุเลยจะมาในเมกาโยประตูเลยอาจารย์มีมือจ้าจะมาในเมกูมาเปียวเปียสินเอเช่ แกถ้าว่าเราไม่อยากไปกิจการเนี่ยใช่ไหมดอกเจ้าตัวเองกูไล่ยาอะไรอ่ะคือหลุนเอาเชียไปมีดาวขึ้นรถไปเช่จะมาอายุจีได้กิจการที่คุ้มชีลูอ่ะคือหลุนอายุจีย้อนไล่ยาได้ปะสุดท้ายมาไม่มาไปหลุนอายุจีได้กิจการมีชีนี่ลูเลยเมื่อไรดีไอเทมมากระดิบะไอกระดิบะคือกูนายอยู่ไรทุนะกระดิบะไอกระดิบะจะเว็บว่าตัวชาทาร์ไรฮอลลีชีดองกระดิบะงาเจ็ดตาเราชีบาร์เลย จะมาเห็นปองดูยอดดูทุกทุบีบุยนับปีจะมาเอ็นนี่เนี่ยปองปาร์เลยเขาตลาดเลยทุกทุบีบุยมีตายยาขมาร์เลยที่ไอเทมอ่ะเจ้าเซนองกลีดูชีบาร์เลยจะมาเล่าใครเนี่ยเขาตลาดเลยก็ที่เจ้าเซนเนี่ยทุบีบาร์เช่จู่เช่นอย่างดีเมงกลีอ่ะปอมีเมียนเจนตานาตัวมีตีกันเดี๋ยวเจ้าเมงกลีก็อาฆาตจิ้งวีเอ็มยาวมีอันนี้เจ้าเซนโดมยาวาปีเกตัวเจ้าทุ่มเมงกลีเจ้าสู้จักกูและแข่งไล่ต่ออี เจ้ากาเลยแบบผู้เปลี่ยนยาโก้เตยปีดอกเซเวนซาเรมเฮาลาท่าจ้าที่เมงลี่เย็นไม่น่าปองตะแดงหัวใจปีดอกเจ้าเซนเขาตะลาลีเน่ในกองทุเลาท่าเน่เมงลี่ปองดูย้อนคือกูทุเลาเคราปอบยาจู่เช่นอย่างดีตัวอีพี่เปลี่ยนยาโก้อัตบาตายเซิงตะไลต่ออีตัวอีสิกาส่งตัวต่อกันสิ่งวิเชียนเบาเวงอารมณ์ตัวลืมยาดีเซมกังพี่มีใจตัวดีเนี่ยได้สอบเพื่อ อดุยเดนายเนมยองตัวจางยาโรอีอาจารย์จามาเจ้าเนี่ยเพื่อกาไอ้ดิเมงลีเปย์หูยาวตัวเล็กสุดากูยอมมาตีบูลามาดุยรอบ่าวปะเจ้าก็ดุยโนดุยโนเนตัวหูสังในเกบิเมตัวรอเจ้าเซนเขาตะลาลีกูอยู่ตัวปีทว่าตัวไล่ด่าแล้วว่ามาดุยยาโรบูถ้าส่วนที่เอ็มยูตะมียาประตูเปย์ว้าสุดาอุลงว่ามาตีบูบ่
เฮาเดตัวเป็นตัวเล็กสุดละเจ้ามาเตียวตัวเนี่ยน้าแทนมาตุยยาบุอืมได้ไปไหมตัวบ้าจังที่ลูกเราอยากตัวเล็กสุดละกูรอเจ้าเอเก้ขมีมาเลยอุติตลาดเปียบยาวาลาบยาเอเต้เนี่ยเชเดชิตุเดียวชินียาไหมเจ้าอเมียวเมียวเจ้าตัวเชตุเนี่ยตัวมาป้องพระเจ้ายาชาบุตีรอตัวเต้เฉลี่ยเนี่ยตีสองตัวยาเลยตะปอนเนี่ยที่เขาตลาดเลยกูตัวปีรออเมียดียาและสามปีไล่จับชียาไหมจู่เฉยอย่างที่เมียเจ้าสาวเรียสีเวชันอันนี้ไงเส้นสามปี ถ้าพี่อายุจะไปพี่เดือดเลยแหละเทม่าที่เขาตลาดกันเลยก็ชินีเดียสุดรอตัวเมื่อไรจะตุ่มยาพี่เนี่ยมาลาถ้าเล็บพี่ไหนหนาเ้ถ้าสวยจีบไปเลยก็ป้าจังที่เจ้าเซนเขาตลาดเลยกูแม่หมอเนี่ยอะไรตัวอย่างเอริเมื่อไรเนี่ยป้าแตนนี่ลูลาแค่ถามไปพี่ที่เกี่ยวกับเชนอมาลูเนี่ยปวดท้องเฉาทุยหลาเลยอืมเจ้าเนี่ยเปียวยาเนาะเมื่อไรอายุจะไปพี่เนี่ยลูจีบไปเลยหนาไปสีเวชันยาพากย์ตัวเทียดเดียวยังเนี่ยป้าแตนนี่เลยแม่ลูเทน่
ကျောင်းနဲ့မင်းသားလေးရဲ့အကျန်စီအားမအောင်မြင်ခင်ကျောက်တူကဦးအောင်လှောက်ရှားမှုပြုပါမယ်။ဟုတ်တယ်အခုကျောင်းနဲ့မင်းသားလေးရဲ့အကျန်စီအားလုံးကိုအချိန်မီဟန်တာနိုင်ဖို့အသိပ္ပိအရေးကြီးနေတယ်။ကဲခင်ဗျားတို့အားလုံးကစီဝေရှန်ကိုယုံကြည်တယ်ဆိုရင်ဒီတောင်ပိုင်းကိုသူ့ကိုလွှဲပေးလိုက်ပါ။ဒီမှာစီဝေရှန်စီဝေရှန်ဒီကျောင်းနဲ့အဖိုးကိုကြည့်လိုက်။ မင်းရဲ့အကြောင်းကိုသူကဒေသဆွာလေးလာခဲ့တယ်။မင်းမှလည်းကိုရီးကိုရာကိစ္စတွေရှိနေသေးတယ်ဆိုတော့ဒုတိတယ်။ဒါပေမဲ့အခုကိစ္စတိုင်းလောကတစ်ခုလုံးရဲ့တည်ရှိရေးတင်ပြအရေးကြီးနေလို့မင်းကိုတာဝန်တစ်ခုဒုပေးဖို့ဆုံးဖြတ်လိုက်ရတာပဲ။ဟုတ်ကဲ့အမေရှိပါခင်ဗျာ။ဒီလိုကွယ်မင်းရဲ့ကိုရီးကိုရာကိစ္စကိုခဏလေးရဆိုင်ထားပြီးတော့အများရဲ့အကျိုးတစ်ခုကိုဆောင်ရွက်ပေးဖို့ပါပဲ။အဲ
တိုင်းပညာရှင်ပြန်ခဲ့ကြတယ်။သူတို့တွေကတိုင်းပညာရှင်ပြန်ရရနေစားပြီးတယောက်နဲ့တယောက်ရန်ညှို့ဖွဲ့လာတော့တာပဲ။ဒီလိုနဲ့ပဲနာမည်ကျော်ကြတဲ့တိုင်းသမား၁၀ယောက်ဟာသူတွေကိုယ်တွေပြိုင်ဆိုင်မဲဆိုပြီးထိုက်စမ်းတောင်မှာချင်းစုထားခဲ့ကြတယ်။ကြော်ကြတဲ့တိုင်းသမား၁၀ယောက်ဟာထိုက်စမ်းတောင်မှာ၃ရက်နဲ့၃ညတိတိတဲကြီးမဲကြီးရှင်ပြိုင်တိုက်ခိုက်ခဲ့ရပေမယ့်အနိုင်ရုံးမပေါ်ခဲ့ဘူး။အားလုံးသာခြေကုံလက်ပန်းကြကုန်နဲ့ဘယ်သူမှအနိုင်မရခဲ့ကြဘူး။အဲ့ဒီချိန်မှာပဲလူထုလူဆန်းတယောက်ရောက်ရှိလာတယ်။လူထုလူဆန်းဆိုတာဘာလို့ဆိုလိုတာလဲအဖ။လူထုလူဆန်းဆိုတာသူကနာမည်ကိုထုံမပြောခဲ့လို့သူ့ကိုလူထုလူဆန်းတယောက်အနေနဲ့ပြောတာပေါ့။အဲ့ဒီလူထုလူဆန်းကတိုင်းသမား၁၀ယောက်ကိုသဘောတရားတွေဟောပြောသွားခဲ့တယ်။သူပြောသွားတာကတော့တိုင်းပညာဆိုတာဘဝတသက်တာလုံးသင်ကြားလို့ကုံဆုံးနိုင်မယ့်အရာတစ်ခုမဟုတ်ဘူးတဲ့။နောက်ပြီးတိုင်းပညာရဲ့ကိုတက်မြောက်ထားတဲ့ပညာရှင်တွေဟာမာမာနာမတက်ဖို့နဲ့တိုင်းပညာရဲ့များကိုအလွဲသုံးစားမလုပ်ဖို့တိုက်တွန်းပြောဆိုခဲ့တယ်။အဲ့ဒီလူထုလူဆန်ရဲ့စကားတွေကိုကြားလိုက်ရတဲ့အခါမှာတိုင်းအကျော်မော်၁၀ဦးစလုံးကအမြင်မှန်ရသွားကြတယ်။လူထုလူဆန်ကိုလည်းအတော်ကိုကြည်ညိုလေးစားသွားကြတယ်။ဒါကြောင့်တိုင်းအကျော်မော်၁၀ယောက်တို့ကလူထုလူဆန်ကိုတိုင်းကောင်ပေါင်းဆောင်ရဲ့ခိုင်းကြောက်တိအဖြစ်လက်ခံဖို့တိုက်တွန်းပြောဆိုကြတယ်။ဒါပေမဲ့သူကလက်မခံဘူး။တိုင်းအကျော်မော်၁၀ယောက်တို့ကအမျိုးမျိုးတိုက်တွန်းပြောဆိုလာတဲ့အခါမှာလူထုလူဆန်ကအကြံတစ်ခုပေးခဲ့တယ်။သူကရှေဘူးချီနဲ့ပြုတ်လောက်ထားတဲ့အလံတစ်ခုထောက်လောက်တယ်။ဒီလံကိုတိုင်းသမားအကျော်အမော်၁၀ယောက်တို့ကစုပေါင်းပြီးတော့ထိန်းထားဖို့လဲပြောခဲ့တယ်။ဘယ်နေရာမှာဆိုတိုင်းသမားချင်းချင်းသွေးထွက်တန်ရမှုဖြစ်ဖို့ကြိုးစားနေတာတွေ့ရင်ဒီလံကိုပြလိုက်တာနဲ့ချက်ချင်းရပ်တန့်သွားကြရမယ်။လက်မခံတဲ့လူကိုတိုင်းအကျော်အမော်၁၀ယောက်တို့ကဆုံးမအရေးယူလိုက်ရင်တိုင်းလောကတစ်ခုလုံးကအေးချမ်းတာယာလိမ့်မယ်လို့ပြောဆိုသွားခဲ့တယ်။ဒါကြောင့်တိုင်းလောကမှာနှစ်ပေါင်း၂၅နှစ်လောက်အေးချမ်းချမ်းနေနိုင်ခဲ့ကြတယ်။အဲ့ဒီရှေဘူးချီအလံကိုထိမ့်သိမ်းထားတဲ့လူတွေဟာတိုင်းသမားများရဲ့အငင်းကောင်ပြဿနာတွေကိုဖြေရှင်းပေးခဲ့ကြရတယ်။မတရားလုပ်သူကိုစုံမပေးတဲ့ဖြစ်ပေါ်လာတဲ့ပြဿနာကိုဖြေရှင်းပေးနိုင်တဲ့အတွက်တိုင်းလောကတစ်ခုလုံးကရှေဘူးချီအလံကိုလိမ့်စားပြီးတော့ကြီးညိုခဲ့ကြတယ်။အခုတော့ဒီလံဟာပျောက်ဆုံးသွားပြီးတော့လူမတန်မာတစုရဲ့အလက်ထက်ကိုရောက်လူစဲစဲအခြေအနေမှာရှိနေတယ်။ဥတို့ဟာကျွန်တော်တာဝန်ပေးတယ်ဆိုတာဒီလံကိုပြန်ရအောင်ယူပေးဖို့မဟုတ်လား။ဟုတ်ပါတယ်ဒီတာဝန်ဟာမင်းရလွယ်လို့တခြားသိမ်းတော်မဲ့သူကိုရှာလို့မတွေ့သေးဘူး။ဟုတ်ကဲ့ဥရုအလံကကျွန်တော်ကိုယုံကြည်လို့တာဝန်ပေးတဲ့အတွက်ကျွန်တော်ကလည်းဝမ်းသာစွာနဲ့လက်ခံပါမယ်ဒါပေမဲ့ဒီလန်ကဘယ်စီမှာသွားပြီးတော့ပြန်တောင်းပေးရမှာလဲခင်ဗျာဒီလန်နဲ့ပတ်သက်ပြီးကျောင်းတရင်ရထားကတော့ကြီးပိုင်လင်းရဲ့သမီးကြီးဝီဝီရဲ့လက်ထဲမှာရှိရဲ့လို့ကြားထားတာကြီးဝီဝီရဲ့လက်ထဲမှာဒါတကယ်ရှိလို့ကတော့အကျိုးအကြောင်းသွားပြောပြရင်သူကလက်ခံနိုင်မယ်ထင်ပါတယ်မင်းထင်တယ်လို့လဲမှာမဟုတ်ဘူးအခုဆိုရင်ကြီးပိုင်လင်းဟာကြားနဲ့မင်းသားလေးနဲ့မာမိတ်ဖွဲ့ထားကြတယ်ကြားနဲ့မင်းသားလေးရလေတိုင်းလောကတစ်ခုလုံးကိုလွှမ်းမိုးဖို့အကျိုးစားနေတယ်မဟုတ်လားကြောက်ကြားခဲ့တဲ့တဲ့ရင်ကတော့ကြီးပိုင်လင်းဟာသူ့ရဲ့သမီးကြီးဝေဝေကိုကြားနဲ့မင်းသားလေးနဲ့လက်ထပ်ဖို့သဘောတူထားတယ်လို့ကြားတယ်ကျူချင်းယောင်ကမျက်မှောင်ကောင်းလိုက်ပြီကြီးဝေဝေနဲ့ကြားနဲ့မင်းသားလေးတို့လက်ထပ်တဲ့ကိစ္စသာအောင်မြင်သွားခဲ့ရင်တော့တိုင်းလောကတစ်ခုလုံးသူတို့လက်အောက်ကိုရောက်သွားမှသိကြတယ်
Di lalu lezu yang menerima ni, di sebab di langgau yang cubi, jangan menali aja seribu biasa, jaga tawen juga me. Mungkin dalam lalu memetemu. Bacaan le, jauh jauh dari tengah, jangan menali ya, jauh sini kau dalam lalu itu adu lalu biro, punu tangguh tua ke de. Jauh sini kau dalam adu ni tua ni le, tapi yang tengah mampu bau biar. Bacaan le. Di jauh sini kau dalam adu itu, jauh gurai lebih layar apa, tapi me, jauh sini kau dalam awi awi mah, punu tangguh hitari. Aduh mah, bapa ini mesti agak berubah. Siwi sian, wanita tua ini, tu mah dah le, jauh sini kau dalam asyikah, si ni bim hau balang. Pale, mea terus ni sianlo mesti musuh dia jauh, senjata ni ala, hau pale. Tahu le, jauh dua tiga le, dah jauh terus dia main jinai biro, meo tapi nyata ni bimbo sombia terasa apa. Tahu seno, ala o jisu cemar le kena, jenah o biar dia tawengku amia, jenah tensang bame. Tapi mereka tengah menyalurkan dua, jadi lewuga tangguh tangguh si tengah belain mereka. Lihat biarane mereka riko jangan ni ame, mereka mesti bawa jualan bawa. Okay, jangan orang kong jualan bawa. Siwi sendiri, tapi yang sian lihat sama, tangguh mereka jualan tengok gaya, lihat mereka ni dua, tu di tangguh seneng gua tengok kiri. Tuh seneng gua tu, ni mae ni mae tengok gaya jambi. Tapi yang sian lihat tu di, siwi sendiri lihat mereka juga jenah tua ini, jangan pula. Mere di lama mian dalam melu dah, jadu mending kami bu. Kek siwi sian, aku suruh mere jangan mendali ni, cipan ni lu tapa ni awa. Tengju dah mah si de, di lor mere mana pihak sapa kiri terbi lor. Hakek apa kamyah? Siwi sian di, lantai pagi sega biar sian di lihat ke kerawa biar nasi keroi. Tengju dah. สิเวชันดีอพยพเลี้ยงกับไปไล่ต่อมีบ่อนยองอะไรเพื่อนเราต้องทลายเกลี่ยตัวดีจังเดลันได้จังกงบ่ตัวใจต่อเลยเที่ยวจังอีจังเทปอนัยแต่เราไม่เปลี่ยนที่สาวท่าต่อจีมาต่อสาวที่คุ้มสิเลยทุกสาวสิจวนเจ็บยันต่อกวนเลือดคุ้มเลยสิเลยทุกกวนเลือดจวนนัยมีกูยังเอจีมาวิเศษท่าต่อลุ่มยาแต่งลิเจนี่ดีกูจีมีนัยเนย อาสาอ๋อยข้ามัวบ่ด้วยแล้วที่คือเลี้ยงถูทารีแล้วดีอาชูยังเอาแขนด้วยอาเมย์ยังสลับพี่พอทารีทุสลับมีอามาจ้าเนี่ยกายหูยเป็นสิเวชันดีทุกเกิดดูแค่นามุกดูดีลายดีเนี่ยอาพ่อเลี้ยบยอดเกิดสิกามีกูปุ่ยยังจีไหลจ้าเนี่ยไม่ต้องรีเจนสิมาอัลลอฮ์จีมาตีเลยแค่แม่ไหลสิเวชันอ๋อข้อสังตัวต่อรู้ดีเขมียาที่มาสั่งนี่ว่า ประจามีเชิดนายจ้าอย่างเดียวสิเวชังเลยจีลายาจ้าเนี่ยไม่ได้เลยเนี่ยจีไปเลยนู้ทัวร์ลาดีกูจีลายาอีไม่เอาปากกิซานเลยดูสิอุลายาเลยเจ้าปากกิซานเลยลายที่นั่นเลยไม่ใช่ไม่ใช่เนี่ยลายกิซานลุยตัวเองไม่เปลี่ยวกว่าเปลี่ยวมาไม่เปลี่ยวเขมียาดูมาแต่มาเลยเซนเนียอยู่ทางเลยพี่สิบาปิสิเลยเชื่อเปลี่ยวเขมียาดูตีว่าเลยเปลี่ยวเฮ้ก้าไม่ต้องกูเปลี่ยนเซนอ่ะเขมียาดูตาจีไป เขมียาดูมาแต่มาไม่อยู่ทางเลยช่วยปูจีอะไรหรือเปล่าเอ้าเจ้าก็ลาดาวนะไม่อยากกู้เดือนกูดูเจน่ากูจีบไปเลยดิเธอตัวพี่อภิเดนเนี่ยเชื่อตัวชิดแล้วดูไหลสิเวชังกูอิสระสวาจีบีที่มาตั้งเงี้ยเจ้าก็รีบไปทำเลยได้ไม่เอาแต่ยารมีไม่อยากที่ไหนกูเปลี่ยนอะไรด้วยสามีกว่าตัวดิพี่อภิเดนเนี่ยสิเวชังกูได้ใครจอยเขมียาเจ้ามีวารีกูแต่ตัวเดียกันไหม ถ้าตัวพี่อภิเดนเนี่ยจีบไปเลยดิจีบไปเลยได้ใครไหนจีบไปเลยแต่เป็นยังไงดิสิเวชันแท้มีสัวตลอดแน่ด้วยแต่งกว่าเสกว่ามีเชื่อใจไม่ดีเนี่ยโหดอแต่เนี่ยดูจีบไปเลยละวันยังเฉยดิสิเวชันอีเว็บแบบกางกูที่แม่ตัวเราเองไม่เอาอีสิสิมันนี่เว้ยตีเจน่ากูกว่าทำไมบีสิเวชันอีขนาดกูเอาไว้ตัวเรื่องตัวใหญ่ ตัวดีมีวัตถุลุ่นทั้งหลายเดอพ่อเลี้ยงเต็นท์จ้าไปหลายต่อแต่งกว่าน่าเสียกว่ากูตัวตรียาต่อเลยตัวใหญ่เต็มเปียหนาเลยได้ใครเชื่อได้ใครในเจ็บจีบไปเลยก็อาจจะได้สอบพี่ตัวแทนตัวจะแลนเซ่แลนชอบไหลอีดิเซนด้วยมือสิเวชังก็เสียดูอีพ่อเต็นท์จ้าไปหลายต่อแต่งกว่าแต่งกว่าอันนั้นมาอาพูดแล้วตัวเอ๋แล้วว่าแต่งกว่าพี่เปียงเลยได้ใครจ่อย จะกันอะไรมาบีอยากแต่งไปกับจุยังกูพี่ว่าสุสีบีได้ใครเปียอีสิเวชันเจ้าเนี่ยพูดเต็มใจไปต่อแต่งกว่าแต่งกว่าอันนี้จะเอาใครแต่งกว่ากูต้องจุลัยมีแต่เนี่ยดูจีบไปเลยขนาดกูจีดีน่าดูจะแรงกันเลือดเส้นต่อไปเลยจ้าตัวอี
Tu di, ji bai le tha ma la nai mi sa yue tai kai pu she tu chen ka twa ya. She lai. Tho tan ko cha lai ya de ne tu yi tan ma thai kin ne phit twa de. Tho tan ko tu kaung swa mat mi ba yi. A tan shin ma mi mi yi yan tu do ma ho. Ji su shin ji wi wi bin phit yi. Tu di, ji wi wi ko lan ji lai ya ji wi wi ka tu tan tu sha la ni de. ဖေဖေအနားယူလိုက်ပါသူ့အတွက်သမီးတာဝန်ထားလိုက်ပါသူမသည်စူရဲတော်မြောင်အဆောင်တို့ဖြင့်သူ့အားစိုက်ကျင်နေ၏သူမ၏ဟန်ပန်မှာအေးဒီအေးဆန်ဖြစ်နေပြီးစီဝေရှန်သည်စကားပြောမည့်ကြည်ဝေဝေကိုစောင့်ဆိုင်လိုနေ၏သူတို့သည်တယောက်မျက်နှာတယောက်ကြည်ပြီးတော့မလုံမရှက်ရက်နေကြတဲ့အတန်ကြာမှာညာတန်ဘေးကကြည်ဝေဝေကစတင်တိုက်ခိုက်တော်၏စီဝေရှန်သည်သူမမှာရန်သူ၏သမီးဖြစ်သည်ကိုသိရတော်လဲမိမိအပေါ်အချိန်ချင်းညတာခဲ့တဲ့ကိုတွေးမိတဲ့ဖြစ်သူတွေပြန်လဲတိုက်ခိုက်လို့စိတ်မရှိပဲရှောင်တိန်နေ၏။ဇီဝေရှန်ကတဖြည်းဖြည်းဆုပ်ရီးဆုပ်ရီးသွား၏။ထိုတိုက်ပွဲစဉ်တွေကိုအကဲခတ်ကြည့်ရှုနေသောဂျားနန်မင်းသားက"ဟေးဇီဝေရှန်မင်းအတူကိုပြန်မတိုက်ချင်ဘူးမဟုတ်လား။မင်းတူကိုပြန်မတိုက်ချင်ပြီမဲ။သူကတော့မင်းကိုတတ်မှာပဲ။ဘာဖြစ်လို့လဲဆိုရင် तू ကမကြမ်းမီကြောင့်လည်းလက်ထပ်တော်မယ်ကွာ။"သူစကားကိုကြားလိုက်ရတော့အခါဒေါသဖြစ်သွားတယ်။ကြည်ဝေဝေလောမသည်သူ့ရှင်ဝါတို့ရိုက်မိသွား၏။ဈေးဝေရှန်သည်သုံးလေးပတ်များလင်းစင်းသွား၏။သွေးများသည်သူ့၏နှက်ခမ်းမှစီးကျလာတော့၏။ကြည်ဝေဝေကလည်းကြောင်အံ့အံ့ဖြင့်ရက်တံသွားမိတယ်။ရှုပ်တရက်သူ့၏မျက်ဝအဆောင်တွင်မျက်ရည်များစီးကျလာသည်ကိုတွေ့ရ၏။သူပြောတာတကယ်ပဲလား။ဟုတ်တယ်။ဟေးသမီးဘာရက်ကြည့်နေရလဲ။သူ့ကိုအမြန်ဆုံးတက်ပြစ်လိုက်စမ်း။သူမသည်မလုံမရှက်ရက်နေ၏။သူရှေ့သို့ခြေတလန်တိုးလိုက်ပြီ။တမီအဖေကိုအခုလိုခြေတော့တစ်ဖက်ပြပြီးတော့ခြေထုတက်ထားရတာသူ့ဖေရဲ့လက်ချက်ကြောင့်ဆိုတာတမီသိတယ်မဟုတ်လား။ဒါဖေဖေရဲ့လူကြည့်ချင်းဖြစ်တဲ့ကိစ္စပဲ။အမှန်တော့အဖေကခြေတော့ပြပြီးမယ်အသက်ရှင်နိုင်ခဲ့ပါသေးတယ်။သူ့ဖေကြတော့အဖေလက်ဆန်းနဲ့တည်သွားတယ်မဟုတ်လား။ဒီကိစ္စတွေကိုတမီသေချာစုံစမ်းခဲ့ပြီလို့သိပြီးပါပြီ။ဒါကြောင့်ရန်ညှိုးထက်ပြီးတော့တန်တရာမရှိပါနဲ့လို့တမီတောင်းပန်ချင်ပါတယ်။အောက်မှာမင်းကအဖေကိုတောင်းပြန်ပြီးတော့တရားချနေတယ်ဟုတ်လား။ကဲမင်းနောက်ဆုံးလိုက်စမ်းစီဝေရှန်ကလည်းကြည်ဝေဝေပြောတာမှန်တယ်ခိုးတော့ကရန်ညိုးတွေကိုထပ်ပြီးတော့တန်တရာမရှိသေးပါဘူးနောက်ပြီးကျွန်တော်ကခံရတဲ့လူပါကြည်ကြီးစရာရှင်ကျွန်တော်ကပဲကြည်ကြီးသင့်ပါတယ်ငါဘယ်တော့မှမကြည်ဘူးငါကခြေတော်တစ်ဖက်အတုတထားရတဲ့ဘဝရောက်တော့မင်းဖေရဲ့လက်ချက်တွေသိလားကျွန်တော်မိဘရဲ့အသက်ကရောဘသူလက်ချက်နဲ့တည်သွားရတာလဲခင်ဗျာကျွန်တော်မေးပါရစေကြည်ပိုင်လင်ကပြန်လဲချေးပါနိုင်စမ်းမရှိပဲစီဝေရှန်ကိုတရွတ်ချန်တိုက်ခိုက်နေတော့၏စီဝေရှန်ဒီမခံနိုင်တော့ပါတမားတော်ကြီးရိုးဤချန်တင်ကြပေးလိုက်သည့်တိုင်းကွက်တောင်းကွက်အနံမှာမိုးပြန်မြေရှူတိုင်းကွက်ဖြင့်ပြန်လဲတိုက်ခိုက်လိုက်တော့၏ကြည်ပိုင်လင်ခန္ဓာကိုနောက်သို့လွှင့်ဆင်သွားပြ၏ထို့စဉ်ကြားနဲ့မင်းသားလေးကရှေ့သို့ခြေတလန်တိုးလာတယ်မင်းရဲ့တိုင်းပညာဘယ်ဆိုးလို့လဲထိုသူပြောပြီးတဲ့နဲ့အတွင်အားကိုစူးစီးလိုက်ပြီးထိုစူးစီးထားသောအတွင်အားကိုလက်ဝါးနှစ်ဖက်ဖြင့်တွန်းထောက်လိုက်၏။သူ၏လက်ချောင်းဆဲချောင်း၏အယိုးဆဲများသည်တဖြည်းဖြည်းအတန်ထွက်လာပြီးဝင်းကျင်ရှိလေထုပင်လေးလှုပ်ရှားသွားသည်ဟုထင်ရ၏။စီဝေရှန်ရင်ထိတ်သွား၏။ချက်ချင်းလိုပင်သူသည်အတွင်အားကိုစူးစီးလိုက်ပြီးတော့ဂျားနဲ့မင်းသားလေးတိုက်ခိုက်မှုကိုခုခံဖို့အသင့်ပြင်ထားလိုက်၏။သို့တော်လေသူသည်ငြိမ်းချမ်းရေးရလိုသောကြည်ဝေဝေ၏စကားတို့ကြောင့်ဂျားနဲ့မင်းသားတို့ကိုရံမပြုတ်လိုပါချေဂျားနဲ့မင်းသားကတော့စီဝေရှန်ကိုတိုက်ခိုက်လိုက်တယ်သူကလည်းလက်တစ်ဖက်ကိုစံတော်လိုက်ပြီးခုခံကာကွယ်လိုက်တယ်တစ်ဆက်ထဲမှာပဲဂျားနဲ့မင်းသားလေးကဆွဲမြောက်ပြစ်လိုက်ရာစီဝေရှန်၏ခန္ဓာကိုယ်သည်လေထဲသို့မြောက်တက်သွားပြီးဟောဟူသောအတန်းနဲ့တူလွင့်ဆင်ကျသွား၏ဒီလိုတိုင်းပြည်ညာမျိုးနဲ့လာစမ်းတာအောဘုံကောင်းနေပြီဟဲ့ကဲတိတ်ပြီတော့သူ့ရဲ့လောဝါဖြစ်ရိုက်ချမိအပြူသူ့ကိုမတက်ပါနဲ့ဘာဖြစ်လို့လဲကွာသူ့ကိုလွယ်လွယ်နဲ့တက်လို့ဘာဖြစ်မှာလဲဒါကြောင့်သူ့ကိုမြေအောင်ခန်းထဲမှာခဏချုပ်ထားလိုက်ပါကြီးပိုင်လည်းကလက်ခေါက်တစ်ချက်တီးလိုက်ရမိကိုရောင်ဝစ်ဆင်ထားတော့လူနေရပြေးဝင်လာတယ်သူ့ကိုမြေအောင်ခန်းမှာချုပ်ထားလိုက်ပါဇီးဝေရှန်ကိုဆွဲခေါ်သွားကြလေတော့ဤကြီးဝေဝေမမူခေါင်းငုံထားလိုက်ဤသူမ၏မြေအောင်အဆောင်တဲမူရဲ့ရည်များထိမနိုင်တိမ်မရစီးဆင်းလာလေတော့ဤပဝင်းစဉ်တစ်ခုလောက်သည်မဲမောင်နေ၏အလွန်ဆိုးရွားသောအနံ့အသက်များကလည်းနှကောင်းထဲသို့ဆူးရှောက်စွာတိုးဝင်နေကြသည်စီဝေရှန်သည်ပြင်းထန်စွာဒဏ်ရာရရှိပြီးအေးဆိုင်ပြီးဆိုထိုင်းနေသည့်မြေပေါ်သို့လဲလျောင်းနေ၏မိမြကြားသွားသည်မသိပါ
ตัวเองเนี่ยนะบอกตัวเลี้ยงทูจ้าลาเดียวแค่ซาลายาอีตัวเมียเล่าเกิดพูดจีบจูซาลายเดย์มาจ้าวมาทีแล้วแซนดอลิตสกาวได้แค่ลาตัวเจ้าตัวเองอุกังจะคือลองจีจีเล่เล่เพื่อลาเจ้าแค่ซาลายาอีอยากคือมาเป็นเมียเล่าพูดนายเกย์เมียนาเกิดจูซาวีมอจีลายตัวเขาลูกเดียวอีเมียนาอาหูจวาดจีเมียลายาอีติดติดจ้าจ้าจีลายตัวเขาเฮ้ยจีวีวีตัวมาเกาะเลี้ยงยูจะชอบทายรับบีนักแค่มากันเลยกา ดูดูเอริสิลังก็ตายไปแต่ยังเช่นจะตายตัวเลยไหมจะมาเอาอยู่มาที่สิลังว่าเซมิชิบาบูเซมิเช่เซลังก็อยู่ไปรอเต้าชาลายจอยคิดว่าจะกูพาพิลูลาเกียร์อะไรอะคือจะดีจะมาให้ตัวเชนน้ำเลยตีบูลาจังน้าเลยบ่าวิจะมาเอาไปรู้จีสุดยังไม่ทำตีรอบูอาจารย์ไม่ใช่บูเอ็มยังส่งตัวมาพี่ไหมเซมิเช่ดีเซลล์มีเต้าชาลายจอย แต่ยามยังก็อดรอตาตาลาดีก็แค่ซาลายาลีรอดีเก๋เชนตัวไปรอยามาจานเนี่ยไม่ได้เลยเนี่ยแล้วทำไมสุราตะเคลาที่เกี่ยวจะมาพิบยาซีเซนาบะจะมาตะบองก็ดูว่าบุพับสิลูเลยจีเววีดีซีเวชังกูไซจิโรเนอีเธอจะมาไปลุยยี่ตะกูเดือดรู้จะเปลี่ยนอะไรดีกว่าเมียเนาะเก๋เมียตัวไปรอต่อจ้าตะรู้แล้วจะเปลี่ยนยาตัวมาเลยบุตัวมาดี ตัวตัวพี่นี่ใช่ไหมลุยยังก็อันนี้ตัวยาวชิลาเลยซีเวชังก็ได้ขยันพยายามไล่ต่อเลยลุยยังมาเสียงพี่เนี่ยตีกูตัวใหญ่เลยด้วยวันตาตัวเลยเสียงเสียงจะมองยังแค่บีเขาละตัวก้อนเนี่ยพี่ไล่เดทูน่าตัวดีจ้าเนี่ยไม่ได้เลยเนี่ยด้วยสาวเอเชียพี่แกตีจ้าเมียเนี่ยไม่มีเสียงในตัวบีไม่เอาแค่ในด้วยเจ้าแข่งแกยาดีจ้าเมียกูซาสาวเชียพี่ไล่ต่อเอง จีเวเวเน่เชียงยังก็ไม่ใช่ไปบุเล่จีไรตัวก้าจีเวเวเดียวมาชีรอบ้าเชียงเมงเลียจะมาหน้าเราก็ดูยานเดียวจะมาบีตัวเราไม่ไรตาเบ้ท่านเอ๋เขมียาไปตัวมันเลยจะมาเสียก้าเชียงเทียนจูตังกงบอกก็แต่ตัวเลยเชียงเอกามาหาผู้รู้จักสามีเดียท่าจ้าเชียงก็ตุสีข้าเก็บผู้รู้ไรตาบ้า เขมย่าเสียก็เป็นมาในรูเลยเจ้าก็เทียนจูดังก็ตัวเลยสุดาตรุบลุลติดเลยจะมาพยอมพยามกับผู้เรียนเขาละเขาเนี่ยลูนายจะไม่เจวีผู้นู้ดังเดนชัวกลิตรอยู่สุดาลีอะคือเสียฮะชัวกลิตรคู่มาชินีบาร์เลยเอ้ยงั้นหรอเสียก็ผู้นู้ดังมาในเรือลูกเจ้าละอะคือรอไอจันนาเลยชัวกลิตรอยู่มาเป็นนิบาร์เลยผู้นู้ดังเป็นมาชินาเลย จะมาเล่นไม่ตีบ่าวเสียก็รอเป็นมาชีเดสุดาตีมาบ่เชี่ยใจก็เพราะว่าเจ้าในเสียก็ตีนี่เดี๋ยวจะมาเทนเน่ที่ที่ข้ารอเชี่ยพวกเราเชี่ยตีอาบ่าวไปเธอตัวพี่ตัวมาดีเชี่ยแบบสีตัวเนื้อเปล่าลายตัวดีตัวมาเนื้อเปล่าดีเนี่ยตัวตีท่าจีไรตัวก็ชวนลิตรอยู่อาแค่ยี่ยี่จุดมีตัวเองตัววันตาตัวเองจ้ามาเจ้าเซ่ของเดลารีทุเลาท่าดีชีวิตเจเน่ตัวอีมีบ่าวมีอาจังก็ตีรอมีพี่ เสียก็เอ็ดยอมมาในบ้านเลยเชียงก็เปลี่ยนไปดีเนี่ยเชียตัวแล้วมีข้อสั่งไปเช่าตัวเองซีเวชเลยเชียงก็สั่งยังนั่งตัวไล่ป่าตัวเองตัวอีพี่ดีจีเวเวอีเสียจ้าจ้าตัวไปตัวต่อเลยเสียชีได้หนอมาปีไหนดีบ้างตัวดีของตลาดเรามาในยามไม่ถือวินเนี่ยแต่สายตัวมีตัวยาเรามีเข้าป่าละตัวยากลิ้นตีเอ็นจีลิงก์เอ็มยาตาชีตัวยากลิ้นพี่ ทุกอย่างเลยอีเวนเจอร์กูแล้วแต่เป็นยามพี่สูบยี่เซนแล้วเนี่ยเชียงยี่ดีซีเวชเชียร์อ่ะอันนั้นเต็มเต็มไปเจนุสยากันต่อเอ็นเดลองเสียดูข้อสั่งตัวเองซีเวชเชียร์ยังเนี่ยเจนุตายาไม่อีตัวดีตัวเองเนี่ยมีวินิโดแต่งโลกาเสสเซอร์ยุ่งช้ามองดีลาไม่อีงั้นก็สั่งลองไปตัวเองเนาะแต่งโลกาในทวีปเนาะที่ลุนยามยุ่งมาลาไปเนาะเอชเซนเนี่ยยังก้าวไม่หุ่นเกลี เดรดเรามาดูเงินต่อแต่ใจอะไรเชียงยี่ดีตัวเนี่ยแค่เนี่ยแล้วเวลาใดอาแค่ไหนก็เวลาใดเนี่ยกระทำมาตัวแทนชาลัยดีเนี่ยลูกเดียวแค่เนี่ยตัวเวลาใดก็ตัวใหญ่ทัวร์ลูดีซีเวชังก็สุเยสวาไซจีนี่เลยแต่พี่ตัวเองยังสั่งดีวันนี้จีกว่าดีเอเยี่ยมยาปอลาอีทัวร์ลูอีเวสามยาดีพยูพยเอพี่นี่เลยทัวร์ลูอีแต่ดีงาเสวยเจ้าเราตาชีดีเลยตา เธอตัวเขาลายบีเธอตัวดีตัวสีตัวตะลันเจนลายลายบีตัวอีปะคังกูตั้งเพลายจ่อยซีเวชันเธอตัวอีอับจูมูจังอันออตัวบีจังวีจีเนมีตางาตาลูจ่อยกู
ทั้งนี้แต่ดีไล่เล่ต่อยังลงในทั้งดูดีสีเวชันเองอันนี้สองคนเรียนเวทไทยไล่ไปเช่นยังการอตัวเนี่ยมาเล่มาการทั้งคนเรียนไทยในเองสีเวชันเองทั้งลูกอาเจียนตั้งนานแล้วไม่เช่นเนี่ยมาเลยพ่อมาพี่อาจจะดีข้าสามมุมยาข้าสามยาไปอู้อู้อ่ะจะน่าอุปการจ้าด้วยสิ่งลูกเขาไล่ยาอะไรเองพอลูกเขาไล่ด่าเลยตายงาไม่เอพี่ไม่อยากงาเอตาบ้าพี่ เสวยเช่นอ๋อลุยจะตีตัวอีตัวยี่มวยสามีเกลือว่าเปลี่ยนเกติมาตัวมีบ้านมีอะไรเช่นตัวเดียวกับตัวเกติเปลี่ยนเกอีลุยว่าตีเลี้ยงบ่มียาบ้าจีบไปยังเลยตัวเพนเนี่ยเปลี่ยนยามีเช่นไปแต่เกติเปลี่ยนเกอีจะรับไปยาตีตัวมาไปอูไม่นานเลยอ่ะเพื่อนเปลี่ยนมาไม่ได้เพื่อนในเมกาเลี้ยงเช่ามาตีเกอตีตัวเลยไม่เห็นเพื่อนเพื่อนยังไม่เข้าบ้าอูเพื่อนตาไม่เห็นเพื่อนยังมาตาย โอ้ลุงเกเรนี่เนี่ยจะจะร้องกับผมไม่เอ็มไม่จริงจริงเอ็มพี่เลี้ยงเช่าเองตีตัวเลยไม่เอ็มมือซาเป้สีโลเป็นยังฮะแล้วเช็คเงินจ่ายตั้งเงินเจ็ดหนึ่งปอกว่าเลี้ยงเช่าเองมีเอาอสังดีโอ้โหเวกูมีเอาเจี๋ยเจ้าเย็นนี่ตัวแต่พี่จะลองเจี๋ยพี่อยากไล่ลีรออีพูนู้จ้าเธอจ้ามาสิช่างเลี้ยงพ่อหน้าจีแทนด้วยจะไปต้องตั้งพี่หน้าเตียงเลี้ยสิเธอจะไปต้องอุ้มมีมา เลี้ยงเช้าสีอบเป็นเนยไม่เจนเจนอบเป็นตัวต้องยาวเทด้วยใส่ถ้าอนุญาตเจ้าเนยแต่งเปลี่ยนยาอัตราเสมาเลี้ยงเช้าเป็นผีไม่เจนเจนก็เลี้ยงเช้าก็ที่ใจเขตลูกสีอบเป็นอะไรที่ใจเขยไม่เจนเจนก็ตัวนั้นอู้อภัยปู่แม่เกตัวเลยตัวมาเอเชก็เลี้ยงเช้าก็ยาสิเขยตัวตัวเลยลูกเจน่าก็ยาอังจุดได้ต่อสีอบเป็นก็ตัวมีบาปยาก็ไม่เจนเจนเลยละทับยาเดินเจ้าต้องสู้เขย สิ่งอื่นยังมีบางอย่างก็ไม่จริงจริงมีบางอย่างแทนด้วยต้องยังก็สิ่งอื่นเป็นเนี่ยละทับไปเกี่ยวตัวต่อเลยเลี้ยงเช้าอีกคนดีไม่จริงจริงแทนด้วยป้าสีตัวตีกูรอไม่จริงจริงเนี่ยเลี้ยงเช้าก็รวยอยู่มีตัวเจ้าเดียวกันเนี่ยตีเสียใจไม่ใช่แค่ว่าใส่ท่านุ่นยาต่อเลี้ยงเช้าดีตัวอีกเช่นตัวกูส่งเช้าลายยาตีเพียงตัวอีกเช่นตัวกูเลยส่งเช้าลายยาต่อจ้าพี่ไม่ใช่นายไม่ช่วยทำไมพี่แค่ยัย ตัวมีบางอย่างเชื่อมโยงตัวมาเปลี่ยนด้วยไม่เจนเจนเนี่ยด้วยสังเกตยาต่อผู้นู้นต่างด้วยตาในทางเกี่ยงสิ่งอื่นเนี่ยไม่เจนเจนเนี่ยละทับไปต้องลาลาจ้าด้วยไม่เจนเจนทำมาเจ้าเส้นเข้าตลาดเลยจะคือตัวแทนตัวยาวสีลาเกี่ยงทุกเจ้าเส้นเข้าตลาดเลยด้วยชาวมอลลาป่าตัวมีแต่มีเดียวดีเลี้ยงยาวอยู่เอเซนเลยดีทุกมีแต่มีดีไม่เจนเจนเป็น เลี้ยงเช้าดีไม่เจนเจนตัวแทนตัวปีปูเกตัวเจ้าเส้นเข้าตลาดเลยที่เป็นกูน่าเลยละอีทุกเจ้าเส้นเข้าตลาดเรามาอยู่แต่มีดีเชื่อเลี้ยงในตีส่งตัวยาตีสูดีเถอะเจ้าเส้นเข้าตลาดเลยอีเอาเฉยด้วยตัวในไทยเลี้ยงสีต่อผู้นู้นจะหูยตาไทยเห็นเจ้าเส้นเข้าตลาดเลยดีเลี้ยงเช้าอีเสพยาตะคุเช็คเองอายุจะไปเพียงในต่อเลี้ยงเช้ามาทุกเจ้าเส้นเข้าตลาดเลยชาตัวต่ออาคามาเสด็จตายยาชาตัวอี ทุกตัวเลยไม่ชาตัวเฉยด้วยตัวแทนตัวแต่เรื่องสุดคือยาวสีลายทุกตัวเรื่องสู้มาไม่เจนเจนดีตายยาวจ้าเลยกูพ่อแม่บีมีด้วยแน่ด้วยตีส่งตัวเกตีสุดที่แต่เรื่องเป็นอันนี้ไงสาวที่ยาวตัวเกตอเลี้ยงเช้ามาพี่เสวีไม่ยาวพี่เขยยาบีตัวอีตาลีตีเลยสีอบเป็นและเทมาพี่ตัวดีทุกตัวเรื่องกูจ้าจ้าเจสีอบเป็นแทนตัวยาวี ตัวอีตาลีกูจ้าอยู่เกตอเลยสีอบเป็นได้ใครมือตัวคันเขยยาอีอาจารย์เจนข้าก้าจ้าสู้เกตอเลยไม่ยากเกตอีสองไม่เจนเจนไปเกตอเจ้าเส้นเข้าตลาดกูสีอบเป็นแทนตัวไปเกตอีตัวอีตาลีอายุยาวตีเฉยด้วยเจ้าเส้นเข้าตลาดลีเนตูผู้นู้นจ้าตัวลาเขียมาจ้าลายเจ้าเส้นเข้าตลาดลีเนตูยาวสีลาดีมีตีลุงเงียดยาวกับมือสู้ตัวอีตาวไม่ยูบู แต่เป็นยามยาเกอเต็นจ้าเป็นมิวจอจางเกอตัวต่อเลยน่าแท้ต้องเนี่ยจ้าตัวก้าสีหัวเป็นกูจีบไปเลยก้าแต่แค่เดียวแต่เรียนจ้าลายเลี้ยงเช้าดีทุกแต่เรียนกูจ้าจ้าเจตัวอีตาเกลี้ยกูจ้าอยู่ยันตัวเกตัวเลยรีว่าสุดที่มิวจะมีเลทเทด้วยยาวสีนี่ดีกูตัวใหญ่ตัวเปียเกตัวเจ้าเส้นข้างเลยดีรีว่าอีเลทเทมาเป็นพี่ รีว่าสิ่งตัวตัวยาวสีเกตัวเฉยมารีว่าที่ตัวมาอีเขมรเนี่ยเวกว่าในเฉยเพลือตัวมาอีตาลีชื่อเอาเนี่ยเวกว่าในตัวเฉยเลยพี่รีว่าอีเขมรเดตัวมาอีตาลีชื่อเอาก็คอยอยู่ตัวต่อจากตัวมาดีชื่อมาจากข้างซ้ายในยาเฉยด้วยสีอบเป็นตีส่งตัวเลยจ้าสีเวชเชงก็ตัวมาอีตาเพียมุ้ยซาลีรออีตาจังเลี้ยงเช้าดีรีว่าก็เกิดเส้นสามีตัวจังตัวอีตาลีก็
别么张罗呗，谁危险越要来人打，都成都十六月，等别人等咋时间，马上给了伊。另一项是个送大队呢，阿看格里的队，别来越带谁大伊。皮皮也不好身上几身嘛大伊，皮皮呀，没也没没呢，乖乖呀的路，没有嘞，都瞄伊了天嘛，阿查给伢嘞。都是个的，周边大伊，谁危险伊瞄我什么嘞，瞄伊瞄，先弯路来伊。皮皮耶。大嘞，大怕那欧，这官婆呀，屁股对面被先人来占为我的伊。大，没呀，皮皮也打输了，想多比啦。小马来看呀，大啊，皮皮也打吧。两个人阿拉老家，两个的呀，阿皮是有要哪个的？早晨扛着拉里有偏被，都有单边呀，单边娃路来飘嘞。皮皮呀，都也早晨扛着拉里个手机来着，阿都输了，得来呀嘞。阿都输了，皮皮老老对的嘞。大爷。地早晨扛着拉个，阿皮来听嘛，你俩当心你去那边。二里村里嘛，阿皮呀，地早晨扛着拉来个，你们爱娘们爱呗。阿有这样路，没见真路，谁敢来听嘛呗？谁敢来表你去嘞？地道都拉边来早晨扛着拉来也阿皮嘛，婆奴长路一他拉么对来呀个嘞个，对哇？阿皮也当好婆叔拉地来查包，早晨扛着拉都叔拉个地去呀拉包，二路个不都来皮皮？阿皮上山路地去呀拉卡罗，咋奈没哪里位大爷？不普遍伢些，就前腰的，咱俩没道理。阿爹在看给多张，早晨扛着拉都比老白给张，阿都没得样，普努张路一头没白给张，都得给的蛮好吧啦。没阿皮是啊，单边腰等下没，那边几百里内先别压力没，几百里个大难给，阿皮也特别嘛，先人来特别，阿皮那都第一站内就阿个里嘛的在楼里多呀没，本来来打阿皮就阿得保住伊啦。四位先生，先生哥，来这样，先生一面拿的白羊蛋的鱼刚刚查来的。四位先生，一见到月格里转，你谈刘大哥的账，阿皮也三大哥来看刘大，打的要撇清大哥的账账，都得另眼选个高年边来比，得保住我的皮。四位先生，高年得保住来的，另眼选的阿龙表大比，头内都先生一面拿出来，阿表妈里的问不多，里的的个。四位先生，两人上台都等别人一面，等咱给的嘛，现在就俺也瞄到那边要去给。阿皮等别人等过，俺过去呢，别把么拉边。俺过去走路，没听么得来办呢？第等过俺过嘛，楼下母那些的关系的走了，没来得查的跑啦。好个，给没拿去为了，没能少少，天就让我端下来没。四位先生，刚得在国内来边，都以年纪一天嘛，早晨扛着拉里个奶油杯，另眼上场两边来伊。妹妹也帮我推了茶杯，妹妹啊，皮皮有杯个的，提早晨扛着拉里个皮皮杯等他来吧。另眼上刚内边来伊，四位先生都转阿奶油员他许多，低端看西亚都小多比着伊。另眼上的早晨扛着拉里个，只有这样有上多里着伊。阿阳屋内要紧的，门口室外嘛，包出拉里边，头前端四位先生，天秋张刚包的，没过来包那要洗那边。阿上面个，格曼格站，特定被捕查到着，咱俩没打理呢，几百里路的，都容易等到马路口靠上位，看嘛上几天嘛，出来给伊。四位先生那端，每个里只要把拉的嘛把，没度过面嘛，都要来转，按我端面里伊。嫂嫂姐姐，没有对正路要那边那啦？爹妈没睡，早也是搞哪趟嘛？车子嘛，没表妹是搞个。不他妈，没也早点陪个撇单皮阿妹，昨天才搞着，单老家的狗粮也够上标的，谁不是一两个单皮娘些面皮炸的，早年阿婆如来个偏爱阿妹，早年没那里阿爸的阿西来伊，给没有没把搞面天天露嘞，爱露表皮的呢，老王的排骨三条皮，谁会先够带开来伊？四位先生，林永祥店家被来到，单管阿管阿奶妈，另外单管片看被来伊，咱奶没道理，这才人人道理。对的，俺二太两大有么个，几百年的单他妈娘家呗，太两长老多在伊，都长老到李彦军，单边呢一面都在拉的个，咱奶没道理，俺二路内伊。咱奶没道理个，俺哥天天在边，人家派哥来的一片表个，四位先生一话都扯断来便宜。
อีกใจด้วยมือตัวดีอัดด้วยอาบีว่าตัวเองได้ใครหลายใจเป็นสีเวชเชียดีเลี้ยงยังแต่จะไปไหนต่อดูดีอาตายกว่าพี่ดีแต่เอากูตายกว่าพี่ยังเลยได้ใครหลายอีสีเวชเชียดีน่าตัวสมตัวดีเป็นตัวเชียวจะไปก็เสียตัวเชียวจะลันตัวหลายอีสีเวชเชียดีเว็บแบบเลยดีเราว่าสองอันนี้ทับเพี้ยจ้าเนี่ยไม่ได้เลยจ้ากูกันแล้วเพี้ยเข้าชาเลยจ้าอีจ้าเนี่ยไม่ได้เลยดี สุชาติจะเช่าก็มองเลียนเลี้ยจ้าตัวรอยจีบไปเลยไม่ได้ตัวเบ้ตัวดีญาติเป็นก็สีเวชังกูวิ่งเอาได้ใครตัวอีอันนี้สีแต่ละมามีกาเลยแล้วนั่นกูสีกายวีสีเวชังกูได้ใครตัวอีอีตัวเพี้ยตัวอีได้เป็นยังดีวันเจ็ดกูลองปลดล็อกใจแข็งตัวรอยอีสีเวชันเนี่ยยังดูดีแต่เดี๋ยวไม่เป็นคู่แข่งในยาเลย สีเวชันเนี่ยยังดูผู้เชี่ยวชาญสุยาราติกุติชิลายาเลยจ้าเนี่ยไม่ได้มาเปลี่ยนแต่สวัสดียาชีทาร์เรตัวป่าวเวนได้ใครเจมาชินได้มาได้ใครยังมาสีเวชันเนี่ยจะพี่เชี่ยงละเป็นจ้าไรวันยันทาจ้าตัวลืมยาดีตัวนั้นอุ้ยกูจะพี่เชี่ยงเนี่ยป่วยเดินใจสวัสดียาทาร์เรตเองเชี่ยงไม่รู้อ่างพี่บีรอจะมาทวีตัวจะมาเสียก็ตัวเดียวเดียวจะทักกี้ยาตลาสุบีอับยี่เดนี่มาบ่เธอจะมาบีเชี่ยไร ทูแต่เจ้าได้ใครยามาแย่ใจนายบีอาลูอัตตาลายาสิโตเลจิลายาลูที่เอาดีมามาแม่แม่เช่นนี้ดีทูลูมาอายุเท่าไหร่แต่งเป็นยังเช่นตัวมาเฮาสีเวชันอีพากย์เลี้ยงเฮงเซียงเป็นเพื่อนเจ้าเองจ้าเนี่ยไม่ได้เลยก็แองเกิลเดนเดนใจลายบีตู้ตาลายสีเวชันเนี่ยเช่นเดียวกันวันยันชาตอลูชูดีเลี้ยงเฮงเซียงก็ได้ใครผู้พี่ตัวใจเลี้ยงเฮงเซียงดีทูตู้จะเช่าอะไรบีตู้ก็วันยันได้ใครตอลูมีอะไรตู้จะเป็นก็เลตีเพื่อนละก็เลว่าเพื่อนละก็ชีรอ
mare. Tuh ye melon asangga. Doa ti suapie saje lo nei. Jana me nadi matane me bibo nai. Nau nai bi dua dua nei ai. Lu xiao ma ti bi lo. Ai lo. Oga lewa pie yai cha lai do. Jana me nali I atan nadi chua bo lali do I. Ji bang le chi ni mahaman ti lai bi. Tu ga tu di kaman gadan dang ao tu bi sen dua I. Apu e taro le. Chua bi dua gong cha I. Siwe shan di, ji bang le chua bi dua di gu du ya le dwe. Nau ma ta cha ma kwa bi lai dwa le. Siwe shan, apie u kwen lo ba lo. Jiwe wei ngu tan jine biu lai dwa zi ga zang. Siwe shan, chi lan deng ne ya dwa I. Siwe shan, apie ya da gu chan da bi ba. Shui bu chi lan gu, jama a ba le. Jiwe wei ga a lan gu lan bi lai de. Siwe shan di, la te ma a lan gu lan yu bu bian sen lai zi ma. Dam yang de la di, jiwe wei zao bian du la sa I. Siwe shan di, do da chua lo ne dwe, di lu miu ba pia ni ya ma, da ne bia bao lai di, da ne min da chan, kong wen da bi, le wa ne yai cha lai do I. Siwe shan di, jiwe wei a bui bui lai I. Jiwe wei, a de ta ba, a de ta sa ma. Tu se ma, ji bai ni ga. Tami! Du di, tami pia du a, siwe shan I le te ma, sui yu ga, lo yang o kong mi I. Jiwe wei ma, da ne min da li I da zhe pi, a de chua tua ge li bi. Lian Xiang Di, Angle the Chap Pizza, Ji Bang Lingo, Wen Yang Dai Kai Doi. Tui Lawa Yai Chaku, Ji Bang Linga, Machang Nang Giba. At the Nazine, Ji Bang Lady, Dana Medaline, Palamagandri, Leta, Ti Song Duali Doi. Tai Pui Di, Bi Song Duabi. Lian Xiang, Si Wei Shani, Shen Yen Duda, Dong Gong Podri, Shani Keta Libi. Dana Kainam Yadi, Ta Umia Machiro Ba. Akuti. Siwe shan, nao ma ko tango za la ya le dwa le zi la ya. Pian loa li. Tino diyao te mo phu bia, nao ma le lu ri miya zi ba di de. Padu miya ma le, padu siya ma le. Suye yo ne, chio lu shan nu song dwe. Shan yu me ne, chio nu song dwe, nao bi zao siya ne apu ta tai po bia. Siwe shan di, tu zi ga za la ya to ga, si ta ta ya ya toa yi. Suye yo ne, chio lu shan nu sen bie ne di bing. Xian Yu Mei ne, Qiu Ong Lu xian bie ne di gu zui ya le zhe wan da bi di phit twa mi yi. Si Wei Xian di, le te ma bu qi lan gu, zhong nan a pu u du a lai yi, zhong nan a pu u, si du yin a pu u, ta ma ro yu yi chan ne, ba bu bian ya xin, zhu qian yong lu a lang di wan da bi di phit ne cha yi. Tu ru di, Si Wei Xian gu a ba di a qi zhu cha yi. Di a lan gu, a gu du le te gu a lai bi, bi ro, a gu ru ni yao, tain lo ga ye tre bi ro, pi bi ne du, yi zhen ne yu a li ma, tuan ni cha mi no.
เช่นยังดีเช่นสนุ่มเพื่อการเงินเปล่าเลยทุนาซีเวชันดีตัวอีเอพีเลี้ยงช้างกูจะเป็นเช่นยังกูจะเป็นเต้นเจ้าสาวสาวกันเลยไปจ้องเอาตัวเส้นตัวลีรออีตัวอีน้ำมาเปล่าลีเนื้อดูอพยพลีเอากาเลยเปลี่ยนเช่นเนื้อสาวไล่ป่าตัวสาวลีรออีอันเลี้ยงกูอามาดีเจ้าอย่างอีทุนเนื้อดูมาเตรียมหมูตีเลยเตรียมตีเต็มสาวกูเจ้าอย่างตีตาดี ประเทศมีอากาศหนาวเย็นกี่อย่างเลยแต่ไม่ดูสลันลีตบอกกันหรอในยามเมื่อยาวตัวอีลูกว่าเช้าสุดเลยแต่ไม่ดูสลันลีว่าเช่นอารมณ์กันเลยใจในแต่เมื่อหรือยังจีบาร์เช่นสลับไปเลยจะมาเรียกเช่นในการเลยเท่าไหร่ไปเอาเมื่อแต่ไม่ดูสลันลีกูน่าเซ็นไปบุประเทศจีกูไปขอไล่บาร์เช่นเช่นกันอย่างเลยประเทศดูดีอ่ะจริงๆได้จะมาเปลี่ยนชื่อเนี่ยในยามดูดีกูไปใส่ในจ้า